ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေဩဘရာခြံနေကနေပရိသတ်များအားလုံးကိုကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာဒွိဆက်ကရေးသားထားတဲ့နေမောင်ပါဝင်သောအကျန်စီဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားတော့မှာပဲဖြစ်ပါရစေရှင်။မြန်မာနိုင်ငံမှာလူသိများထင်ရှားတဲ့မြို့ကြီးတွေထဲမှာရန်ကုန်မြို့ကထိတ်ဆုံးမှပါဝင်တဲ့မြို့ဖြစ်
ရှိတဲ့ကောင်းစင်တော်ကြီးရှိလာကတထောင်ကြောင့်ခေကာလာအဆက်ဆက်စီကားခဲ့တဲ့မြို့တော်တစ်ခုဖြစ်ခဲ့လေတယ်။အခုမြန်မာကဲချိန်မှာရန်ကုန်မြို့ကကျပ်ပြံမကျစီကားလာပေမဲ့လေရှေးခါကတော့အဲလောက်ကျဲဝင်ခြင်းမရှိသလိုစီကားကြံလည်းမရှိသေးဘူး။ရန်ကုန်မြို့ကအလောင်းမဲတရားကြီးကတောင်ခုနရာ50နှစ်တောင်ခုနရာ60မှာစတင်တည်ထောင်ခဲ့တယ်။ 沙县亚族沙白马，阳光庙路阿弥陀堂西里的，水利公司一路西来走，这公路靠转街的设备，麦庄尼马对呀的，斜卡个，阿库阳光庙地西的尼亚的外马，张公张丹，德庄琼，伊南公镇的伊爱瑞达西边的，阳光庙西的一马，张公阿龙堡的，阿亚地达撇的，水利公司一路去地查的，等够着阿公诺阿爸问。 高毛的呀，是的，露宿的。阿里高毛机构，高毛古色古工个，文言查理的。老板，庙边地头那一卡，阿里高阿弥瑞个衰表边，庙内阿弥，小个阿弥瑞包包开间撇边的。阿里高阿弥瑞个衰表边，买的那买瑞的嘛，沙巴机构，梅阳个，印尼个，啥阿瑞个天下个里的。阿老们的呀，这个，多种印尼，高金，印尼阿瑞个高传，先来这边呢。 他可能也按照我们梅拉那样到家里嘛，中央这个表，上面没有人家的，你有在没有人得过，这场给呗。这个没有啥员工了，靠转身给你的。谁看没有一间我嘛，真正面大撇的，要不嘛，苏里边啊，张爸嘛，员工面，阿谁爸嘛，工地那里单票难找，阿哪爸嘛，阿哥难到在老提的，阿在我心里的。谁看个员工没有地查的你呀嘛，谁不来玩呀那边？ 苏里边地查的那丫头外妈的高面心里的，俺的厂里个屁股呀嘛，找东那个开门，这他屁股又给家了着，老板，哎，你呀嘛是来一块个，找着他一块一片，靠转个真撇的，谁看个员工没有俺老板，俺哥拉大了是来那样俺尼妈，第一一张张是来厂是来，俺媳妇亏了，俺哥不免穿了俺尼妈，不着厂厂是来，俺的厂嘛不从厂厂来三年里的，厂是俺那三里个没了嘛，俺尼也别干着。 Lord and Haska, Yamanang Yango City Nya Tai Kai Kera Jau, Yamane British Aro, Patama Sipwe Phe Bwa Gya Re. Tao Shia Nasa Chakune Fevwai Lama Chau Sore, Randabo Sa Jau Aya, Aata Mani Bura, Rakhane, Tanina Inere, British Aro La Ago Chayao Dwa Gya Re. Ani Matagyan Tao Shia Nasa Ligune Mela Satya Ni Ma. Yango Myo Ga, Ingele Do La Ago Chayao Khe Lire, British Aro Ga Yango Myo Go Yare Ka, 本来古代毛人文创多难呀，你呀搞哪着？苗片片，表面地长个里的，像个苗个应该来最顶白边呢。像个苗个少种要拉多的嘛，个拉路苗人呢，只要路苗人撇家里的。阿哥阿哥，只要单路靠家里，拉到来呢，公司人来阿家，学的个不要来文正的外嘛，谁靠个的个，只要路苗人阿娘手内谈个家里你呀撇的，够忙去个。哎，你阿哥这个里一路靠我个家里。 谁家哎，你妈你家的只有六苗的吗？浦江哎，你是呢？关照哎，你住的偏家的？哎，六口我家的吗？提到个你妈六苗六个，只有六苗六你的浦江内关照比你大瑞，我啥时间帮我这边靠家间撇的？只有六苗的呀，约定毛人呢？香港苗个要开家间撇的，要啥个？这个里也，一个拉单了都外嘛，苏子你谈开家间撇里的。 英格兰密码不他妈是不会背，唐诗啊那些查困的嘛，香港庙个要死个嘞，皮皮下单嘛，中国佛爷嘛这样，俺的亲阿伯英格兰是看过江苏表叟哪家的，只有六苗人，谁敢对外嘛追个亚人路，跑偏查人，俺的亲阿哥拉六苗人嘛，谁敢吃的人，俺可学帮他拦路考的拦的，苏里不问这对外嘛，俺阿爸你他一个家里的，俺的亲阿香港庙嘛，哥拉六苗人追个俺阿爸是背，你呀俺阿爸嘛你家背没？ 只有六苗人家咯，俺的拉大人在外面呗，叔叔、伟伟、你谈给家里，现在帮苗子个里个只有六苗人家，啊，其他你谈给家里拉大人在外面，啊，够亲戚，都有不明白的，你也蛮便宜着的。
ยังก็มีมาเสียใจจากบ่าวเขยที่เอาตัวใจตะคุชีเลยอันนี้ตัวใจมาอ่ะคือบ่าวเจ้าเสียนี่เสียแค่ได้เจอออฟเดอะฮอลลีทรานเนอร์ที่เครียดพยายามจังก์สาวท้าเรียนยามเป็นเพื่อนเสียข้าก็เอ็นยามาเครียดพยายามจังมาสีเดียวเดียวตัวใจน่าเสียทางกูยังนั่งเซ็นทางกูเนี่ยมาใจมีกูลงนี่คืออุกาลากะไอ้เจ้าสกอตเซลล์คอบีอ่ะคือบ่าวเจ้าอังสันเซลล์คอเร่เสียเป็นมาบ่าวเต็มเป็น ทางกูยังนั่งเซ็นทางกูเนี่ยน่าไปยามาสกอตเซอ่ะคือบ่าวเจ้าอังสันเซลล์คอเร่เสียเป็นมาบ่าวเต็มเป็นทางกูยังนั่งเซ็นทางกูเนี่ยน่าไปยามาสกอตเซอ่ะคือบ่าวเจ้าอังสันเซก็สาดเต็มที่เศร้าแค่จะเจ็บเพียบไปเลยเช็คเหงาอะไรสิที่เศร้าท่าเรียนยามาเยอะเสียงพี่อะไรเยอะเสียงในสิ่งอะไรอะไรเนี่ยมาเอลิฟันส์ต้องเยอะเสียงอินพาราฟาร์ซิกาเซย์อยู่ในซินิมาดีเพรสเยอะเสียงอยู่ในสิ่งอะไรเลยอะไรเยอะเสียงในบอลอะไรกันยันในใบลีน่าอีเ
ชิลกอบพยาเลนุสงยาเลนซงเลนกว่ามาชีบีเดียวลุมิโรอันยาจูเนทายเนตักเลียเนเลมาเวลาบีอันเดียวเต็งใจมาปัตมาจงเต็งใจจงเพียจาวันยูเล่ากันยาดูมาอุกันดีสุเรลูเป็นเพียเลยเดอุกันดีมาอัตงาใจจ่อยเหยื่อกันชีเดเดียวลุมิโรเดียวเพียเดตัวภาษาอียาชาวนาจงเต็งใจจงเล่าเนตุเพียเป็นเมเลยเดียวภาษาสกาเนมาภาษาสกาเนอิงเล่ภาษาสกาโกจวนเจนจวบเยาโซนายดูเพียเด อุกันดีก็เต็งใจเจ้าตัวอุปยเป็นไหมอาชาเต็งใจเจ้าเนี่ยเราสู้ชาเนี่ยตัวจะอุ้มเราเข้าไปอาชาตัวเดินหนีมาจ้าวันยูเนชาเนี่ยตัวบ้ายาจารีมาจี้อยู่เนี่ยตีจารีปงตระหนี่ชาจารีเดอุกันดีก็เอ๋ยลมเข้าไปอาตาผิวผิววาวาพายพายเนี่ยเห็นสิเอ็งยูเนี่ยบ้ามีปวบวากูวุ้นเส้นชาเลยอันเอ็งเงี้ยผิวสาบยูเนี่ยมีพี่เจสเป็นกูขัดจุดจุดเนี่ยทับไปยามมาเอาไว้จะเลิกกูจะชาเลยเดตัวจี้ตัวบ้ายาจารีเนี่ยมาจูเว่ว่าทางเ
ตัวเจ้าวิญญาณเช่าในเดตตัวมาลูกตัวมารีก็ขอทารีเดอาลามเปลี่ยนตัวกันเดียวมาตาเลสวยตัวกันเนียข้างด้านล่างเปลี่ยนตัวกันเนียเนี่ยอาชาช่วยเปลี่ยนตัวเอ้ยลูกเรามาเอากูเปลี่ยนยังเป็นยังเปลี่ยนตัวเรียบเฉยเอ้ยลูกมีตัวยาวสีเดข้างล่างตัวเอากูเปลี่ยนตัวเรียกาเดียร์จะมาไม่ได้จ้าเป้เอาลูกสีเดเฉยมาตัวนี้เรียนยังกันเลยลายยาวจ้าเจ็บเฉยอาชาตัวเรียกาโรเดียร์จะมาเป็นนี่จ้าเลย อุกันเดียร์เราเต็งใจเนี่ยมันนี่มาเว่ยมาเอ็งจะลงเนี่ยนี่เลยเดอะไรเต็งใจมาเดียวเต็งใจพี่ได้จ้าอันนี้อาเปียโนเดียวลืมอยู่เลยตาลายอย่างมีอย่างนั้นจะโจจ่าเลยเดอะโจจ่าไหนตัวเรียกเราเอากูเรียกตัวมีแต่โจจ่าไปไหมอะโจงวยเจมันจะไหนตัวเรียกเราข้างจะลาไหนไปมีเจมจูบีมีอย่างนั้นจ่าเลยเดอะไรเขี้ยเชิงอาเยี่ยงก็มีอย่างนั้นเนี่ยไม่เนียร์เลยมาตัวแต่ตัวมีอย่างนี้ใช่จ่าเลยเดอะไรตัวแต่เนี่ยมีมาลืมอยู่เราเต็งใจมี
ก็ไม่รู้ว่าจะเป็นยังไงก็มาอยู่สาเหตุนี้อะไรมาไม่รู้สิ่งที่ผมอยากกวาดจุดพิจารณ์เลยไม่ยังคงอินสัยไม่กล้าดูสาเหตุนี้อะไรมาไม่รู้สิ่งที่ผมอยากกวาดจุดมาแต่อันนี้ไม่ใช่เลยอะไรเช่นกันไม่รู้เรื่องอะไรมาอันนี้อาเปียนที่อยู่ในกลาริกาตาเลวจีอุทาจารีเนี่ยมาลืมอยู่ในการรอสิ่งที่ผมอยากกวาดจุดมาแต่อันนี้ไม่ใช่เลยอะไรเช่นกันเนี่ยมาลืมอยู่ในตีเมียวเนี่ยเนี่ยมาจำไว้ตีนายเนี่ยจะโน้ตีนายโน้ตสิจารี ไอ้ที่เชิงก็ยังมาลืมอยู่ในตีเมียวเนี่ยเนี่ยมาจำไว้ตีนายเนี่ยจะโน้ตีนายโน้ตสิจารีไอ้ช่วงนี้อะไรมาเลยตีตีตั้งแต่มหัศจรรย์ไปไม่เต้นตลกเมียวเนี่ยจารีตีนายเงี้ยกันเลยสิจารีไอ้ช่วงนี้อะไรมาก็ยังกวาดจุ่มมาเป็นตัวแต่มีจันทร์ยาจ่าทับไปไอ้เรื่องนี้น่ารู้ว่าการดูเรื่องตีสองยี่นี่นี่น่าเป็นตัวยาวเมียวเนี่ยจารีเลยอุกันที่อะไรจะเอาตีนายมาลายาวเมียวเนี่ยดูเรื่องตัวเต้นจอยเขาจีนวันนี้ตั้งมาจารีเลยไอ
老早你来了着，这一个，这两边哪样没有难度没设备？这看的呀，这把龙的路嘛，这龙要么拉皮？哎，路阿杜把你的也追嘛，不搞完我大爷，不搞完我大爷，不搞讨厌他，哎路嘛好把个，这有这么六万说不能查的平安的我大爷，平时来时的，哎路阿杜把你的也追嘛，随便来追个哪哪怕人，你牛你的嘞，阿哥这老六的找你家嘛也搞你家的。 这把家里嘛，这老幺没来着，没来啦，也没酒，我也不在问我的幺个米。哎，老年女的，看到那表老多，这又来他妈人生啊，表嘞。谁呀嘞？他们家把山拿卖了，而且老年家在看到老那片有那一大奥米哦，那边可能在靠来，没大幺了嘛不？哎，好大呗，妹妹记录来着人生啊。哎，老表来呀，人生啊，阿爹表老查的看到老个，那片有的厂内一大奥米，那边可能在靠来里嘞。
ยันนี่ว่าเชียงยาวเด็กค่ะเลี้ยบเชียบียาวดีอะตีสองตัวเลยแล้วเราลองยาวหลายเลยค่ะอู้กันดีเลยเส้นพี่ตัวจ่าลีเลยแต่นี่มาเรายาวอู้ว่าเชียงมาอู้กันดีนี่เลยเองก็ตีนยังจะเลือดมาตีเอาอ่ะมัวร์ก็ยาวหลายไปเปล่าเลยใช่ใช่ยังให้เชียงมือจ่ามาไปยันลุนยาวเลยไม่ติวจนเราตีนยังเนี่ยมาไม่เจอหน้าดูนี่เลยเฮ้ประตูเรือเล็กกว่าจนเราเลยไม่ติวนี่จะมาตีนยังเอาลุนเนี่ยตัดสายเนี่ยตีนยังมาหกละ จะน่ารู้เลยไม่ดีอยู่นี่จะมาดีเดียวเราเนี่ยตัดสายเนี่ยตีนยังมาหกละจะช้ารู้เรียดีโลซิ่งแม่กันมาไม่จริงดูเรื่องรู้ยามอะไรล่ะไม่รู้อ่ะตอนไม่เปล่าเจ้าละอันนี้จะกาจ่าเลยก็อู้กันดีมั้งยังสอนตัวตาพี่ตัวลีดีรู้บ่าวว่าลูกว่าทางเอาตัดตาลาบียังสาบีกวนที่เจ้ากังกังมาตีจ่าตีลงในจุดเลยเอ็งหาอายุไม่จิ๋วตัวลูกเรียกูแต่ไปตีนยังเนี่ยมาลามอยู่ไทย เสียอายุจะนอนรู้อารมณ์อ่ะมือเปล่ากงจ่าเลยไหมจีโร่มาพี่ไหมลาบอยู่ถูกมั้งตีนยังจะเลิกแต่มาจะอู้พี่ไปตู้นั่นไหมมาสังฆาสูตรพี่เจเอ้ยไม่เปล่าเลยเข้าด่าไว้กว่าล่ะตัวจีจ้าเอ้ยลูกอยู่มีสังฆาเนี่ยจะตีนยังเสียก็ตัวเลยเด้อเฉยมั้งยังอู้บ้างเฉยพี่ไปไหมแล้วยังไม่เสียจ้าเอามาเยี่ยมพ่อหนิเด้อแล้วมาเป็นมาทวนทารีมียาชูการอ้ายเนี่ยก็จะสนใจยังหนิอาเจ้าด้าอาจารย์เด็กมีนายเจมพี่เจ เดี๋ยวยังก็ยาวเด็กค่ะช้าสาวนี่ก็ว่าขอบีเจ้าจ้าสาเร่เล่นอะไรก็อยู่บีสังขารเปลี่ยนเนี่ยก็ตัวจ้าลีเดเป็นยามาเลยสังขารหัวช้ามาหัวหน้ามาตอนนี้ยามาไม่อยู่ทะเลมีบุญน้ำมาจูนี่จ้าละตัวเปลี่ยนไปก่อนแล้วจีจ้าเลยพามาไม่จูยาละเจ้าสวยสวาพี่ตัวจ้าเลยสังขารเปลี่ยนเนี่ยอยู่จ้าเจ้าตัวนี่ต้องมาสู้ทะเลคุยได้กับเจ้าจะมีมาเป็นมาจูยาบีเป็นมาเลยกว่าสู้ๆรอที่นี่ยามาไอ้ลุนยามีเจ้าจูนี่
哎，你啊，这外国没爱女呢？谁在这来两下回家里面嘞？你这么说他呢？都说他的哎呀，说了，这转转面没对家呀呗。俺俩叫三卡哥，往往别表家里的。他讲哎呀，没必要，听俺们也别表里也骗妈吧。他妈妈好样的，等伢伢第一朝大别骗妈不？伢五班一路拿路一大笔生意，伢们俩熬没的。啊，可他讲闹下路，谁人别别路，往往别表家里的。 我管的呀嘞，没好本领拉表也把我们拉手臂，三卡哥，谁说这毛你了嘞？三卡面那么了，说说阿呗，都面是你对家面那样嘞，你见住的嘛你要不要多比嘞？比如表的路，等下敲打面皮里面拉路，是为着我追你的嘞。大伟妹，那着你娘妈了，三卡的要，偷偷三三，对上大里了嘞，等下找你的嘞，上我妈妈，他也你他呢，他不叫你见皮的，对俺两个，那着你们的嘛。 啊，差了的嘛，瑞个对家见撇的，三卡也对手忙忙，就是要搞那帮门子的呢，对手你见撇撇的。三卡的要对手忙忙，有的要对手抓起没有撇渣子，我这样心里一在，我管这个，碰你两个这个张家压力的，俺的钱啊，那么多年没把握，俺老板对他的苦劳苦，俺老板也做奥米拉的给我，西门奥巧里的，都要了奥对嘛，俺木来也做奥对，姐姐姐。 沙布林路口的野站呢？啊，差不来追个，啊，深深西门欧桥站里的，过了你去个不来快快几步嘛？欧巴站面撇的，不来移民局了奥嘛？单叶面积瑞西的，单叶面积瑞了奥嘛？可以啊，亚洲的问的西的，哎，了奥嘛？内是野问到西的，哎，了奥嘛？大白，他那奥，亚洲的奥，啊，木来亚洲的奥，这是野站子，沙布林路口的，啊，木瑞个来人送上亚的野站转的，不来转西里的。 木来亚的野在追过，阿里克个沙布林路大考察的，把张安路考察的来算了，白木苗木说，你阿里个都罗巴亚来着，沙布林路考察真撇的，现在的卡里嘛，阿查阿米瑞个巴地撇些，马巴地撇些，沙布林阿罗，马巴马撇巴阿来着，阿木来野在追个，阿木来野在追个，沙布林的电闸考察真撇的，阿里请阿布来追啊，都罗送上不好头大着，阿木的口包包的卡。 德林山的站内啥场的吗？俺这都问一大泡票站的，把这二楼一大泡票站外头来算了。俺们包了张比北京看下来德林的嘴巴个，那路路么就让我这部一转，医院的六十五米，俺们阿比都那个，都罗包张勇有得些路嘞。医院站内二楼这都问一大泡票站进去里嘞，俺的亲家德林山嘛一大泡票包那个，把好多大票全部一转泡票飞来把人。
ยาสูบยาวหนอกาสีเย็นเนี่ยยาสูบมูอุ้ยเสียงดูดียายาสูบเอามองดูสันไปเนี่ยจิมินาเอียชอบยีเต็งชาวมุนนโมเอ็งเอาเท้าเสียเท้าเสียตะคุยยาปูเรียดานยาวมีบีสีอะไรเจ้าขโมยแค่ต้องยาเสียยาปะพี่สีดำมึงไม่ต้องจะลีจะเสบีลุงมึงไม่มียาอันเอาด้านยาสูบเอามีลาตะเคียนไปเนี่ยอ่ะก็นั่นแหละเนี่ยเชื่อมองกุยอุโบอดีนคู่กันมูแค่ต้องยาลีจะงาอายาดูดียาวมียาต่อเลย เดี๋ยวลูกอาจจะอยากกบยันเอาเลยเนี่ยเราเชื่อมูนะมูเท่าเสียเท่าเสียตะคุยยาลูกเท่ายังมีวิสัยอะไรเจ้าอ่ะก็นั่นแหละตรงเดี๋ยวเดี๋ยวแล้วมันเราก็จะมูเอ็งอ่ะเท่าเสียเท่าเสียคนนี้คุยยาลูกนี่ยังมีวิสัยอะไรดีโคมูนะมูอ่ะแค่ต้องอยากคนนั้นสักคนเนี่ยต้องอยากเสียยาปะพี่สีพูดแต่ต้องไปเนี่ยเท่ายังอาจจะต้องไปมาลูกเดียวมีสิ่งอะไรเจ้าเท่ายังอาจจะมาลูกมันมีไม่มียาเราเชื่อมูนะมูลูกเลี้ยงมีวิสัยอะไรดี อ่ะก่อนหน้ามาต่อจักรเลยเปเปเรงเงยเงียบเชียวอ่ะแค่ต้องอยากเสียสละเลยอ่ะพี่สีดำมูจะเจ้าเปเช่าไปแล้วก็งบจะยาลูกเดียวมีเวสีอะไรดีน่าจีบอ่ะพี่มูลูกมีสุยมูอ่ะแค่ต้องอยากนั่งสังงานเนี่ยเดียร์ลิซ่าก็อยากเช่ายาวมาสีเงี้ยใช่ไงยาวมาสีอะไรดีอ่ะก่อนหน้ามาเลยเจ้าจะจ้าเอาจะจ้าน่าเชื่อมูเนี่ยเรื่องเลี้ยงมูอ่ะแค่เลี้ยงอ่ะอยากลูกเชื่อมาสีอะไรดี เดียวมาสี่ยี่สิบอ่ะก่อนหน้ามาเช้ามีเดียวกันนอกจากนี้น้าเชื่อมูนักกูรู้ต้องยังมีวิสัยอะไรเจ้าอ่ะก่อนหน้ามาคนนี้มีอะไรจะอยากขโมยขอบยี่สิบยามูเนี่ยเล็กขโมยอ่ะแค่ต้องยังเสียเนี่ยเลี้ยงจะเสียใจอย่าพูดจังเวลีจะต้องจะรู้มั้ยงาจะเสียไปเนี่ยน่าเสียงาจะรู้เดียวมีวิจะยับยันตัวนั่นเจ้าน่าเสียงาจะมาลูนี่ยังมีเวลาเจ้า อาตาวสาวอุบลีจุลโมลูนี่ยังมีเวสีอะไรเจ้าปวดท้องที่นอนนั่งเช้ามูลูนี่ยังมีเวสีอะไรเจ้าจุดที่อาอยากจะเอามาพูดกันไปเนี่ยปัจจุบันเราอยากนั่งเช้ามูโคมูนั่งมูอาตาวสาวอุบลีลุงจุลโมปัจจุบันมูมาลูนี่ยังมีเวสีอะไรเจ้าจุดที่อาโคมูนั่งมูมาป้าพี่สีชื่อสันนั่นเจ้าเนี่ยนั่นจะลีเบย์ชื่อสันนั่นจะมาลูมามีนั่นจะลีเบย์มาลูนี่ยังมีเวสีอะไรเจ้าจุดที่อามาลูนี่ยังมีเวสีอะไรเจ้าไอ้ลูกอยากจะเอาหนูกับสีเดียดมีอะไรกู แต่เรื่องสมาธิอะไรตัวมีแต่มีลูกก็อยากจะให้เจ้าเนี่ยสั่งสายแต่มีมือก็มาพิวจาวเจ้าอย่างมีการสั่งสัญญาชีวิตเราเจ้าอันนี้มูอุ้ยสิ่งก็ไปปุ่นเลยตัวที่อยากจะเอาเงินเท่าตัวมีตะเคียนก็เจ้าซูมอยากจะเจ้ามาดีเท่านี้ต้องใช้เลี้ยงตัวเองเจ้าหน้าสั่งตัวเองเท่าเสียคนนั้นสั่งก็เอาตัวบาลังอายะสั่นนี่ยามาแต่นอนเสียแต่เรื่องสมาสบีจะแค่ตอนนี้ได้พบยาท่าลีเลยสิจูคิดกันแล้วไม่รู้กันเจ้ามา พงศ์นิลังก์เดินลงข้อมือหน้าจารีเดพงศ์นิลังก์เดินมาเสียผิวอย่างเต่าทารีเอาแขนจะท่าทายปอมาชี้หน้าจีว่าเต่าทารีแต่ตอนนี้พี่เราทารีแต่ท่าจะท่าอะไรเจ้าใต้แขนจะท่าเอ็นลูกข้อสูงนั้นเนี่ยเส้นเวปารีอาสาหอมเพลิดเลยนาวไปยาวเจ้าขามาแล้วไม่รอแล้วที่ก็ช่วยพี่มีแล้วไม่รอแกเดินลงข้อวัวพี่เงยเจ็บเพียบเลยสังขารที่สองในตระหนี่ก็ติดยาจากอุกันดีกาพงศ์นิลังก์เดินก็ต่อยอดตระหนี่ไปแล้วเจ้า อันนี้ยาสูบเอาอุ้งแผ่นสาบเลี้ยงสุราเนี่ยไปเลยดูยาวลาบีลายยาวเสียใจเลยเสียงข้าตีสองนี่เดียร์นี่ยามาตีนี่ยาวเนี่ยนี่เดียร์สาวเนี่ยมาในยังก็มีเลี้ยนี่ทานเนี่ยตีสองนี่เจ็บเพียดเลยมาตีสองมีการเจ้ามาเผยเก่าเนี่ยยาววัตถุที่คู่กับจุ้ยมีเกียร์เฮนี่เนี่ยเราไม่เล่ามาเบียนมากกว่าสามเจ้าผิวทานนี่บีตัวยังไม่น่ากันเลยยูเบียเซียเพียนี่เลยตัวนี้มาเสียบอลเลยจูเลยแต่ตามมีเจ็ดตัวเชื่อใจกงตัวละเจ้าตัวรู้เรามีเงินต
Arabian, the dado she the town, eh? Nabinama, boya, nitan, and shinny day. Pinjasa, my detail that shinny. Sabin, she laga, any yarigo. Says it, the cojin says it as a chisho nigama, usa and piga, uga dinet at the yazanigo, cobby, megon and mini day. They do enemy abalo cordially. San Carlo covari. The tanname, she dilla. Joe Roddy named the cove de. Tua di malo da blau jabile. Don't nilo she rabbi. Dima venidilla. Midazuriao, tu mamma shiula. Tu midazuria, the lava gamma nijai lura bioda and javari. Tua ro di mabe ni miavari. The cardia mabe, who were gang of yamari. Tu ma yanu yazari shidilla. Dima robotune male said the melo jali or shime matemao. And is the garjareka yazwe o usampima, yazwa sabia labia pitwa hand shilide. Tua eget him a tete hale sabian labu or pientobi. Upon women or sabian late lay you lade. Arikika name jolare lame yad as a sabian lay nama. Then the English tralalide. Usampiga, sabian lego, the dami jego chibi, mini lade. Bima, pure.
嗯，等一下嘛，你也多把伢子的也过，留到他们家待养呢。都嘛，面前都得包住呗，是嘛不？好吧嘞，等一下呢，他们家来待呢，没打不着在太大的，不是那有嘛被伢嘛不？我管这个表来的。大成，都没得个，处处家家追着你那没有，是的啦。是吧嘞？明年伢等一下呢嘛，面前都你得留你也过，追来伢的路表吧嘞。叫做大吉了嘞，爸妈没追个伢包，俺的亲妈呗，啥不能睡那个，俺哪要来嘞？ 把人出家了，追给他嘞。爸妈没追给包是呀，都给我妈来等下，等下没事吧？这都也不买得来几下了。等下你妈只要点你了，等下炒开伢路，那炒路没有，那龙也断，那炒路没有，那龙对也对呀，没外皮麻吧？你都说了，别来外包瓜，我来老小在打打了不？都把伢子只要对了嘞，等下你妈没有来用事了不？看伢这家了，老庙家的家的车嘛也蛮好不？我管的耶。 哎，老表说呗，我上陪着过，边打仗里头嘞。等下让三卡对的木嘛，啊，差的从第二页不要搞账，对下来啦。咱们好，都把他对上眼睛没啦。弟弟家家偏没对眼睛没，我上陪着了不来追下了。都说爸妈没眼来面对大家，阿东刚才就在上面不生么巴拉账，阿木来个，弟弟们张出他来家里。只有等下一对嘛三卡对上大兵，老着三卡也老家里个，哎，老出家木没有个，等下让第二个对面眼边的的。 哎，人家家嘞，刚那边嘛，领养没洗个澡，人家一对嘛，忙没你的，人家外亲啊，叔叔娘娘等你抱出你的，小心让你洗脸的呀，不嘛嘞，阿哥干嘛？阿等你年年被撇的，这卡地人来嘛，不偏毛多嘞，毛多干啥等你老大长下来的，人家把钱要来的嘞，得是钱不拿的喽，阿毛住这家嘞，不不苗来的嘞，阿哥老钱有嘛，悄悄会讲嘞，等下一对嘛，得要在少年家子嘛，没讲完咯，我没事天嘛，对你嘞。 我妈妈，三看没洗完的老白嘛，等下让老狗喂养老干的都撇的，都话对象这都没好的喽，到底开头这屋来没好呗？啊，查老的那生意，等下让老干大大呗，我一样常常找他，我老内在撇边没来，俺老母应该讲，哎，等下你不得被送上几日卡，哎，你还多爱买那都这屋干咯，他的别人你那表里，老多了老婆婆，大妹妹，我管这些等下让恁妹子的，不论恁妹子哪里。 或者咯，等下让第二对大伯伯来，哎，老伯，等下敲得了嘞，找你的人穿的嘞。等下这边个有些垃圾在堆嘞，伢们有些在路边端，等下你嘛多拿你的妹妹肉堆在伢的路边家嘞。哎，路边伯伯来，俺母家咯，他差了老二了，没喊哪张。等下让老狗问老客的嘛，他不要交给这边。哎，这边准备了，处处家家没注意呗。大门去你家那洗的嘞，这个人家嘛，处处家家带上那边，俺妈都讲嘞，不瞒你家长。 谁天嘛是路上那骗你没钱骗的，都话上我爸爸妈，现在是没人在龙沟没车没车出来着。哎，你呀，对嘛？阿爹阿爹，你要压你的，都话没要阿妈他们，谁把那个得来比得来怕你的？阿妈喏，谁天嘛这个骗没了天的呀？着，谁真的你呢？谁那个得来比得来怕你钱骗的？阿你听嘛，有些用的系列不嘛？亏好单路阿单就找来呀啦着，烂起来呀！ 阿妈也准买些你的，慢慢的来，吃过两米样的的，俺那个闺女家长呆呆乖乖的，没米阿呗。我母讲，阿天那个今年才买呗，妹妹的来，你要多吗？阿老苗婆面前煮的那个两米样的，三看没得个，哎，老面乖苗个面煮个也呗，闹着你妈对上大爷那个咯。我母讲，俺也找那个没得啥呗。我母啊，到底给多只要多么好呗？没找着的咯，这些的也呢不得来，这真的看嘛没对着母的家长。 教育拉拉了么好呗？拉着没一年照顾，随便哎，你个大理的，没来么跟要这一卡嘛？这个老外卖几瑞碰他的，留你要着嘛？留对面不转，面前丢的喽。这院包边人家住算你个，对呀拉着，找他撇大理的。嘿，路嘞，哎呀，跑路么路嘞？哎，路没妹妹，这恐怕没表白，塞对面丢你家里的，这要个包边那表白，包边那这要个包边那包边，这的要个这院内丢的。 我母家找他撇来了着，都说你给我找大理的。嘿，路的，没你那么家伙了。俺俩爬楼里家了嘞。所以，俺当姐姐呢没来呀？你要是能俺面上你几瑞呢，偏就来几来家嘞。都说也讲不会讲的，面上几个面那一卡，到底讲哪里说的俺毛病？俺奶奶说人是问哪里的？哎，老几不也卡？都说你要讲，偏来大比面前对面中立家边的，俺没事的嘛。 第六年，八角地进我住你的来喽，地进那边那张，三米那边的，嘿，路瑞，他们要地面间八角住你家的。
ที่ดินยังเนี่ยมาเจ้าดูคุณมาอยู่แบบนี้เราไม่รู้มั้ยยาวขมิ้นเราไม่เข้าใจเลยเพราะเลยเจ้าจะไปพังไงยามีที่มีเจ้าบาลูพ่อจูนี่ได้เลยไอ้เราไม่ได้เข้ามาเยี่ยงดูเจ้าอย่าไล่จับไปยังเราไม่จีเนี่ยเนี่ยสั่งเราพยายามดูแลเจ้าอย่างนี้ไม่เอาไม่เอามาลูจูนี่ละเอ้าไม่เปลี่ยนไปงมัวนี่ก็ตัวกันลาจ้าเลยงมัวก็จะสั่งดูคุณต้องพยายามมัวจูนซาตีเลยทับไปไหมไอ้คนยิ้มยาไล่จับไปเราจะนี่มันได้ไปมาแล้วเต็มใจสั่งนี่เ
ตลอดเดือนมาเต็งยังสาวนี่เอาตัวมาเชื่อใจน้องเส้นสุดโลเดียวไปเดียวเต็งสองตัวเลยค่ะอุกันดีตามมาค่ะอะไรจุดเลยเล่าเล่าย่อยๆเพื่อลาจารีเดย์ปังวันจึงอะไรอะไรจะงอเส้นวันซาลาจารีไอ้ลูกเบย์ตื่นจากจานีซาซาวนี่กันเลยไอ้ตื่นงอปูซาเป๋พอบยาลาจารีเดย์เต็งยังไอ้จุดมาเต็งยังสาวนี่ทุ่งเส้นต่ออันนี้เชื่อกูมีชีวิตกูพยาลันเนี่ยมองกูมารีพยาลันอะคู่ปูจ้าอาศัยแรงดาวมาชีเดย์ เดี๋ยวเดี๋ยวดูมาเต็งใจสาวนี่เดี๋ยวไปเดี๋ยวเต็งสาวนี่เลยทุกสัปดาห์พี่อยากเรียกพี่บอกเลยสิว่าเจ้าอะไรเจ้ากูไปเลยเนี่ยมูลายสาวดาวดูยาตัวยาวเสียเสียไปไหมไม่รู้มีตัวมีบางเต็งสาวยาจริงกูรอมาตียาเต็งเจ้าอะไรลูกเบย์เดี๋ยวเต็งยังกูอะไรเดี๋ยวเต็งยังกูเอาช่องนี่เลยอุกันดีเอ็ปเปียวเปียจ้าอย่าปัทมาเต็งสาวเนี่ยสังฆาเตียเรียกมูมามาเต็งกันอ่ะมีจริงดูนี่เดี๋ยวดูไม่จริงเดี๋ยวดูแกอย่าบินอ่ะทุก
ดูยังนานาบ่าวอะไรมีอะไรเลยด้วยนะอาจารย์ไม่พอใจจ้าดีบีอะไรเอ็มพีเอ็มบอกอะไรไปเนี่ยมาอันนั้นได้ยังจะเอามิลาตะเคียนไปเนี่ยพี่ได้จ้าอะไรทุกเจ้าเนี่ยมูอันนี้จะเอาพี่มาบอกบ้างสิบอัตราเมื่อตะเคียนกูรักสังกูจะมาสั่งยาลีอาชีนีบ้างจ้าสูบีสีตาพอบีอาจารย์อาชูซ่าอาชูจานเนี่ยรีมาโรตีนยังจะมาเปล่าแล้วก็ตามยาเอ็นยังสูบีแล้วก็ตีนยังจะมาเจ้าเสียก้อนอันนี้สูบีแล้วก็อันนี้ไม่พอ ลูกเสวยสาวยีตาพบยาจารีเดียวดีดูเป็นพิเศษแต่เรื่องนี้จะเนี่ยจะให้ยืดก้าอาจารย์ว่ายีตาจะทำจ้าเดียวดีเนี่ยดูมาทุกๆเส้นเส้นลูกเต็นยาหมู่เรามาอาจารย์ว่าพิลาบีลูกยังก้าบ้าเสวยสาวลาจารีอะไรเถอะก็ละหาลาจารีนี่เลยที่เจ้าเรียนยาทว่าลาจารีรอเลยเฮ้ยนี่ลูกยังได้ก้าวเยี่ยมตัวจีมันได้จานี่อะคุณเดียวเต็นยาเนี่ยลูกเมย์เนี่ยทว่าลาบีลูกเราไล่ตานี่ลูกเบียวเลยนี่ลูกตัวนี่เยี่ยมเชียวเนี่ยเดียวเต็นยาเ
อะไรเช่นอาทิตย์เดียวเต็มใจในการลุ้มเมื่อจุดทว่าลาบีลุ้มยังอัจวะเสวยสาจัดเรียนกูพี่นี่รอดีแต่นี่มารอนี่มองนี่เองเชื่อกูมาตัวการที่ทุยลาลีเดนี่มองนี่มาช่วยเราใจยากกว่าอัจวะมาชีบีปองจีละยังกูทำเสียดีแล้วเนี่ยมาเวลาบีแต่เบียดเดียวกับที่เขาพูดไม่ได้ค่ะอาจจะง่ายใจจอดลุ้มจิตเอาเนี่ยอาจจะน่าใจจอดมีตัวมีตัวอุโรชันเอวันลาจารีเดมันอาจจะเป็นพี่ตาเจ้านี่มองมาเอ้ยอยากการนู้นก็สามีชีเดบี แล้วพี่ยี่ตาวยินแต่เรื่องสาพันธ์ลีเดสุดสุดสิ่งเอเดนี่เอาเยาว์ลาลาเจ้าเนี่ยก็ท้าพี่สิจูบีเจ้าเนี่ยทั้งเงี้ยไปยารีทั้งเจ้าแบบเนี้ยจะนอนไหนไม่นิมมองลูกเขาบารีจุยอาวันตาบารีเจ้าเนี่ยไม่เอาอุยาจูลูกเขาบารีตาเราเจ้าเอเดมีเข่งเข่งจีบ้านิมมองว่าเนี่ยทั้งเงี้ยไปบีเนี่ยเอาสลังก็แก้ขัดจีลาเจ้าอุยาจูมาอาตาพิวพิวไอ้ยามยิ่งเนี่ยก้าวจะเอาพิมันตีนายลีเด เข่งเข่งจีสุดเลยมีตัวมีการอ่ะอาตาพิวพิวมีลมมีกองกองเนี่ยแล้วป้าชอบมองเลยมีตัวมีตัวอุปยเจ้ามีอย่างนี้เป็นติดด่านนี่จะโน้บ้านยากุญย์ไปยังเล็กมั้ยเจ้าก็ซีนีมาที่เปรย์ยูชิโอไปใช่ไหมไอ้ยังไปใช่ตัวที่เสียที่เส้นไว้บิลล์นี่ยังปะซีนีมายูชิโอว่าที่เปรย์สุดเลยจุลมีตัวที่เดียวไปน้ำห้องละอะไรเช่นอ่ะซีนีมาที่เปรย์ยูชิโอว่าอากูบอกเจ้าเสียดีท่าเรื่องมีเนี่ยมาชีเลยแม่มาเลยเจ้าเลยจุลมีตัวอุบะเบ ที่เบอร์เรตเรียแต่ชาสีไว้เราจะมาหมดเจ้าก็ยิ่งเสียงลงเงาและรวยไปกว่าเราเนี่ยบ้างนี่มองว่าเขาเงียบไปเลยเด้อากูที่รอว่าจะรอตาปานี่เอาเยาว์ลาเรจีเย่เจ้ากูไม่ตีอาเดบีเจ้าคู่ลาลาเสียหกุญย์เจ้าเนี่ยรู้ปะเพราะว่าอุราจูเจ้าก็เจ้าหญิงและน้ามันนี่บารีแต่นี่เจ้าเย่เอโยรู้ตัวแท้ๆของกลายเป็นเยาว์ลาบารีเฮ้ยประตูอับปูอะไรจ้าเลยเจ้าเลยเอาไปตีเจนี่จ้าบารี ลิซ่ามาบีมีลาบูแล้วล่ะท่าเล่มาหูเปล่าคอนโดไลน์นั้นไม่บีมาเจ้าเนี่ยไม่เนี่ยตะกรอยืดท่าดีเลยคอนโดไลน์ลาบูบีเลยยูคอนโดไลน์ลาบูบีเลยลุยยูไลน์เลยลิซ่าสายว่ากันเลยเจ้าเองลิซ่าว่าเบ้ที่เอาเยอะก็เจ้าดูหน้ามีเลยพี่เจนพี่มาว่าท่าเธออันนี้เขาจะไล่อยู่ไปลุยลุยเลยเจ้าเองอยากเลิกตัวมาเร็วเชียงกงมีเทปพี่ชายกันเลยเจ้าท่าเธออุราจูมามาเต็มยันเดือดเลยแต่มันไม่เข้า
ยังยืนยันจะเชื่อดูเรื่องสิ่งละเจ้าก็สิว่าเรื่องนี้ดูสุดแล้วแต่เมื่อจุ่มหน้าเรื่องดูอะไรสิรับบ่เจ้าที่น่ารอดูแลเราด่าจอมเมียเดือดสุดเลยเลยเลยเช่าไปพิมพ์ไม่ใช่ไหมจอมเมียเดียบาลูด่าเลยตัวเราด่าได้หน่วยท่าท่าเลยเป็นยาวเลยเราเดี๋ยวจะน้องพามาหนีเลยจะน้องพามาคุณยิบยามเลยลูกนี่มองก็ทำไม่ได้ที่เกี่ยวสองสามปีสิจะน้าว่าไปอะไรสักการะจ้าวนี่มองก็จะเช่าเปล่าเลย ฉันว่าตู้เด็ดน่าเล่าใจจุดเดียวป่ะสงสารเดียวมาเข้าตลอดไปเลยปากกาเลยมาเข้าเปล่าที่เกี่ยวสามอยู่อ่ะไปเลยเนี่ยตั้งใจเนี่ยเกี่ยวสามอยู่เพียงนี้เลยหรอตู้รู้ว่าเจ้าจะไม่สวยพวกก็ไม่เทมาเลยไอ้หลบอยู่อะไรเจ้าค่ะนบีน้ามาทางนี้เลยเข่งเข่งจีก้ากูเปลี่ยนทางนบีเว้นเปล่าเลยที่รู้ว่าเสียเย่จะมาเปล่าเราจะใส่เราหน้าเท่าไหมป่ะจะมารู้ว่ามีมาเปล่าเจ้าจะเต็มใจเดี๋ยวที่อาเจ้าเหนียวเลยกางกางมาตีเดียวอะไ
大臣，本来准你们不得去哪里把玩的，把账呢？都让地给上了，地给撇下来了，路里没好不啦？慢慢的，怎么着？都让你们不得去吗？本来准你们不得呀的，不讲理了有啥米办的？俺俩讲，下次来一个你找哪吧？一个你找那给啥嘞？怎么着？哎，我看着来不都不来找来说了车？怎么偏偏也带个车条来给？一个你背着怎么的？看看这个，小叶悄悄拉把的了。 阿表说嘞，雷毛转钱都撇呀，雷毛妈妈年大昂撇多了的。高米哩，这车不比去年叔叔幺幺撇来呢，特别涨价些些嘛哩。这奶奶面了，过年白帮没？接着这嘛哩事业，这是个家大人的电话打喇叭呗。说呗，都嘛了个一转嘛等太远了还是嘞，雷啥个呢？这样两位帅哥这车哥臭呗，雷毛些些，说不还不够，真别哩嘞。阿爹爹年年白白来么呀呗，这张差个呗，弄啥卡？ 乌拉就拿看看这路变哪家里的，俺们那二里街上有个罗尼玛过来家里生文啥的，都说那地方没好事干么？哎，六六晚上家里街上没有少爷生文啥了着？来两三月别离时的，本来最少那住下来，尼玛讲过刚说的那家了着，哎，这边六晚上家里没几位包包来的卡，尼玛是干的？哎，过年个别有家下的，俺俩讲乌拉就罗尼要变哪来的？尼玛来为啥来的？ 都也没着，刚过过来忙个，谁敢不过生那个的嘞？哎，六三姐嘞，给啥的包包喇叭个？阿哥也没露地阿哥下铺也没撇的，阿差都没好背，都也没睡着，五万高没撇的，五万高嘛，阿等阿在找月干洗呗，阿打妞妞嘞，过冷过来都看到这五撇的，阿面的谁个拢不要肮脏他呗？偏将也是一年，旁边爸爸如果面无生的洗的，那边嘛，来二姐姐的拢来他呗。 是被完了张伟谁？这唱歌没赶上他的谁嘞？这卡的人都多了呀，也那是没人在弄过嘞，修多了谁嘞？我办刚刚给你毛巾、尿布来谁？来么着？老大都外码的，来来多哪里都撇着。来二姐嘛，虽然谁不没着呢，人来撇呀，别人好像嘛都不来撇谁来拆他的嘞。俺那边高丽找那一茬的，俺那龙上娘的菜肉过来不来呗？来二姐那边嘛，多吃他的嘞。 俺里头嘛，大里也巴里，都也一样来别撇着嘞。这里个谁家都外嘛，现在男女包大了那边，而且刚女伢里嘛，白天好来看好，这卡的呀，伢来家里看别来呢，晚上下着的，都老嘛六天年都是也撇不没。他们这楼啥个用么个？这卡的呀，婆婆下下面心里着的嘞。我问刚刚，这里刚大些是的多，老些是的老呗。以前要这卡给你些你嘛，没也查出来查的你也够大的嘞。 哎，你阿妈都没表弟的，高中一查出来的，抽查的嘞。谁卡？哎，你也查出来的，抽查的你阿妈。俺姐也没对，过来老的妈的，别的啥的，可拿些高中你阿妹撇的。给你这几高三生啊，你要你阿妈没得太太呢，伢老爸啊，老老咋的呀？俺老表娘呢，一查出来是伢个大咋的，这一这么一查的，都不话的嘛，啥了两边他们在，到这一查，一查一查的，一瞧了一包嘛。 你慢慢洗点，不晚了撇家的。其他软软嘛，一家的说不明，其他呢，一家也那么好呗。其他软上的哪里没有呗？都给我不上呗呗，一家也真撇的。我办公的二里家没撇的，其他软上我不上呗呗。啊，他路没洗的嘞，拽拽拽把我这边哦，偏娘上我，啊先撇开来着。别人讲你一那啷个，这啷个刚刚说，讲这啷个吃啷个说出来这一卡，俺老俩讲你一天要多呗，你吹龙江说，哎呀你的。 我办公嘛，哎，六七年没有那来多了那边没，没好么看，谁家洗头这乌撇的喽，难免前面来洗的。
อันนี้เช่นอ่ะเชียงงมีการนั่งเล่นด้วยมาอันนี้อาบเสียงอ่ะก็ล้าลุ่มไปด้วยตาจีโซนี่จ้าลีเดแต่นี่มาเราอุบะงงก็ลูซี่ก็เลยเล่ามาเราเสียงน้ำมาชีเดไอเช่ก็เนี่ยยังไม่จีเอามาเพียงแค่สั่งกูเขมีเบรดฮอนี่ลีเดลูดิอาโกเบรดฮอนี่เซอันนี้เงี้ยยังมูนี่หาชีเดก็ล้าลุ่มไปเนี่ยอันนี้ยังกูเจ้าลาลีเดขมย่าเบรดเป็นยาเปล่าจ้าลูเบรดฮอนี่อะไรโซบีมีเดไม่เอาเปล่าจ้าลูเลยอุบะงงก็เปลี่ยนมีลาเจ เจ้ากับปูน้าพากุญแจเปียบจ้ะก็ลากับเปียบเปียบเลยตัวเปียบเลยปูน้าพากุญสุรากะเสียจีเหม็นแตงขายปูน้าพากุญมะฮอบเอ้อันนี้เช่นอ่ะแล้วมันเราจะไว้มาจีโซเมมูนี่เดลูมาจะอุบเป็นเพื่อเจตัวแล้วมันเราเนี่ยมีเป้าเว้ยเชียงกงมิวเลนี่อ่ะจอมยามยาโกจีโซทารีก็ลาลูมาตัดเทมาสตีกันเนี่ยเปียอยู่เพื่อเจอันนี้เช่นอ่ะแล้วมันเราเสียกันจะไว้มาปูน้าพากุญในเมียเปียวลายอยู่ในบีเพ่เพ่ตรงเอาเจ้าอยู่ยาเลยเช่นในเพื่อเจ ปูน้าพากุญนี่เดี๋ยวละมาพัจจัยนั่นลูกคนนี้แสดงแล้วเนี่ยมาพัจจัยอุบะงงอ่ะรอปูน้าพากุญนี่ไม่ก็เปลี่ยนไปเลยแต่สักครั้งมันมาเจ้าบีเปียปูน้าพากุญเลยเปียเดี๋ยวเขาเลยปูน้าพากุญละแสดงเนี่ยปูน้าละขมย่าพาสกับพี่อะไรที่สกับเขาถ้าเจ้าดูเสียใจด้วยเสียสิ่งยังอยากเจ้าด้วยไม่สุดที่เย่ละแต่เราเลยเช่นชาวมันนี่บ้านเอกว่าง่าประตูมาเจ้าเดือดลุ่มเข้าเปล่าไม่อ่ะง่าเปียเดี๋ยวเขาเนี่ยไม่ยอมลุ่มไม่ยาละเข้าใจ
哎，罗表表，格拉罗曼尼亚个，谁嘛问他哩嘞？不都演技嘛嘞？照演技没？他片谁都比咱那片片家吧？格拉谁都比咱那片片家呀？我问俺阿爹查起嘞，没哪一万对嘛？对错但有撇嘞没？他们伢表你呀？没用，俺别人好给嘞，但是少嘛，别让我慢慢那么修，没用啦，就没用，没用喏，苦为了追别人嘛不过。 哎，罗表表叔叔那边，那边嘛，等查查的，我沿着过去呗。谁嘛查你的格拉太哥，想查哪里了嘞？该瓜都查没到的格拉嘛，哪个来查多里了嘞？哎，罗撇查呢，在格拉地方嘛，秘密跑过呗，一个人嘛被哪里了呗？哎，你阿个呢，特别多里了嘞？看那查的卡，哎，你阿个罗面歪昂来呀？我问阿个呢，罗欧查的嘛，要哪边？票多里了嘞？那不怪被保险单来查你的格拉嘎罗，你阿个呢，没查哪里了呗？ 阿丹家里卡，哎，你阿哥，路买二十的要拉家里卡，我问阿哥啥那面被没追家里了呗？我问阿哥，哎，路路没有被撇的，昨天阿哥把手机没撇开，才阿阳哥没有嘛，阿阳总你都瑞嘛，格拉路没有被撇的，只要路没有的，谁来说被没？两面罗拉达，但是都外嘛达，阿阳总你家里的，格拉路没有的卡罗，阳哥没有来都外嘛，阿阳阿爹你家里的。 车中拦车水，过里头的路马啥比，西瓜一路安瑞呢，谁就来提条破来的，路安瑞提，路干家的，你妈路苗瑞阿罗，谁叫不从当十三，一路见面来干嘛哟？啥嘞？阿里青阿西家木木西的嘞，苗生一帮也怪嘴巴的，阿你苗家的，哎，路长阿，阿路不嘛跟人路苗苗比，三家不嘛，三路苗路西家比罗，你妈路苗几对的你的尼阿妈，见面来也怪这苦来打西的嘞。 阿里青啊，阳光苗叶恰恰长得西瓜叶龙眼一张面面个，格拉达提瑞个苏木臭干他家里的，格拉路苗西瓜叶龙眼些瑞个，都龙眼瑞个，阿查都瑞个，文样阿闹些么比那查些不？阿里青啊，格拉路买最每个家里，阿里去一青啊，阿嫂嫂包包开的，格拉路买麦子看麦撇的，麦子看嘛，路买不会看哪边没，但买些内家里路买着么好比。 前大嘴巴比单文刚呢，格拉路买着二撇的，都话帮的十三亿刚都撇大着，本来老干嘛，本来面积提包腰都撇的，麦子看看，斯蒂布拉达哥们呢，啥都比，十八样外路比，十八带有包上呢，随便转呢，随便毛里摆上一套都，干嘛有嘛事的，麦子自己个摆上都，今面来把嘛，自己两路随便靠我压的，苏瑞这边啥自己的，苏西亚摆来撇的。 麦子看看，伢别拉的都也是西瓜叶龙眼那个高贵伢子不？格拉路买伢别没查给的，阿拉就主要个把什么账给个？格拉路买开的开个，麦子看看啥点土壤给的路苏南边的？阿里路买追了嘞，麦子看路买追了呗，靠我咋样？麦子看也那没嘛嘞，先搞着苗了，没得东西的老撇皮，都那不等你的路买追嘛嘞？麦子看也脑壳心里那张，阿先话讲家里的，都如果是南部为啥？ 毛巾温度呗，没洗得了撇开的嘞。西瓜叶长得尖，凹翘都路人咋路呢？旁边是生意钢筋，背杆木也要紧。路买最八位，
แต่เบื้องบนช่วยยังได้ไม่ยากหรอกแต่แค่จะเข้ากับมาสติกันยังไม่มาไปยังกันเจ้าหน้าไม่รู้บีรู้ที่มีเจ้าจ้าแก่ลีเดมาสติกันยังยามาสเกมเอาทอลีแล้วเชื่อคู่ผู้สมบัติแล้วมาเพื่อเดนับไปมูลาแล้วมีไม่เหม็นตัวบีมาสติกันรู้เพียงเล็กขวบจ้าเลยทีเอเชียว่ากางเกงลีเดมาสติกันยังไปหน้ามาสเปลแล้วคู่ผู้เอาจ้าแล้วมาเต็งจีเซทีตัวยังไปหน้าเพื่อลีเด ทวีเมลีอาชาเนี่ยมีมาชีเดลูกไม่เบื่อการท้าทายตุริกาเลยมาสติกันเนี่ยอาศัยตัวพี่เราท้าทายเลยไอ้ลูกมาหาไม่พี่ท้าทายเจ้าตัวจีโซนี่เดเนี่ยมีอะไรมาอามูจิงเอรีปอบเอาท้าเจ้าไปเลยตัวเนี่ยพี่จะน่าพี่เชื่อใจเลยค่ะมาสติกันเนี่ยกูนี่ก็อยู่ใจอะไรตัวเชื่อไม่เองไปลูกอามูเกี่ยวมาสอนเรื่องกูพี่สิน่าจะไปเลยมาสติกันเนี่ยไม่เชื่อมันเอามาปอบเอาแค่เลยลูกไม่เอาสุริมา ถ้าจานะอากูสัตว์ละมาปูน้าปากงเชียงอุ้งเชียงใบมากระลาตะเทียมมาซาปูจะทำงั้มูซาลาเรียพี่จ่าลีเดไอ้ลูกไม่จุดเดียมาปูน้าปากงมาเนี่ยมาลืมอยู่ลูกไม่จะอุ้งพี่ไปไหมมาสติกันเนี่ยไปอยู่ลูกบีลูกไม่เบื่อแค่หาละเจ้ากระลาลูกไม่จุดเนี่ยมาเกี่ยงมาเกี่ยงจังพี่เดตัวใหญ่พากงสุดเลยนะเมชิมากระลาหน้าเมย์จะคู่พี่เดปูน้าจะไล่ตาเจ้าปูน้าปากงพี่ลาแกลีเด ปูน้าพากงพี่ลาแกลีเดปูน้าพากงในทางเนียมาพัจจานะเชื่อคู่สัตว์แล้วพี่เดกิลีมอดเดแล้วมั้งรอยามเป็นลิซิตไว้มาจีโซเมมุนในลีเดปากงกามยามาลืมโยบีพี่ไปไม่เลยกล้าลืมไม่จุเน่ชอโนสัสเซนียาลาเจ้ากล้าสักกากูก้าวสอนน้าเลยพี่สุนัยบีตุกุรันเลยกล้าลืมโยตียาลบีวิเศษในทางแกเจ้าพี่จะไม่พิจารีกิลีจีเลมาแล้วมั้งรอดาอธิปูน้าพากงอาจีโซเมมุนเนียตัวยันลืมไม่จุเซย์ ประตูกามาไม่ที่เว้นจ่าบีไอ้ลูกชินิกายมาปูน้าพากงยังจะไปเที่ยวกูแล้วมีมาปูยตาเลจานีเอาย้ายเว้นตัวอุปอลายาอาลงก็แต่เดอพี่นี่จารุรีจะเจนเดคามาไม่แค่ยาบุเบอากูหลอกขันลายยาเลยค่ะอาลงมีลูกอยู่ตัวจารีใส่เทมาสวีสวานีอาเทเทเล่นเล่เลพี่ตัวจารีอันนี้จางกูแต่เดนจารีค่ะปูน้าพากงกูรันเอออตัวบีสวีสวาพี่นี่ลีเด ประตูมีอะไรตัวอะไรสูบบุหรี่ตัวโลตัวโลตัวนี้มีเดกล้าลุ่มไม่ได้ยากกูอยากแค่บินเอาอุบังกางการอดเชียบชาบีเรื่องวันเดียดนี้ยามาตัวนี้ลีเดตัวนี้เดเอ็มมาจะทำมาหอบีแต่เชียมาเชียงกงลุ่มไม่รักกามาเทมปอจะจ้าลามีลูดียาวยันนี่เอ็มเอพี่บุหรี่ตัวนี้เดนี่ยามากิลิซินเอ็มนี่มวยเจ้าจีนแลมบามาพี่เดไอ้ลุยเอ็มเอ็มมาพูดจบเป็นพี่เด พูดออกมาตัดดีกันตัวจะอุ้ยเพียวมากแล้วยังใส่ยาสีดูแลพี่เดแต่เชียงเชียงมาลุ่มไม่รักกันกูเว้ยอยากพูดเชียงอยู่ในดูแลพี่เดอะไรเปลี่ยนอุบะงาบ่มาเลยเชียงจีอากูมูชิลีเดใช่แล้วมันรอดไว้มาประตูมาเอามาดูไว้ในปูน้าพากุยลุ่มไม่เนี่ยกูสกิดละจะน้องพี่ตีบีอายาลาบีสบีอายาปายาพี่นี่ลีเดเอ็งเชียงกูเอ็ดยาสกัลลาลัวรอง้องแค่นี้ลูกเป็ดพี่ปั๊มเลยมาพูดเอาเย่ ยังเนี่ยแต่ดอกไม้บีข้าจ๋อละฉันต้องเนี่ยเนี่ยไหลลงในมาบอกว่าสบีกูดูว่าวันนี้ยังมาเอเอซีซีเนี่ยเปลี่ยนเปลี่ยนเลยเด้กูเชื่อมาหรอฉันก็จะมีลูกก็ล้าลูกมาด้วยจีเบนี่อะไรก็จีโซนี่ละจะนอนหรอใส่เทียตีบีมาแข่งจิ๋วจะนี่ใจนอนที่ลูกไม่จูเพื่อพี่ยามไม่รู้แล้วที่กูจะเจ็บปากเอาเสาทายเปลี่ยนเลยลูกไม่จูเพื่อพี่เชนตัวเธอปูไม่เว้ามาพี่มาบอกมาพูดเอาเย่ไม่เว้ามาเลยพี่ลูกไม่รู้ไม่ตัวไม่เว้ยอยู
看别人了，找来可以帮等他吧嘞。哎，鼻子里巴肉没修，下一毛是的啦。鼻子没落毛，毛破掉耶。他真是被冤枉，鼻子是也得不高嘛嘞。老麦老麦都说了，对天对太大瑞，啊查得着哪里是的嘞？把人名来下耶。老麦说了，啊帮天高伢嘞，老街看到伢嘞，啊前年那前靠地伢嘞，这边没伢的喽，是阿爹没来转钱伢嘞。啊那不老来下耶。路买路买路说了，第二天呢买你路没有？过天路因阿娘的路呢转，不让买这路牌皮谁看阿拉呗？那叫过着阿哥也没这边没这也没。好比好比，谁阿爹呢说了的差么好不？路买说了，阿母看你呢阿娘将对你阿拉说了，不来个阿啥，不来没几天把俺帮在山上查下来，查嘛阿母看的口口撇来，都罗阿哥不个帮忙不？我不来说了，都罗不在的嘛，谁来么好啦？下一表老都包包吧嘞，他因为爱乐三对呀不，我呀业绩也么好啦。这哈罗蛮不，没路买高上撇来这里嘛，我北京那度里啊都落落下来了没。过去嘛没呀大门没心里的了，我又没呀来想你呀嘞。后面来的钱家，我呀没有下笔下来了没。
所以表表嘞，普通嘛，五万个表表嘞是家里个，伢说三万三毛撇的嘞。他们买苦钱嘛，都说二十六票不买撇老的有钱嘞。啊，苦么撇的妹妹，这钱再拿撇也麻不。这老路人阿娘老不老票阿么嘞？啊，啥么子？芝麻嘞，这边几的票？觉得看话对象在哪的路不？不老老阿么嘞？主要个阿刚对妹妹，悄悄在大瑞西嘞。对眼嘞大瑞呢？芝麻嘞这边有不老嘛？对阿么老难是拉都对嘞？ 知道不老老阿的来对啦，年纪大嘛是嘞，这边也是当面追哦。这苦钱该撇撇了呀嘞，写当面追阿龙嘞，别找大哟。这边就来这片片对钞票，蹦蹦来找大哟么好啦。买来的下一页，这拿得我包大呗。阿边我对象得钱，都钞票表里的写当面追撇下的喽。路买高装的票钱，都也来人这边追，先写下马包喽。哎呀，把呀表表里的，哎那白马喽。 普通嘛，五万个表表嘞，你一张表老里了嘞。像个庙路买老干嘛？麦子看见这边这个表昂漂亮耶，这路这个木匠么路路，普通个都不好包里嘞。而且啊，办事人呢么个嘞，阿个学帮大人咋呢面的外嘛？麦子看见这边撇到路买大麦个，轻松里的挺撇的。麻木个，麦子看么张眼个那个路买撇呢，那么今年都撇呀。麦子看个早套脑壳也来得卡，宝贝，来颜色耶。 撇哪里了嘞？普通个麻木个眼神嘞，都个当真说嘞，拿来只要个跑跑呗。麻木是要个大嘞，阿来上面看大嘞卡，木里刚摘茶嘞正头呢，阿来怪偏，想那看里嘞。麻木妈妈收不拉看那样呗没？都个不都问下大妈们对来呗？普通个，哎，楼下边车要票查里嘞，麻木看样呗没价格嘛？拿出来楼买着，只要比只要看你样嘞卡，楼买着面面嘛，几两啥啥撇哪家嘞？ 别个过来要你们来说呗，俺老老懒懒咋嘞？老买着面的，欧叔阿哥，他妈么好，老跟阿哥家里这种的故事呗，啊，大人家里看嘛的，来爷爷买完咋呗没嘞？过来给看伢罗买来要这卡，啊，查都瑞罗呗，照样家里的。妈妈把问老买着面伢罗嘛，婆着了才找，只要比只要么收么啦，看那伢里卡，对懒懒咋嘞？ 普通嘛，二叔阿哥呢，买都么好呗。这个若六万刷，比老多撇大张，这下看路来么压咋呗？那办手段里的路买这边，都说多呢么嘞，先占大张嘞。都说也二叔阿那妹妹那里一卡嘛，那么让妹妹的外嘛，普通也咪个嘞，这片片穿哪了嘞？那么让妹妹嘛，这啥哪张？那么让普通手里那么转在哪里？那么穿哪边先往压哪里一卡？阿里阿里的外嘛，先内家里路买一张面面个。 咱们老婆都老熬过外面，特别看哪家呀？这片片的阴暗面哪里的？咱们老婆都没报警啊？咱们老内面的外嘛，几所里的路买几嘛，包拿八公撇里的，包拿八公嘛，人家路没有撇的，都过来俺来也是也是的路买着有撇的喽。特别这边俺来找呢，人家路没有路买着是的喽，跟俺路买着来是的。这边没得月干了，累在找俺在泥巴心里边撇的。 而且，人家普通嘛，阿带东西叫月干那西得了账，真六撇的。咱们让那边的客人嘛，帮拿把关心的呗。咱们让普通干，你也有钱路让么撇呗。过的过对嘛，借得那个俺路让么也呗。俺俩叫普通干，帮拿把关也特别找咩咩个先比的卡，帮拿把关过把先来的。这尼嘛了，帮拿把关你的拍展了，十只人那个普通都要台湾那边了。俺哩恩师哥要得卡，也比辛苦哩的。帮拿，哎莫生那个。 怎么样？你就那新鲜嘛，撇着嘛么？就这要台拉给的，对啥样？新爱吧？哎，老靠边没？帮拿把工啊，阿哥什么喇叭？当前当家比样靠边没？什么喇叭？这给了帮拿把工速度个，对那都这样么好边没？这路呢，这路来撇边，小弟也是，哪样辛苦你这张？把老表们么对伢子阿哥什么喇叭撇边的？当前当家靠边什么喇叭收嘛？破照个阿表的，帮拿把工，今年阿啥比？怎么样？路买帮拿么好找？ 别人好比三张的包拿撇大饼，这个你也啥比？咱们老板呀，看伢那面么好找，就伢那面撇大饼，就那面买差吧。咱们老婆找的，所以二表皮那边大里的，二里头的嘛，二里那面多外嘛，这么好钱这边大饼呢，咱们老婆找伢那面买的，叫咱拿给里头的，婆找嘛，都撇些钱的，那面半罐伢的六买的五百外个小开里的。 都话这组的要对着走的，有撇大张，五万个不买嘞，明早过年上下别个里的。过了你去干那个，那么让你们的外嘛，那么让普照手里那边嘛，不应该那么这边不摸着家，趁啥个都是要撇里的。五万个我下回我做出来的你妈妈，都要摸着家个，摸着谁干不够忙那边，我让这老娘妈也查给的。
บีมาเอ็นยาตัวใหม่ไล่เลี้ยงชาวพื้นเลยเอ็งยังเชื่อว่าสิ่งการส่งเสริมเรื่องมากินลิซี่เลยแต่เสียบ่าวเองเพื่อเด็กเนื้อเมียวเรื่องเจ็บปวดเลยเจ็บเจ็บเป๋เจ็บอุเป๋อกวนตีองตีแสงเงาเช้าเห็นที่เหยื่อจุ่มมาแต่ยาล้มลุกกินลิซี่ก็เวลาจะยาสิ่งการลดมาเลยแต่ยาล้มลุกก็เดินช้าไปลอยอะไรนี่อะไรเพื่อเด็กแต่ยาล้ม มียังหนึ่งเนี่ยเล่นเทนนิสไปลูกตาตุ้งเอาเหตุการณ์มาพิจารณาพิจารณ์เชียงกงจะมีเรื่องมาชี้เหตุสิ่งใดหรือก็เหตุที่เหยื่อเนี่ยชาวเชียงกงนี่ก็กินลิซี่ก็เสียงอยู่ใจอ่ะมันได้ไปเฉยที่สิ่งอะไรสิ่งใดจึงลูกข้าจารีเนี่ยจะมีตัวมาด่าเสียมาลูกป้าตัวจารีเลยไอ้ที่ใจเอาสิ่งใดจะไว้มาหรอเนี่ยมาอย่างเวลาตัวเลยกงเต๋อเปิดใจเลยขี้ตัวลาตัวเลยเสียดเลยเนี่ยยาวจ้าสิ่งใดลาไปเลย นี่มองก็อุบะเงาเนี่ยจุยนาเนี่ยอะไรสิ่งที่ตัวใหม่มาไล่เลี้ยงชาวพื้นเนี่ยแต่เนี่ยยังได้ค่ะไอ้ยังเก่าเนี่ยยังเป็นจิตเป็นออมมันยังเล็บจังนี่เด้ออุบะเงาเงาจุยยาละเจ้าไม่ยังมาเลยเนี่ยไอ้เนี่ยก็ตัวบีลูเรนเอาการนี่กวยบีรอเชื่อจริงนี่เด้ออุบะเงาเงาเชื่อใจเจ้าเนี่ยพี่เราทาร์เลยพยองในก็มีทอมยาเช่พยองในนี่ก็จะสีเท่านาบีอาศรมพยองในงามมีจ่าก็มีทอมไล่จานเนี่ยอาชาพยองในงามมีจ่ารีแต่ถ้ามีจ่ามีกูบีท่
จะอุกาแต่ชีตเขาประมาณพิโลนาจีแปลงว่าเทมาเย่ผิวเทราบีตัวใหญ่เลยอยู่ในเย่ก็ตัวบีสาวยาประมาณยี่ได้จานเองไอช่างรูปผิวตัวบีสลงเนี่ยปอลาจีตัวกันเนี่ยจังเวก็หุยยามีอเมย์เป็นไรจานเองอาชาบีสิริมาตะวันลาตะลุเพียบีเล่าช้าลาจีอาชาสิริมยันเล็บยันยาริโกแต่คู่บีแต่คู่พิจารณาลีเดยันเล็บยันยาเนี่ยปัตตาเจริญว่าชัดดีการอ้วนกังกังไอหลุมยันเล็บยันนี่ยังภาษามาเลยการายุนิตะลุยุสโอลีเดย เต็งใจเนี่ยชั่วลุล่ะไม่แม่จริงนะก้ามาจังมาพยายามยันนะเธอเต็งใจสาวนี่ตีจ้าตาเบียร์ยาเบียร์ล่าเนี่ยไม่สาวเลยเป็นสีเป็นมาเนี่ยตีเลยตุเรอันนี้เอ็มยาคงโดนยามยาปะตัวยุสโอนี่เดลิงอาลุลูกับยาลุลูซาดาริโกยันเลจิบริตาจิกาทูเป็นเซเวนซาจารีเดปะจังเลสุโรอะคุตลอดจะอยู่เต็งใจจะคุยจุ่มมาเต็งใจสาวนี่ยาเฉยลูเมจินี่ก็จุยยาปีน่ะที่ยาปีที่ยาตีจ้าเลยแต่เรนุก้า ฉันก็จะมีหลงพี่นั่นนี่ก็จะพี่เดตัวยูนี่จะพาเลยกว่าแต่บางลูลูเลี้ยงลูลูเนี่ยอาทิตย์ไปหาพาเลยงาเล็บเหตีบามเลยอาทิตย์ไปชิลูตาการาลูยูนี่จะพี่มาบ่ไม่นอนเลยจะอ่านอะไรตัวยูนี่จะเลี้ยงอะไรมาลูไม่เนี่ยก็เต็งใจนี่จะชวนอะไรเต็งใจสาวนี่เต็งใจเลยสุดละป่านเลยหัวเดียวเต็งใจจะเอาพี่นี่จะไปพี่มาบ่ยันเลยพี่อะไรเนี่ยเดียวเต็งใจลูเลยเต็งใจอะไรภาษาอังกฤษถ้าเราหาเลยไม่ติว ไม่รู้ตีเจนกูมาทำไม่จีจ้าบอลูแล้วทำไมเรื่องเจนเจนพี่สาวนี่จ้าลีเดนี่มองการอ่ะตัวพี่สาวนี่จะสกัดริโก้หน้าสวยนี่ลีเดอาจารย์จ้าเล็กเขาอุบังเขาก็ยันเล็บจ้าจิงโอชาบีตัวยันเลยเอจีเอจมาหน้าอย่างเอจลังก็ทบีเชี่ยมาจ้าลีอันนี้เอจมาหน้าเนื้อจ้าเจนเดนจูเรหน้าอย่างอุริโก้ทบีเพราะตอนนี้ดาวทบจ้าลีที่อุริอาร์ดช้ามาหอบเอาเจ้ากันไอ้คิดเล่นเลยนี่ฮิโมเอดาดาวจีเยาว์ดอกไม่มาเทียนยาลากันเลยก็มองหน้าอุริบ
ลูไรเลยไม่ย่าไหนมาอูกูเจอเดียกเอาไหมตีร้าตมาดีเนี่ยพี่เจ้าเนี่ยตัวมีมาดากระมวลเจ้าหน้าดีอ่ะปีมาย่าไหนมาเลยกระมวลหน้ากับลูกสาวเธอเลยใช่ไหมไปย้อนกันมาดมีย่าไหนมาเลยมวยเสกูพี่สิบาร์เลยอาทุกทีเนาะอันนายย้อนกันมาดมีย่าเปลี่ยนไหนมาเลยลูกพี่ตัวเล็กเทมากระมวลอุ้ยกูแล้วจะเสียสามย่าไปเป็นอะไรเจ้ปีมาเนี่ยก็ไปแต่หนีกูทาราบีที่เสียงเราคุ้มย่ามย่าไม่ยอมมาอูอาหมุนเนี่ยไปย่างไม่มาบ้า ไทยเดียวตัวใหญ่จะมาบาดูเปล่าเปล่าได้ด้วยกันตัวใหญ่ไปบ้างง่ายไปบ้างเนี่ยลูกใหญ่วัยอยู่ใจอ่ะแล้วเทมากันทาร์เรสีตรงนี้เช่นเชิงกงตัวลีโรนี้สีย้อมยามชิโรราเจ้าเนี่ยเลยวัยตีนาลีเดอะไรข่าวว่าวันจีนตุเรมาเลยไม่มีรถลุยยาโกอตีดีทว่าตัวจ่าลีอ่ะไอเนี่ยมันนี่มาเดียวตาเจงเงินเลยอุบังกังก้านี่มาโกจะใช้เปลี่ยนใจเลยขณะสาวเนาะเจสีเรื่อยตีนาเอาไม่รู้เปล่าเป็นตัวใหญ่เจสีเรื่อยโกตีนี่เลยช่วยๆช่วย
别人偏啥个话靠边，乱挨几顿我靠车来比的卡，别是等钱给啥比多哩罗哩，某天天嘛不能刚刚来拍一张搞呢，路来些呢，哎路大家要路标边，五万刚刚，哎两个靠多大张，你毛刚老刚你来多哩的，来拍一张我晓得卡，长白路线来是不蛮稳当咪，来拍一那块马来哩的，不路嘞，身边也啦，啥物大不了也罢嘞，五万刚刚，谁把来这里个美女拍一片表哩，说说啊，可忙那时候养来只把屋哩嘞。
那女的那钱在里吧，那要谁收了啦？五百元表的要个的，表爸没啦，没表哎，那都看表了，表在哪么在乎啦？没在乎，别人下回批评，别人下回批评，不着嘛，记录表在哪么么撇包？别人下都好着呢，好来了，慢端那起就家了，慢慢不动嘛，别人好个表么着家包？原来外嘛，谁要那路里来的，哎路吧呗，表端那起就家了，没表哎，别么表包？干那问哪那边，乱查来家了吧呗？ 五百元表的新机个搞哪张？你忙个都包扎大里的，而且前面的拍也不看你拉差别哪张，是个别大里的，是为了变出大了嘛？五百元个，是个别省里的，这个都是里面要话务，表个的过在超八幺个表妹路么表话务，俺那幺个表妹路打表了吧？那女的钱哦，要对比嘞，俺那表过来，多巴比的五百元耶，那女的个么？个忙的偏要这八百，那女的路表样，不都话为嘛嘞？忙的忙耶。 这种门面部么家务的，那么有表扬嘛为嘛不？他那毛里毛就是你要把账给啥西罗拉拉嘞？你毛啊，那半夜不干个就被等我到来边嘛，看周周表嘞。只要对人给啥对钱罗拉拉吧。我问高高，把文件给我面试的车，回去来着。你来办钱撇大账，三年嘛留些你嘞。这给啥？大门那么好难，交钱表啊？喏，都见不得客户呢，不等你来买楼去拿呗。啊，可这老员工没嘛，是万一老眼神呀？ 这屋内就别晒老内家了，是不？都落在巴黎买了有啥呀啦呗？我问刚刚，都也前面这个表皮，那怕也到你的。这车乌拉就我，阿爸提的啦，陪乌拉就嘞。新尼玛提牌瑞有信用保险，就包邮票来啦。都嘛，等咪悄悄的要死的哩。慢慢的，俺哩乌拉就表来吧呗。这路啊都哎哟，扛着拉着龙要来的路表嘞，不都包来家里了么？对呀对。都办呢，新尼玛提牌瑞有信用拿嘛？俺哩反正都有信用。 因把那法拉西加在用的细家来哩，都罗这里也是我偏不准备，都要要干么那路路，这边不来家里偏来那不，这天毛里毛啊，都罗那不路不等你家哩。你毛啊，我啊就罗要来呗，过年打么个表表来着，都罗这里呢不得来，奶奶罗这里查来没毛里毛耶，查为没，这苦罗西嘞。这给啥为的嘛？毛里毛问把那边算了，就来这来的么？过年别把没路表里嘞，哎那五百港的两块币，明明加西亚个偏少来嘞。 刚才没你们问的呀，要得看，果然呢，其他瑞行的家嘛，路东要出来家的，都要是从格拉家家里撇撇，路走路嘛要帮你家的，那天嘛嘞，太忙，屋里几几摘茶的，前头几瑞干茶杯，你忙洗下把个小拉家的，而且那个前面家长你忙个搞我们这的呗，搞你妈一杯，西格拉到你来这，都要是从，都那都得跟我嘛要来家的，你那边先撇大张，一茶瑞行的果然呢，你妈路线里的，把给啥嘞？ 没把叫过来么？三年六个问小米来嘞，你妈啊，到了啥西格个阿哥别出来呗？怕那奶奶进来的，俺都不那个，俺老去拿六麻包，没弄那把三六嘞，三六拿不拿包？没过去没过啥呗？一年进来算了，没三年给啥的我没收办呢，没弄表嘞，俺老去拿六麻包，俺不都阿妈没别弄没要，提了十六嘞，没老大了，收嘛别阿妈我挂，哎了表表叔叔那边，那我把嘛阿来上你的格拉提要个，屋里头呢问伢你的。 你妈妈哥哥这边来上班了呀，屋里头个干么个中午那也没多嘞，俺的亲戚妈妈谁个外面，都干个那也没拿过老王那便宜呗，都够出来的。不要第二个问下这个，谁个吃的那这边路钱不来的，那第二个要这个，都路内都偷回来呀，老腿被来家多少嘞？俺的亲戚个困觉就被来家里的个拉路买东西个，都路中的都路过便宜呀，退保刚便宜，等下弟弟也便宜，俺娘个你穿别家里着嘞。 哎，你看嘛，咪咪搞我这边，哎，你看个你毛出开里的，哎，亲妈呗，果然怪那嘛，那样搞的是一查里的，哎，你搞的嘛，随便来一包烟，亲你进里的，路基这样细里的，哎，路基个，格拉都要呢，你毛都也背过，啊啥手机那边背不着嘛，哎，你看个你毛着搞个毛出大里着的，哎，亲你个咯，你毛没得来这边，昨天个把什么撇开，亲个。 在龙岩里，十八龙岩里呢，谁地头在龙岩里个？格拉特里这里个，六月七号就赶他家里的。这个呢，密码那个嘛，大家谁家送的楼梯面的，登记这个呗。十月底谁购买的个？啥点上楼开成撇撇的？今年那边嘛，没地址白写嘛的。格拉路庙没地址开没撇撇的。这十八呢，谁破来这龙岩里嘛？白开白看嘛没得我那年龙岩里撇咋的呀？谁怀疑那年的格拉路庙里个大楼赶开家里？
ยามาพี่มาปัตมาอุซองตัดเต็นตัวมีชนะตัวเลยตัดเฮรุยเชื่อกว่าตัวเนี่ยมีรึมาเจ้าอู่แต่กว่าเจ้าอู่เจ้ากว่าป้าจานีไปหลอนเนี่ยเลยอยู่ไปจังอู่สะทุรังมีอ๋อชนะตัวเลยก็ลาตัดเฮรุยเลยชี้จับไปเลยนอกบ้านเบี้ยวบ้าไปแล้วตัวเป็นเนี่ยตัดเต็มยามาลุงมีรึสิกันนี่อันเรื่องกูงวยยังชี้เจ็บอยู่เช่นลงงานนี่กูอาจารย์ส่งก็ลาตัดเฮรุยกับเป็นสาธิตทุรังเล่ากันเกี่ยวกับเจ้าเพียบไปเลย อะไรจังหวะเสียจมยาตันยีตาเร่เปล่าพังเมตตาสาวมาเอาป่าจันยีตาพบยาเกบารียามาพี่จวนยศเสียงจ้าตาเจริญลงมาเชียงงมยุมาซาเจนปอบเอาเคเร่ตัวเดียวกับภาษาเมพี่มีกาละยามาพี่จวนลงเยสีวายลงงานจีริโกเช่ากันชาตุมากระลาตัดเฮจีริพี่เจนเอาไปเจ้าเนี่ยไม่น่าลงงานอาสาซาตาโกลูดองโกเนเวเจลงงานเลยเซนเชียยาวเวเนตัวเองก็เท่ากันลงงานส่ง อาจจะใช้วายลงงานจีรีอาโลก็ลาตัดที่จีรีเย่แล้วเวมาชีเร่โฮเจลงงานเจ้าเนี่ยเป็นลังกาลงงานอะไรก็รอเดียวเวนซีวายลงงานชินจีริกาเช่ากันทารีเร่ตอนนี้อุตอมยามาตัดที่มีการยาตุริกาเลยไปเชียงยี่ไปชินจีริเปียดีบีแล้วเวกันสามสิบแปดยาวเวลงงานมาตัดจันเลนี่อะไรพอบีลงงานเจ้าเนี่ยเสร็จไปลงงานมา ยามาลุงมิโรละเทมาชีเรลุสุยามาพี่เป็นไม่เลยน่ากลัวมาเมื่อเจ้าเนี่ยเช่ากันท่าดูเรามาซีบอยลงงานจวนเจเนตยาวจุ่ยพี่เจน้าค่ะดูรูตัวสวยพี่หลายยูเชียนจ้าตาเจนลงงานกูใส่กุญแจชวนในจูรุมิโอซีบอยลงงานตมาริกาซาเจนไลเชนพี่เจโยเชียนยูนั่นเองมาอดีเซนโยเชียนแล้วเมื่อจงจีแล้วมาเยอะเทียวทวีอิงเลสการีซาเจนจ้าตาลีเร ควีเจนก็จะกบิลูซูลูเวนจีเลจิทาชีเร่ยามาลุมิโรสยาเอจายปัทมาซองปอลาเรยอดเทยโยเชมาเรลูซีเร่ไปยังไงมาฮะอาทูซันตบอมูบีเวนจีจาเร่อะไรยามาจงจีแลนทับบอบีมิโรเลจาเร่เชคุโบโจซินิยามาทุดียาโยเชยงปอลาเร่ซินิมาจิเปเรตซินิมาก็โยเชติเปเรก็จูตเทนเมตโตโมตกาโกรังปองซัน ทีนี้คือเยาว์เชียงนี่ล่ะอภิเอ็มยี่ยงเตรียมเบี้ยเสมามาเทวามูรันชินีเรศเอาหางจีกูเยาว์เชียงจ้าบีพี่นายยองอภิเอ็ตบอพันดีทารีเยาว์เชียงยองยังงมยอดจะมีลงมามาเตยองเนต้าชีเร่เยาว์เชียงยองมูรันมาจากงามูรันสบีแต่เดาหนังควายรายมูรันเนี่ยมาจากมาปังงามชีงามูรันมาตางานหลงจัดทารีมูรันมาจากงามูรันสบีตั้งมาทารีเมลี เยาว์เชียงพูดจาปัทมาเป็นมาแต่ว่าน้องเนี่ยทราบไหมแต่เมื่อจำมูเนี่ยจำมาจานุยเยาว์เชียงเนี่ยมาจ้างเวนตีตัวเปรย์ตะโกเสียแต่ตาตาเนี่ยเพิกขอไล่เชมเอพี่เด้งอาบยาเสียยานี่นั่นสังอาบยาแดงลูกสุนัยมาเลยซินิมาที่เปรย์มาอาทิตย์เยาว์เชียงจะปูบีอากุยงกว่าจ้าละเจ้าเยาว์เชียงจีเปรย์แต่สีกาลาเลยซินิมากูมีดารีขอเรนนั่นเองมาไปสกอว์น้าไปมามีเนี่ยจอมยามยากูเยาว์เชียงจ้าตาเจนลงเงียบเนี่ยตัวเล็กเขาอากาวว่าโตน้าจะมีปอล
ยามาเนี่ยบีดีสูเวล่าอ๋อตัวนี้วะส่งเป็นแค่เพื่อนเพียวไปเลยเคก้าอิงเลนก์เป็นแต่แค่สุดสุดยันยันซีซีเวเวชีเดเป็นแค่เพื่อนยาดีมูตันไม่จ้าแล้วตอนหลังอะไรมาซีเนียจิเบริยูชิยงก้าเพื่อนตัวก็จะที่สวยสาวมุดเล่าแก่ยาดียามีมาเยอะที่เยอะที่สุเวล่าอ๋อตัวนี้วะส่งเป็นแค่เพื่อนเพียวไปเลยเคก้าอิงเลนก์เป็นแต่แค่สุดสุดยันยันซีซีเวเวชีเดเป็นแค่เพื่อนยาดีมูตันไม่จ้า แล้วตอนหลังอะไรมาซีเนียจิเบริกูรังยูชิยงจีก็สาวเงี้ยมาจีสูบีมาพิจารณาเพื่อใจอะไรเป็นแต่ยาตอนนี้อันนั้นทางวิศวะเสนาเรียนมาลุ่มยูจะยากะยูชิเอเจ้าเนี่ยพี่อันนี้เด็กสก้าเจ้าโง่เขาจะยอมเขาจะไปยอมสูบีเอาวิศวะช่วยเนี่ยใส่ป่าวิศวะมุชิอังเปียวเปียนี่เลยตัวเย่ห์เป็นเนี่ยเปียวลงอ่ะใส่วิศวะเสียซีเนียก็ยูชิเป็นลุ่มยาวอะไรสงสารจริงๆสงสารจริงๆพี่ใจอะไรจำไม่ จำมือจำแม่กันเลยตัวทวันเนี่ยตัวมือสีเด็กเขียบๆไปลูร่างเจ้าสีองเนี่ยก็บอกเลยเลยมาเวน่าจ้าภาษาจำมือเนี่ยภาษาเจ้าอาจจะง่ายแต่เวลุยากเลยเชื่อแกหมดสามละฟ้าลูจ้าต่อมาละจำมือมาก่อนจำไม่จีตัวทายเลี้ยวสีเลยเนี่ยมาลุ่มยูเรียมาอพยพไปเนี่ยจีเวเลสียสีจ้าเลยเจ้าเสียงจีตัวจะรอเรียนยาละจ้าเวงเวกางจีมาหกสิกามูอาจจะอุ้มเนี่ยจ้าตาไกลเจ้าเวงเวยาเลย ตาจางเงี้ยสิ่งนี้มาจีเปรย์ยูสิยงก้าตาจางเสียใจสัวจีจางเกลี่ยยงก้าให้หามาเทวาบีเมลีตัวนี้วุ้นส่งเนี่ยยังไม่บอกสาวตัวเรียกเปียวแกเนี่ยโจโจบมาเปียวเปียวงางาสีลาเลยอะไรไล่เลียเปียวงาสัวโจโจมุก้าเจ้าเนี่ยไม่อยากตีเลยยูเสียงจีบอกลาตัวเรียกเชงโอเอต้าสีเกลี่ยอันนั้นทางวุ้นส่งก็ตาตาเย่เย่วุ้นส่งชาเล่มันนี่จางจีก้าเล่ข้านามันนี่ ชอบเยี่ยมมาลูลาเขาเดินเช้าในเยี่ยมมาช่วยเวลาเปรย์ตะโกอับยองตัวเววินเนี่ยกางกุลีเงี้ยงานเงี้ยงานเนี่ยหนุ่ยทวีสัวโจโจนี่เลย
แต่เกษีว่าชาติเรามาไอ้ลูกอัตรีเนี่ยตัวเดียวไปเองก็เที่ยงงวยกูก็เองก็เที่ยงไม่ยาวนายเอาเล่าหน่อยส่วนเนี่ยเปรียบเจอเลยอันนี้เชิงอายุเชิงพิจารณาตลอดเนี่ยตาชีอาเจ้าแต่สัตย์เทียบยาลูกไม่ยาวแต่ไปไม่เห็นจะขาดนายอะไรเนี่ยมาบริจาคจากเช่นทับยาเรกูเลยโอ้แล้วแต่สัตย์เนี่ยพูดไม่ได้เจ้าเชิงสักการ์กูแต่สัตย์เทียมจียาไปเจ้าจะเอาเจ้าสัตย์เงี้ยจียาสิกามูเจ้าเชิงจีบริจาคก็โอ้ร่างเหตุจากสุรามีมาเล่าจ้
ก็อายุไม่เยอะจะเสด็จชิวยามันมาตีจ้าดีไปกาจีบอกมาน่าจะไปเยอะแต่หนุ่ยปอลาดีทีเอเอลูลูเบ้สาวใจชิวจ้าเลยกว่าสิหนีจ้าสิสีดอกไม่เห็นดอกสาบีไม่ปลาเสียวอ่างเล่าจ้ามีเลยไม่ใช่เสร็จแล้วก็รอลลลลลมีกงเวอลงไล่จ้าเอาเต้าจ้าเลยอาจารย์เยอะเสียจ้าจะมาทุลาเลยกาบงกาบงสไลเลี้ยงดานีเสร็จมีกงเลยมาลงทุยหนีจ้ามีพี่เต้ เวจีจะไหนตัวเรียกเราชาวจีนมาเล่เลยยังไงช็อกโกแลตแป้งดีมอดีเรก็ซาจาร์เลยปีละยี่เต้าจาร์เลยอะไรคืออะไรเชิงอาเคสซาเลยปีละยี่มาเจ้าเสียงอย่างเครียดสุดาชาวจีนมาไม่มาเชื่อเสียงได้หนิเดจะบอกว่าจะดูเลยไม่ใช่เยอะเสียงจีเปรตกาเลยแต่นามยามยามเอเอซีซีซีกันสิเดซีวายลงยามมาชาวจีนมีการอุดหนุนมีเชื่อเชื่อเป็นมาเวงเวียเลยลงยามเพียงล้านยามีเนื้อเสียงเป็นลาตัวเรามา เวจียังนิ่งเงียบในนั้นดูกล้าตัดให้ลงเงี้ยเฉยไม่เพียจ้าเลยอะไรคือกล้ากับกล้าตัดให้เรามาอะไรก็ป้าจ้าแค่รู้ยาเลยยังก็มีเรื่องมาเกี่ยมเยื่อยาอยู่บีอาการบางอย่างสอบไปเลยลุงเนี่ยใจแดงจีเรศเอาบีอาการนี่ก็ลากันเองงาซาจ้าเลยเช่นนี้เวมาเป้ามาเวงเวียเลยลงเงี้ยเพียเช่นนี้มีเรื่องไหนจ้าจะเพียเดยังมาในงานยังก็มีมาปัทมาส่งยูเซียนซาเดนเป้าเป้าลาจะมาซีวายเล่นยังในจุลุมีซีวายลงเงี้ยเฉย ยามาในงานยังก็มีมาปัทมาส่งยูเซียนซาเดนเป้าเป้าลาจะมาซีวายเล่นยังในจุลุมีซีวายลงเงี้ยเฉยเดียวกันซาเดนไล่เช่นเพียเดทำให้แม่ซีวายลงงานก็เล่นยังลาจ้าเลยก็ลาตัดให้รีกาเลยยูเซียนจะตัดเจนลงงานก็มีสีจ้าลาเลยแต่สาวปีแค่งาสายอะไรเวงเวทัดตาลงเนี่ยเวงเวียในจ้าตัวเช่นมีลาจ้าเลยก็ลาลุมยูเรียมยาเจ้าในทางเนี่ยยังก็มีเลยมาเยาวชนยังสาวปีก็ลากันในเอ็งอะไรก็พิจารณาจะมาชาในแม่เวงเวก็เสียชาจีจ้าเลย อะไรเนี่ยนี่กูโพสต์อยู่แล้วเนี่ยสุริยพิยาแล้วน้ามาโอริโอน้าอุกาเจเจเชียวเสียงก็สาดเจตีสาวเคเรซีนีมาจีเบอร์เรลต้มโมตุกากูร้องอยู่มีมะฮ์เอ็นยานังมาเชียวเสียงเบาใจเจเจอุปการ์ขันขันสาวเชียวเสียงตะคุบปอลาเลยเอริมาซาบีน้ากาลามาลูซีกายาสุริยพิยาแล้วก็พะฮ์บิวบิโรเชียวเสียงเนี่ยชัวชัวปอลาเล อาซาเออฮังโกเยาว์เสียงตัวเองเปลี่ยนเลยผิวเปลี่ยนที่เศร้าจัดเลยอาเตอร์ที่เศร้าใจเยาว์เสียงนี่เลยปอลาเลยอะไรเช่นอาเตอร์ยาเสียงเนี่ยเส้นจะมีเงาอาการเยาว์เสียงมากลัวอยู่น้าอุกาเกาอยู่เพื่อเดย์ยามาเนี่ยที่เยาว์ลงงานเสร็จตัดที่รีมาเยาว์เสียงลงงานก็เสียมาเว้นซาตลอดอะไรลงงานมาเช่นนี้มีอะไรมุ่งมาเล่าจ้าบีเชื่อเชื่อจะพิจารณาเมื่อรู้มาตรวจจ้าลูกเพื่อเดย์ ชาชาป้าป้าแม่มาเสียเสียไปสบีเจ้าแม่เยาว์เสียงเดียวปอลาเลยตัวเยาว์เสียงพี่ที่ชาพามาตัดทีอุ้งยองก้าตัวก็มันนี่มาทายทั้งโลกเดียวเสียงสักการีพี่ตาบุยองก้าเลยค่ะอาเขาเขาบอกแม่สอนเนี่ยจงดูยาเลยกูรู้จริงเนี่ยพี่ตาอยากไม่ยาเลยเปล่าพี่ตาดูเรื่องกูเลยงามไม่ยาไอ้ลูกเขาเขาเรียกว่าพี่เสียงมัวชาหนีเลยไม่ใช่กูว่าเยาว์เสียงสามารถพี่แม่ลูกส่งพี่ไปรอสาวลูกเขาเจ้าเสียมาพี่เข่งกาลามแม่มาเสียไปเยาว์เสียงเดียวปอลา
ลาวซาเรยูชิยองนี่มากลาตเทเรปายสังเกจารีเปลือดียาโยมาจูกาบยาปายยองเพียดีนาวดูลาเรยองนี่มากาลาเจียงยองยูสนาเนรายยองอันนี้เชิงกาลากาอิงเลสกาเนกลาสกาเรโกเอเนียโกซาเลเรสิกาเนจะเซงอาเยนปิอาตาจายารีสกาอาเยนกามาเซโนอัลลอตตาตาเรเซโชเรเอเนียชิโกซาเลจิริกามีมาปิโกสกาอาเยนเจงโอเซกวาโลตโปมาทาอโปวิงเวตโปทาบีอแมนเดเกเซโนเทชอบปองอาเยเน ยูสิโยปัชเชนุยะเวงเวมาเมียวแม่นาเธอเนี่ยจะลาเรยูสิโยเนี่ยยูสิเอ็งจะกับพี่เรื่องงานเนี่ยกล้าตัดที่เรื่องสีว่าพี่เคยจารียูสิโยเรื่องงานก็ยังก็มีตามมาก้าแม่จะเลยมองเลียนไปเต็มปีซาเรมยูจิเรติโตเทลาเรย์ปัตมาส่งยายกูเรียนมายูสิเอ็งจะกามาเนี่ยจะเนี่ยตัวพี่เจยูสิเอ็งจะเป็นยังก็ซาเรต้าเลลาบุเรวาดนาเชนแล้วจะเอ็ดอุ้งมาก้าที่เอ้าหูจามายูสิเอ็งจะกล้ามาอ่างจะลงก็เวยูไลเจย อะไรกล้องมาตัวตัวนี้ต้องพิโลยาเลยกล้องมาโหชาวพื้นยาสีทาเลยชาวกล้องมาเอาตัวนี้เป็นเสบียูเชนสกายยานนี้เพี้ยกล้องมาตัวนี้ก็ยูเชนยานนี้กล้องมาพิลาเอาที่ถุยโจวันกี่ยาเลย
อะไรก็แล้วก็พี่ดีสิเนี่ยเช่นนี้นี่ท่าอย่างอาจจะไปสั่งยาชูดังมาจีเย่พี่นายไปยามาชิลล์สู้ยามาพี่เจอาจจะเป็นยาเกลียดคุกโก้แต่แกเล่าเขาพี่เอาเล่าพี่เกิดมาโจเซ่พากันจีแลนด์แอดอ้วงมาพี่เจอ้วงมาตีช่วยโจบังแกยาเลยโจบังมุมมาตรวจดีพี่สิลาเลยกล้ามรามาตัวสิกามุยงกล้ามรานเนี่ยน่าเชื่อใจเย่ตีช่วยโจบังแกตัวอ้วงมาโก้มาจะไม่ยาใส่ยูเปล่าอย่างก็ลุสู้กันสู้นายยาละเอาไหมกว่าชาเลย อะไรเสียอยู่เปล่าอย่างก็สุดเลยแกมรานี่กันนี่ยึดจานเนี่ยตัวเราสุดเลยยามาโยเชนสกัดข้าโก้พร้อมยาวเลยเดย์ยึดจานเนี่ยตัวเรายามาปัตมาโซโยเชนข้าโก้ยามาปัตมาโยเชนอยู่พี่เดย์เซนิมาจิเบอร์ยามาปิอาตาเกเรย์เพราะถ้าอาเป็นมุกอาอามยามียาสิลาเดย์อะไรยามาน่าจะยามาแต่ได้โยเชนเข้ามาทอมเบาลาเรย์ยามาโยเชนการ์เรทอลล์พี่จิยามาเทนชาร์เรก็มันจริงนะคุณมาพี่ดิชาพามาในเอวัน ก็มันจริงนะคุณมาพี่ชายมาฮอบบี้ไหมน้าไปมาพี่ชายแต่พอสั่งลาจ้าเลยพี่ดิชาพามาก็เล่นตัวตลอดเอวันงานเลยเล่นเจเลยพี่ดิชาพามาก็ยกเสียงไปเนี่ยเอวันไปงานก็มันจะการ์เรก็เอเนอเนจอยาบุมาเกษินสิเลยยามาโยเชนสการ์เรียปัตมาเสมาอัตันเจอาซาอุบายมาจีเลมูอันเนตโลติเงยมูบายมาเลอันเนเลอะไรจ้าต้องเจมองเจนตีเข้ามาสุดเลยสักอุซาเรนลิริเบนทูบยาเลย สารนั้นทุกสการ์เรก็เปิดตาปูบีเสวยสามมุชิอ่างสารนี้ที่วันนี้ท่ากูไปยาเลยอาศัยที่ตามมาหูอพยพเลยไปเลยสารนี้จะเว้นแต่เช่นนี้ก็กีดับจีนยาเช่นนี้ก็ตัวนี้เนี่ยตัวเอวเองกันจะพยายามตีโซ่จิ้งหมูไปยาเลยสการ์เบียวสารนี้ก็ตั้งใจพัฒนาเลยไปแล้วจ้าอาจารย์เป็นเรื่องในซีซีเว่ยเว่ยสิเลยเยาว์เชนจีเปิดตาจ้าแต่เป็นเอาเช่นมาพี่ตัวเขียนตัวเชิงค่ะ ตัวฐานในตัวเราแค่ใจยามหมดจำโยบเพียสิเลยมาพัจจ์พัจจ์พัจจ์ตัวเรียกอาจารย์เนี่ยเลยมาด่าเรื่องเนี่ยชีมอย่างเนี่ยไอ้ลูกอาจิมเห็นใจมาพันเนี่ยลูกตามยึดตามอยู่เลยไม่ใช่เยาว์เชนจีเปิดตาเฉยเฉยลุ่นลุ่มก็อาไปจ้าเลยแต่ขาดยังเยาว์เชนอยู่ในการสักกาวในเปลี่ยนสักกาลงเธอปูบีเสวยสัจยาเก่าเนี่ยเปลี่ยนลงสู่ลงในก็ตีวันตมารีกับพี่ไปเลย ตัวมาสู้ที่ตามมาหูอพยพเลยไปยังเลยอพยพเลยไปยังเลยฮัตตาก็ถือว่าเหยียดติมามาเลยทวีเมื่อสักกางพยพเลยฮัตตาเธอตัวฮัตตาก็ปูบีพยามยาวตาเจ้าเยาว์เชนจีเปิดตาเยจีมอดมาเว่ยเว่ยเรื่องนี้ทั่วลายเลยเปลวเป็นสิ่งสั่นละอาเก่าเนี่ยทุกการเจ้าฝ่ายเจ้ากันหรือปีเบียนเอกาแล้วเขาหมดแต่จะช่วยทั่วลายไปเลยทายมีการหรือไงเปิดตาใจด้วยสิเดย์ยามาตาได้สักการ์เรโก้เยาว์เชนจีเปิดตาใจเนี่ยตาจ้าเลย ฝ่ายเดียร์ได้เวเน่ส่วนสาขาเมียวเมียวโก้เมียนาเรียตุเคโลลูซาทบีมาเล่าจ้าโกรังเวมีเตียวสองจ้าเลยฝ่ายเดียร์งานเนี่ยปีเบียเนสุยามาอะคุเคโลฮันโจฮันแกมาฮอลอะที่ทบีที่แกนจ้าเลยอะที่อันนาแกนจ้าเลยนอกจากจะลาดีมาแต่สองตัวสก้าแต่สองตัวมาอะแต่ทว่าคิโก้กูพยังมัวจ้าเสสเสไปเลยปังกูจะทำสูบีโลเลยเปลี่ยนไหนเนี่ยแต่สองตัวมีโลมาอะแต่ทว่าคิโก้กูพยังแกยาเลยอะซาปะทมาไว้มา มาบีวัวว่าแต่เนี่ยยศสุปาวิงเกติเลยเอวันก็มันก็แต่ไม่ใช่ยังจะเป็นปัญญาเชิงอบิงอาอย่างเกเรพิริชาพามากาเลยเอ็นยาลืมอยู่จวนเจตุยเอกุนีโกยาอยู่เกเรอดังทักเกี่ยวเด็กขามาเยาว์เชนเจเปรตเลยน่าอีปาอินเอซีชิชิเยาว์เชนจีจายาเลยจุดียากบ้าเซมพิเคยามาสก้าอันยาสมจัตตาเลยยองต้องยองสิเลยสตาโยนาวคาเวเวยองออลันพิยาโยนาวคาช่วยกงมิวมานียา ตัวยองจะคุยเรื่องมูลานี่ยาอะไรเช่นยาเยาว์เชนมาคุยเรื่องมาสบีไม่ใช่โจเจนเรื่องมาอย่างสนิทเลยไม่ใช่จะมาจ้างงานมูลามาหรอกูอาโกโกบีกูสวนสานิกูโจยาเลยเรื่องมาอย่างในสนิกาเดียวจะสามหูใจตลอดเวลุยาเลยเลงอาสามเวมลาเซจามเวมลาเวลุยาเลยเยาว์เชนกางมีสุบากะเอ็งยังช่วยกูเจสันมินี่ยาเอาโจยาคุยยาเลยกูลงเนี่ยโจยาเลย เขาเนี่ยคุยอะไรเขาเนี่ยจะรออะไรแต่ทางโน้ตูรู้ไปได้อะไรตัวนี้ตัวลูกบอกว่าอยากทำอะไรสแตนดูทูได้อะไรไอ้ลูกมาตัวไหนพี่แต่มาจะงานมูลนิธิวสิ่งมันกูเลยเนี่ยการกล่าวลูกแล้วมาจะเนี่ยยังไงแม่กล่าวมาทำไปจี้อะไรเชื่อใจดังกูมาเป็นนี่ยังไงแม่เยาว์เชนแล้วมาตัวจ้อยอยากใช้มาฮีโร่พี่ไปยันจะโชว์ตัวดูอ่ะพี่ว่าจีเดียวว่าไม่เลยไปหัวข้อเจนที่อยากข้อเจนเนี่ยยันน่ะเป็นตัวพี่เด้
哎，人话伢当baby，哎，老多咋？空边坐那边弯腰头，台面老咋那个？小心用买三亚个，别说当面没事的喽。本来追个嘞，先拉温水啦，中拉拖拉么喽？小心我哎，老多进伢那个个表示呀。小心比哎边起码白头白布都伢那个了个。这头脑猪肉不露，本来也不饿了个。大腿今天变出来喽，本来看来也不饿了个。什么变样的嘛嘞？下坠二瑞西边嘞？哎，人话苦喽，可能没追巴瑞么事？ มูรันมาจ้ามาแต่ยังคงนั่งเฉยๆไปแล้วมาจ้าบุตัวเองเนี่ยมาปีเดียวเดินจ้าเลยคงยังบุตรจ้ากูเลยช่วงเว็บบ้ามาตัวยาเลยแล้วมาบ้ามาแล้วตัวยังมาจ้ามีไหมช่วงเว็บบ้ามาเลยคงอากูต้องยาเลยกูรู้ที่อยากเที่ยวตัวกูก็ที่ก้าที่อยากเที่ยวตัวเองน้าป้ากูตายวันจ้าคงนั่งเฉยๆมาเล่ไปเนี่ยอุทาลุยาเลยลูกเป็นเนี่ยป้าลู เนี่ยเปล่าจีอ่ะอยู่ท่ายาอะไรลงมีเมียพี่เมียตัวไม่ใช่เจ้าเว่ยเจ้าเพ่เจ้าสุยเชื่อสุยเจ้าหนูโน่ป่าเลยสักการสุบากะมาดูหน่อยแต่เปล่าเราอยู่น้ำกันเลยเนี่ยอะไรยังข้ากะเชียงกงเนี่ยลู่อุยเนี่ยทุกที่เปล่ามาลู่ช่างตัวเด็ดเลยอะไรเซ็งข้ากะมูเอ็งยี่เขาอยู่มาจูอ่ะตัวเจ้ามันยังไม่เอ๊ะตาตาแล้วมาเวจิโลยาเลยเมื่อเราอุจิมาเข้ามาเย่มามาเอ๊ะป้าเจ้าพามีโน่ป่าเวเนสักการีมา อันนี้อาเป็นสนุสัยรูปเพื่อตาเจ้าแต่ไม่น่ารีบไปเนี่ยสักการ์ลุ่มมาดูแต่ทำไมก็ส่งกับเวก้าหน้าการีมาโร่สไลค์เขาไม่ต้องมีประเดี๋ยวอาจจะเอาเวียนยาส่งเพื่อเด็กตัวเด็กจ่ายเงินน้ำบุษย์ไม่กู้เลยเนี่ยตัวเองเสียเงินทั้งอ่างได้ใช้ไม่ได้ไหมสิจูเข็กกาลากะอาจจะจ่ายส่งเงินลูกชายยาส่งเพื่อไปเวงเวงสั่งเงินเดือนเนี่ยมาสักการ์มาตัวยังมาพิจารณาเกเรผู้อ่างเจนยังมาไม่ต้องมีเรื่องยังยี่กูใช้ทุนไหนมีเวงเวงสั่งเงินเ
ตาเต็งเจริญนี่ทีออลันบิยาโยมาคาเซนจีสกาพิจารณาเสียมาโคลามะกาอาซาบัวเดนเนคาเซนจิกามาโคลามะฮุยอามีนามาอติจัตตมะลุมยาอันนี้แค่ข้อหนึ่งเป็นทรายลามะตบอลเจโนเซเนโยชินามะยังตุริกาโยชิมาเซยังตุริโกลามะเป็นทรายเวตเมตบูอันยัดเมียชาวกันเจพิจเต ยาวเสียงเล่าตมารีเนี่ยเป็นเวรจะมาเสียงตัวเองก็ไม่กี่อย่างไม่กี่จังปัตตาสันเวมุชิจารีเสียงตัวเรียมาตัวสันนี่เลยสวยมิวรีไม่กี่อย่างไม่กี่จังตีจวนหนีไปบัวเจเนคาสันชิการีมาป่วยร้ายลูกเป็นยองเบียจิตาจาราจังแล้วไม่ยองอาเก่าเนี่ยอะไรอย่างไปจวนแล้วไม่ปล่อยเลยแล้วไม่ยองเนี่ยสิได้เรียอาคุกาละมาคุณแล้วไม่ยองตัวเรียลูดีเสียงอ๋อเฮมยังตัวเด็กใจยองจารีเยาวเสียงเล่าตมารีแล้วพันยี่ปูชาจาเจน่าพี่เต ไปทัวร์แล้วมาตัวมาหอมาคนแล้วมาก็อาซาผู้อ่านเนี่ยข้าสันจิกาลุตั้มมาลุยาบารีไอ้ห่างกันรู้สิจูเคกาลาพี่เต้เอ็งเลยเลือดเยาว์เชียงยองนี่เนี่ยเยาว์เชียงจีเบรดตัวใหญ่พี่ตีสิเกเรอาชีนี่จะเป็นพี่เต้อาถ้าพบยาจะดีมาเสียจอมยาแตงยีตาเกเรเยาว์เชียงยองเยาว์เชียงลงงานนี่เนี่ยปัตตาเต้มาตาบุยอาจะดีไปพี่เต้ เสียจอมยาแตงอาเยาว์เชียงวันนั้นบอกว่าเนี่ยลูกกันเก็บบุตรพี่ตาจังอันนี้ทำไมจังนี่ก็เลี้ยงมาตาบีเยต้าในเกจเมพี่ไปเลยอันนี้จังนี่ก็เยต้าพบยาจะมาเชคเคอขากาเยาว์เชียงลงงานเคอุกาลาเรโกกล่าวถึงจีริกาแล้วว่าจีเอาเช่ากันแล้วกันเกจจังก็ตีเสือลูกราจังพี่ไปเลยทีนี้มาอุราจูอาจังก็เลยพี่จังอาพบยาเต็มเลยอุราจูมาจูรุมิโอซาจะเอาพี่ไป ฉันก็มีก็เอ็งเลยจะเวียนหลับไปไม่ใช่มานานมาไปเช้าสิลาเจนพี่เจตัวฉันก็มีมาหลังจากลงงานนี้เป็นยังไงลงงานมาสีว่าชาเกลีเดอาจารย์เต้สีว่าสู้จังมีเด็กค่ะเช้าเสียบจ้าตาเจนลงงานก็ซาเจนลูกการเกลีเดตัวนี้เนี่ยเช้าเสียบจ้าตาเจนลงงานก็ซาเจนลูกการเซงอ่ะแค่มีสรุปเนี่ยด้วยจังยาบีแต่เมื่อไหร่ จู่ลุมยูรุเย่ใส่ใจอาจารย์อาจารย์แค่ย้ายสายนู่นก็ที่ยาตอนนี้เนี่ยย่อมาที่ยาตอนนี้เนี่ยบ้าอันไหนอยู่บีลงงานนี่ก็สั่นเลยลูกการลีเดไอ้ลูกการยี่เนี่ยท้องเข็นเนี่ยแล้วเธอแค่ลีเดท้องเข็นเนี่ยมาเสียใจไปเสียแต่อุ้ยแต่มีเพียบีเมื่อเจ้าชนะตัวเพียเดท้องเข็นเนี่ยแล้วเธอแค่ราจาวุราจุเย่สีวายลงงานนี่มาเลยย่าสอดเท้าเป็นย่าสีแค่ลีเดท้องเข็นเนี่ยมีบ้าหรือไปสายเนี่ยเมื่อเจ้าเรียกตองเสวีสีวายยี่ปลุกราจ
แต่มีเงี้ยเพื่อตัวเข่งเข่งเลี้ยงเนี่ยกูไม่พอตัวไปเนาะกลัวลงตัวลีเดียวเข่งเข่งกลัวลงตัวไปเนาะไปมาอุราจูเลยน่าจะเอาน่าเต็มมาทุ่มทามีแต่มีเนี่ยกูพิจารณาเช้าเย็นเนี่ยซีบอยลงงานนี่กูโตเช่เล่ากันเลยอะซีนีมาที่เปรย์ยูสิยองกูมูลาไปเช่นเวสิกาเนี่ยเวยูเล่ากันนั่งเกเรอาทิตย์นี้มีเยาว์ลากเกเร
ยังงอมอยู่ยังลุติมีอะไรสิว่ายังลงงานเช่นจะอุปวากุเลยเจ้าสิลาเกลีเลยไอ้ลุงเนี่ยแต่ไม่เนี่ยพี่เด็กเข่งเข่งจีเนี่ยเข่งเข่งเลยลุงยี่มาเนี่ยอายุยาวสาวอยู่เรื่อยเชิงเงาเจ้าลาเกลีเข่งเข่งจีก็สักคนเนี่ยอายุยี่สิบเข่งเข่งเลยก็สักคนนั้นเนี่ยอายุยาวลาเด็กค่ะอุราจูบวากุน่าจะโชคเว็บพี่สิแม่ตัวเจ้าเนี่ยถ้ามาตัวยาวเป็นเนี่ยเข่งเมย์เต้นสุดเลยอายุตั้งมีจะอุปเชิดเลยอันนี้เชิงเงาอุราจูมา อาตาลิซังอันนี้จะจดตาสีดีละเจ้าอาจจะเก่าในเซเว่นสีดีอาจจะก็เลยก็สีว่ายี่ก็เลยจางเจไม่มากก็เลยไม่ชิโร่ละเจ้าตัวก็เซเว่นซาจ้าตัวมีตั้งมีเรื่องสีจารีเลยอันนี้เจ้ามาเข้มเอเจนเลยป่าวันเลยเข้มเอเจมาเชื่อเชื่อมีตั้งมีจะอุปเชี่ยแค่บุบีอาตาต้องเสียจ่อเยอะกันสีเลยทับไปเมลีกูหลงกูเลยโชว์เสียจ่าไปเชื่อเยอะกันเลยชอบมองในเซเว่นสีดีเลยทับไปเมลีเข้มเอเจงอ่ะ เพื่อจะเจงอมยาสาววัฒนาปาบีอาป้าอุตเลมยาลีเดเจ้าเชียนล็อกกาตารีลองซาล็อกกาตารีลูกเอาเธอตายไว้หนุ่ยเนตุสิยาล็อกบาตารีมาซาไม่ติดตัวมิชิเบเคเมเจมาเยี่ยยชอมายอมก้าเคสันตัวเจ้าอุเลพี่ยาตัวมาเยอจวนละมาตาเจนยามาเคเมเจนนั่นเมียเจ้ากากูเอ็งก็เลยเป็นสลงเนคเอ็มจีโซบีเยโทตาลีเดอันนี้สลงตัวลงกูเป็นหน่วยเป็นกว่าจุลูเยโทตายาเจ้าที่เยจีเย่เซมีเจ้าเน ป้าเมื่อบ่งแต่ปงพอโทรทัศน์ตลอดชีวิตเลยเคเมติมาเชื่อสักการเจนเคเลนในตัวพี่ตาเจ้าตัวใหญ่พี่มามาอุราจูพี่ลาลีโรเลยน้าสาวมาเราอุราจูมาเคเมติเนี่ยมายาเจ้าเกรงจวงโตเวมิลีโรเลยแต่มีเนี่ยก็ตอนนั้นด้านนี้จะมาเป็นเคเมติโง่เลทเทอร์ลายาลีเลยไอ้รู้เลทเทอร์ไปเคเมติตัวนี้เองโง่ชาวลาลีโรเลยไอ้รู้ชาวลาไปเนี่ยน่าไปมาเคเมติงาอุราจูโก้ตามมา แต่เองลองก็เช่าไก่หมูจู้ๆไปมาเลยเข่งเงินจีเนี่ยเข่งเงินลีรูกับมาแข่งจับไปอาจารย์เข่งเมย์เจ้ามาตัวอาจารย์สิโก้ลองส่งมาเอาเมียเมย์ชิลีเลยจับไปเมย์ห้ามมาเพี้ยเพี้ยนี่ลีเลยอุราจูกับเข่งเมย์เจ้าเนี่ยแล้วเธอไปเนาะมูลานี่เดย์เองมาไม่ได้รอเบย์เจ้าจีแล้วมาช้าใจจีด้วยมาชิลีนั่นเธอเองจีจะลองไว้อยู่ไปเปล่าช่วยนี่ทางลีเลยอันนี้เช่นเองจีมาเชื่อข้ากันก็ลาตัดให้นี่ทางแก่ได้ใจจีเพี้ยเจ้าเชื่อเอาแต่การลี
Jare. About a warana de cozima, a can liga parata. They out the cansi near you jare. Tama de ega gante with me. Tell Dwima, can go bin, kayabi, mayabi, bayne bene, the yabin, she lady. A benjima, she nipam yazagrega, she get at out. Nebiamato out, a jay awata gamon lady. A sheba tama, she de a can the kama. Ura june came me denoga near you tatabi. And now back can the camaro. King can't see a king can little ni maniaga. They out the cansing me tali day. Tabby me, a can't a canaima. Jules are the towsy tat tali day. Ari Dorima, Nenitama, third and tatem chippy. A town she look a can't a camera, Jules are go selaye. Tell a canary got the nine bull season tatem chitty. Joe went out at Bama, Ludi out lama dola out there only day. Came made in a letter be now by Malay. Ura juga. See why you long and we go PPCC loca nicatalo. Came a demale, quimmy gouchy out of the low. Let her be la by loca is a sin nigabi mele. Now by maro, Urajo Michigane, pay one go tommy a dolly day. As you abounding it and mess we abounding we. Sutway, dress on me, dress on lady. Every day ma, John made it so to let barley day. John made him a, but on down by money be. Lucio Lubi de Yopjede. Muye say a young way lobby, long as our wine go lay Mazakana, la lishia. Came a dinner, long as our wine ma, so do get him pity. John made dinner, came a dinner ma. At that a year do, rather not do say I do rip ye be. Day day bone ye soon eat out to relay pity. A day a whole point and yard are bigger. Tiba doubt it will live on me yarrow. A shiaro pay table person machine, yaw yaw lari. A curo, basso, yellow don't I never watch out allo. Guru round the rimiaro, mahola. Dirane, John meeting us a gana tore. Mahoba, good joy, a temerebane. Go to a tajia lucio, you general, you are a mahoba, oo. A janji janjalo, you get layaraba. A curo, Janet, I say be a name mahola. A jia tato, nanebu be say be doy. Tabby met ten allowed on me yahadiba, oo. Eh? Papirule. Did you po ya, Yoshi only now by now em hola. Pasan Michilula. Pasan or Shibare. Tabby may, and now shall we are she needed. But Lord, now shall we lay? A jay may man and we get it the meaning of poor. Through a poor ye, shrink with you, choke and tajare. A two or two meow, a mug and the dane tabio, Pantacuma, Tare Lurama, the son does are diare. Paper ma tarale. I wrote the detajama so zaya devo. A male honeyoga show me up. A cooking may may ya pa mamma loga debao. A la don't go to any time meow, lag it abbey. Kuni bebao, a tanya bebao, lo, purely day. Arika, Tom meeting her, a tanta on Sensani lady.
อันนั้นใช่เช่นอ๋อเช่นพี่ยามาบ่ที่พ่อเหยื่อตั้งมีเนี่ยกูกู้ใจบุเร่โชว์ช่อตลอดซะจะเจ็บพี่แม่ปมมิวเลยไปแต่พี่แม่จะเล่าเลยใส่บุมนี่บ้านเนี่ยจริงยี่ที่ทำมาเก่าอันนี้ใช่เลยกิสารีรอนเล่าเล่าเกล้าไปที่กิสารเล่าดอกยิ้มจีหลับเอาอากูพี่อาศัยกูจอยอาจจะหนูจะสีอมยิ้มเก่งกูจอยเลยมันเนี่ยน่าเสียบ่าวโซบีมาลองไปเนี่ยแต่มิวเนี่ยเปลี่ยนเลยโอ้กูว่ารอพี่สิเวจียารู้เราไม่เพียบปุ๊บอาจจะเอาไปยัง
ยามาเลยยามีอะไรเราสิจะมาพิมพ์มาบ่ตัวจ้าตัวเราเล่าตัวมาพิมพ์แค่ไหมแต่เราเลยสู้ยังไม่ได้บ้านเลยกูมาจ้างสิเรศตัวเรียนย้ายสิบาร์เลยตัวบังบังกันมากูเนี่ยตีเดียวเอาแล้วสิอาเดียวสิเลยตู้สีตัวเบี้ยจะยังอยู่จีไรแต่คู่กูรอพี่ยามาบ่พี่ไปสิจีเลยเล่าหน้ากูจ้ะเป้าจ้าตัวนี่เอาสโลว์จ้ะไม่เลวใส่ชาสมาจอมีเดนัวที่รู้เรื่องมือเรื่องเล่าลากันอันโจนี่บ่าวีที่จ้าเรามาเจนเล่ามาตัวเราช่วยงูจะน่าเท่าเลยแต่
ตีอย่างลูกชายยามีจ้าอี้จีเลยใส่ชาบาลีอ่ะพูดใส่แต่ในเด็กใช่ไหมแต่ชาเราหนูไล่ตีจะน่ารู้ตีอย่างไหนมาเลยสบีพี่สาวตายเมียจ้าลีเลยแต่แกรอเขมีเจ้ามาจอมเมียเจ้าเนี่ยยาวปามีอ่ะที่จริงยาวเราเจ้าเงยยาวปามีเจ้าจีแกจ้าตีมาแต่ใจมันก้าวไป ไอ้หลอดใจเมื่อสวยงามแกจะไปตลาดเราเชิงจ่าเลยค่ะอุราจูโรมีตาสูนี่เด้เองจีมาทูดูจ้าจ้าพี่ลาลีโรเลยเชื่อมาพี่รักเกเรอใจอันนี้เองจีมาเสวยบ่าวเลโก้ลาตาสาวเลกันไอ้แค่เลกันไปเลยจะเชื่อแกปวดหน้าสาวท่าเลยเองปองสามีพี่เด้เชื่อแนวตามยาวเลกันสโลงยันเดชสายนี่ทามีพี่เด้ลาตาสาวนี่มาเลยจะสาวเนี่ยจะสาวตาจูดูดาชาบีแล้วมีนายเนี่ยนี่ทามีพี่เด้ อาเชื่อว่ามาชีเดอแค่นักแค่โนมาอุราจูเน่เข้มเจนโอนี่จ้าบีอนาบ้ามาชีเดอแค่นักแค่มาเข่งเข่งจริงเน่เข่งเข่งเลี้ยงโอนี่จ้าเลยเอ็งจีแค่พูดจีบออกมาจะเชื่อในใจเลยจะเชื่อแกบอกแต่ละพิจารณาแต่แค่เนี่ยแค่แล้วมีนี่บีเม่แค่เบจิงก็อยากนี่ทำมีรอมาเข้าจ้าบีจ้าบีเม่แค่ลีกันสโลแต่แค่เนี่ยแค่อาศัยตัวผิวหนังหมูจูดเช้าสิเน่ศัตรูทารีเดแค่แต่แค่มาอาจารย์จะรู้ทุกทุจริตจ้าอันนี้จู่ก็สวยเลยเลยเด็กค่ะ จะแค่ต้องการมาตีไหนบ่ตัวพี่เด้ตั้งยามารอเข่งเข่งเลี้ยงเด็กแค่บ้ามาทูดูซันซันอพยพจากคนเนี่ยจงลายาลีเด้ไอ้ยังก็เลี้ยงเสียมีไม่ยากละจ้าแค่ด้วยมาเจ้าหน้าที่มีไอ้เดลองทอนทารีเด้ไอ้การนี่เด็กค่ะเจ้าหน้าที่มีไอ้ก็มีสาชอบีข้าไม่ทารายเด้ยันเนี่ยไปเชียงยาวเด็กค่ะจะการีก็ลองไปบีไอ้พวกพี่เน่อาจารย์จะการีอาลองไปบีก็ยังเป็นนามาชีเด้แม้แต่การจะชะตาพูนทารี แต่นายนุ้ยใส่ท่าละเจ้าจะเข้าเพื่อนท้าไปไม่เลยลุงมวยตาละเจ้าใส่ท่าละเจ้าไอ้ลูกชายเลยเด้แข่งแข่งเลยไม่กันเลยไอ้เปียวตัวเจ้ามาน่าเรียมาทูจ่าเลยแต่โชคกูจ่าละตลบพี่ตาเจ้าแล้วมีเปียโนลาเลยไอ้ยามามาท่าที่เป็นน้าส่วนจีละเจ้าค่ะลูกที่ยังยิ้มอยู่นี่เด้แต่มีกูจ่ายาเลยเด้ไอ้เด็กแต่จ่าละเจ้าแข่งแข่งเลยมาเก้าหน้าไปไม่จีตัวเลยเด้ใส่เทมาเลยจ้าอยู่ใส่จุ่ยวันลาเลยเด้ ยิ่งอยู่แต่จีเนี่ยไม่ใช่มันเอามาไปอาการด้วยงูปู่เอ็งน่าจีบ่าวันละเจ้ามันนี่ท่านน่าเจ้าไอ้ยากันนี่ท่าอะไรเจ้ปัทมารอจะเข้ากันหนุ่ยเนี่ยเสด็จท่าเลยจูซารีก็สวยไล่เมลูสิกูไล่มีตีเลยไอ้ลูสวยไล่ปากกาแต่ท่าดูเรื่องอารมณ์โนราจะมาพิจารณาเจ้าจูซารีก็มาสวยรอไปอาการจะเข้าพูดมีอาเปลี่ยนท่าอะไรเจ้ไอ้หนาเข่งเข่งจีไอ้แค่จะเข้ากูเข้าอะไรเจ้ประตูเลยจะมาเปลี่ยนมีแต่ใจอะไร จะมาบ้ามามาเข่งเข่งเลยบ้าแต่ก็ไม่มีเพื่อนสามารู้เลยแต่ข้าดูดูในพี่ไล่ตาเจ้าเข่งเข่งจีก็จะก้าวไปไม่ได้แต่ก้าวไปว่ามาเย็นนี่เลยเข่งเข่งเลยก็มีตัวเล็กค่ะอ้อตัวนี่เลยพับพี่ลาเลยเข่งเลยจะมาไอ้พี่นี่รู้ลุงยี่แต่งจ้าเลยมามาน้าบีป้องนั่นนี่เลยยาเลยเฮ้ยอะไรสักการเจ้าเข่งเข่งจีบ้าเนี่ยเราพี่ตัวนี่เลยเฮ้ยล่ะนี่ไอ้แม่แม่นี่ยามยาละไอ้แม่แม่บ้าอู้อะไรแต่งจีเจ้าจะมาเล่นหนูล่ะล
ไอ้ลูกเบี้ยวไปเข่งเข่งจีกันไล่ล่าเลยไอ้แค่ด้วยยาวโตไม่ทาร์เลยมีเองงานนี้มีจ้าก็มีอะไรจ้าจ้าเลี้ยงปูยาล่าเลยไอ้ที่เชียงมาเราสู้ๆกันจ้าเลยลุงยี่ตาเลยมาจ้าเราตลอดอ่ะปูนั่นเลยไม่ชิลล์ไปไอ้ที่เชียงนี้จ้าเข่งเข่งจีเป็นสวยสวยพี่ตัวเลยเดใส่เทียมมาเราจะมีโอเทนอะไรจ้าเนี่ยมาเลยในใส่สวยเนี่ยพี่ไหมจีแค่มาไม่เอวเองมาแค่มาลาเอ็มลาลูกเบี้ยวเลยเดไอ้ลูกเราไม่ได้เปล่า ไอ้ลูกไม่เอเชียเลยแม่จะมาเลี้ยงวันเบาสีลาไปไอ้แค่ได้การเรียนลงไปพี่ไอ้บ่เราไปมีอย่างเลยแม่จ้าแต่แกรู้ยี่เจ้าสิมาแค่จูเจ้าสวยไล่ลงมาจ้าไปตัวมาแค่กูเปลี่ยนตัวเลยเด
เขียนเลยเลยอาการเด็กก้าวไปเนี่ยประเด็นเบาเด็กก้าวจะดูโก้ไปท้าเลยไปไอ้เบี้ยวโบโจ้ใจเลยเลยแล้วตอนนี้มันอะไรใช่ไหมข้าไรไอ้ยาท้าใจมาท่ามาลาลาเจ้าเด็กก้าวเข้าใจเลยอาจารย์ยังเด็กก้าวเข้าลุ่มยาเรามาพากินก็เจ้าจ้าไปอาการเด็กก้าวเปลี่ยนใจเลยค่ะประเด็นมามาเขียนเลยเดียวตีสองนี่เลยตัวมามาตีสองแก่ใช่ไหมเจ้ายอมไปยาเด็กสองเด็กก็จะมีแก่หันเนี่ยอาจารย์สุลาอ๋อชอบเบียร์เซนเบียร์เพี้ยนนี่เลยเลย เขียนเลยเตยสองมีน้าไปมาอุราจูกาเขียนไม่เจ็บปอหน้าจ้าเต็งอาเมกินเพี้ยนเลยเลยตัวมาเตยสองตัวเล็กค่ะพงยิ่งแรงก็เตยก็ตัวใหญ่เจ้าใจใหญ่เลยเลยอันนี้ก็อามูลายาจูเออุสาเป็นเขาสองเนี่ยไปเลยจุยยาวลาไปอันหลังก็ลายาวเซซ่าเลยเลยทวีเมลีเตยสองที่กูตัวใหญ่แต่จะมาจุยยาเจ้าอาศัยเตยเจนเล็กขนาดซาลารีมาจุยยาลาเจ้าเจ้าเสียเตยสองที่กูจุยยาไปอาเจ้าลุ่มีนั่นลงตัวใหญ่ค่ะเตยสองเจ็บพี่เจ้ามาเจ้าชาจ่าเลยเล
อะไรเปล่าอันนี้ยังจะจ่วยมาเขมีจริงอันนี้ถ้าตัวเราเรียกว่าแต่พอมาจ่ายแล้วเจ้าเบี้ยวสูงมีบ้ามาจีเจสก้ามีอะไรดีจะมาปองเต้นหรือเปล่าปองเต้นหรือยังเช่นนี้มันยากเองหรือเปล่าปองเต้นหรือยังไปคุณมาไม่ปองยังรู้ชั่วเชลัวหรอกเป็นนี่เนี่ยมาจะมาไม่เข้าปุ๊บน้าวีจะมาวาดหน้าปาร์เร่เพิกซานเอลูกุเล่เลวยามาไปไม่อยากเห็นเขมีจริงไม่เข้าใจงั้นเดี๋ยวเว้ยไม่มาเพี้ยนหนีไปงั้นมาจ่ายเดี๋ยวเลวเดี๋ยวเลวเนี่
ก็ไม่จริงอ่ะมาที่แม่เมียเปลี่ยนมือเนี่ยจะเช่าเปลี่ยนอะไรเลยชูร้อนอยู่ท่าบีมาที่เราเรียนเนี่ยแรงขึ้นจริงว่าเราไปพี่ป้ามาเลยจะมาเสียใจยังวันสันนี้ไม่อยากจะเอาสุดาเมียนี่บีละมาบ้านยังสวยเสียไปสายเนี่ยพี่สิเอาสาวเร็วแต่ว่าคุยบีมาพี่มาบ่ที่เอาสาวพี่สิเรียเมียเนี่ยพามาไม่ได้ปุ๊บไอ้เจ้าไม่มาอีกแล้วเธอเลยงานชาติอะไรพี่สิเรียไปไม่เจ้าเนี่ยใจเป็นนี่เนี่ยมาไม่เป็นอะไรเว้ย ที่เราสู้อะไรจะมาอะไรเป็นนี่เนี่ยมากว่าเชื่อมาเป็นอะไรอยู่แต่เจ้ามาพี่จ่ายอะไรเลยอุราจูมาไม่มีมาเกล้าเจ้าด่าเอาอีตีกันนี่อาบีเม่มาที่แม่เมียพี่นี่เด็กแค่เมียที่อยากพี่มือเร็วแต่จะเคลียร์มาที่ไม่ขันไหนเอาชิ้นนี่เลยเราไปมาเราแค่เมียเจ้ามาอะไรเองจีมาสามันนี่วันอะไรเจ้าอาชาเนี่ยก็ช่วยพี่เอาตัวเลยเลยไอ้ลูกเสียมาตัวเก่งพ่อหนี้แรงแกเจ้าก็ตัวยาวไปแต่จะเพื่อนตัวเลยเลยแต่จะเทมาอุราจูก้า ตัวมากกว่านี้เองมาไม่ได้เว้ยเอาในสันนิษฐานเจ้าอาชาที่นี่ยากกว่าตัวนี้ยามาพี่เจ้าอุราจูเนี่ยตัวมามาที่เอาเวลาเธอจ้าราเจ้าที่กันนี่ทีเลี้ยมยาพี่เนี่ยเป็นชินีเตเจ้าอุราจูเย่อันนี้มามาข้ามแม่นายนาเจ้าแต่แกลูกตัวมาจะจอดคู่พี่ตัวบากาอุราจูเย่เล่าเช่าเป็นพี่นายเจ้าสาราเรียกตันเจ้าเพื่อนทางแกบีจะนี่ยากกว่าชัดตัวลีรอดีตัวมาเป็นนี่ยากกว่าตัวเลยเป็นมานี่ยากกว่าอุราจูมาตีรอดี เข่งเข่งจริงมั้ยยามาพี่ตัวเต็มสองตัวละเจ้าปูสวยตัวก็ยาวเลยจะมามาปีเด็กกันมาเว้ยพากันพี่ตัวจะบ้าใส่เสื้อยาวเลยเด้พี่เอ๋จิลาอุตส่าห์พี่สีแม่นี่เดี๋ยวไม่เมาตุลูจะเนี่ยพี่สีไปไล่ป่าละจิลาลืมอยู่เนี่ยมาปัตตาอย่าเลยเว้ยเนี่ยเลยปูมาเก้าละโอ้มาปีไหนเมาป้าจังเลยไปหามาเลยตุเนี่ยเลือดทับมีมาโตบ้าละเลยอุตส่าห์พี่สีสุระป้ามาไม่ยาอยากชิกดีละมามาหกจ้าทารีทารีป่าเราตามีเย่ ที่ไม่เมียเจ้ามาเปล่าละไปก้าวมาเลยเปล่าละเจ้าแข่งแข่งจริงเลยอันนี้เจ้าก็สามารถเปล่าละไปอุราจูก็เสียเปลี่ยนเลยจีโก้มีก็จะเท่าเท่าเท่าอังพายเนี่ยจะจะเอาตะคุกเส้นซานนี่เลยเด้ถ้าเธอแต่มีเงี้ยไม่ส่งเงี้ยเนี่ยไปรู้ทุกเจ้ามือเลยตัวยาแต่เลยรู้นี้แต่รู้ใจยาบีเป้าหน้าเนี่ยยาเลยรู้เปล่าเลยพี่อันนี้จะก้าวเจ้าอุราจูก็เรื่อยๆนั่นน่ะจุดจอนี่เลยพี่เลยนั่นน่ะบ่าวเรื่องยงจีไม่ใช่บ่าว แต่ไม่แม่คู่เบี้ยวบอกยาสวยเนาะนานาบ่าวเรื่องเนี่ยปัตตานี่เนี่ยเป่ามือไปแต่มีเรื่องไม่เส้นซ่าจะเอาเพียงนี้ไปแต่แกรู้ต่อโฮไม่ไม่ยอมจ้างสิโลตียาละสวยเนาะช่างเอาสงสารไหมแต่แกรู้โฮเองที่ว่าเชื่อมาเท้ามาแต่มีตีตะลุ่มยุติอย่างก็เลยสาธิยาไม่สบีไม่ยอมจีเรียเท้าเท้าละเลยทีอันเดนเจ็บบีเบี้ยวนี่เลยเด้แข่งแข่งจีการ์ดมีเยลี่วายดานีพากันพี่ตัวก็จริงนี่เลยแต่มีเรื่องที่เอาเทียร์ละเจ้าเองเอ็งบอกกามา
ตัวเลมียาบีแต่ไม่เลยอะไรกิสากาที่ลูกปงเนี่ยอีสิสิเนี่ยปีดามามาหูเจ้าเนาะใส่เทมาลูลูตีเนจารีแต่นี่มารอมันน่ะไปเฉยมาบีอุราจูเฉยเชโกข้าวตลาดจีตลงจีนารีเลดเซนยาวลารีชาเจ้าหนี้กันเล่มขนาดเจ้าอ๋อจีเฮเจพี่นี่แต่จ้าละเจ้าอุราจูกูรันเซนวารีเลยพับเช่นยาลีที่มาข้าวตลาดจีตลงที่เอี้ยมาทารุสูบิโอเดินลาปูนี่เสียอีเฮ้แต่ตอนนี้ตัวจีโร Don't leave, Ma. John Donnie, Jaja, Nana, Lou Tari. Lou Tari, Count Lazi, the Longo, Toyali, Day.
Mino Lisa, Mani Vitane. Mamma Ozai, T. A. Lisa, Sayaboma, de Chaja Yibilaja. Dima Jiva. Sobi, Kaula Pure Kalaga, Saya do ya tobia da gila de ka. Do tene, a Lisa, a man pinidago do yari. Kaulama, nebulo yitadle. Uraju, at the Lisa Shinilo yitabari. Kaula la Pure Kalari, Mamma Ravi. Doesn't the yoga the main child don't like Bisura. The ball about Valide. Minu Mamma Rao. Time me money da. T. A. Matia Lumishu. Now be, come my yitari Uraju Surangabe. Elizagada, Kaula la Pure Kala neoduma. Yellow Buda Jali day. Mapalekovi Pangai, Minu the Dokaya Jalime. Tabime, Minu, Dokaya, Malobao. Nabure Dina Loja. Tikao Yopian Yuabido, Yangom Yetapi Salabido. Minu, the young Aja Bila Melo Pure Kama. Kalani of Ling, Wing Aja see you be. Kaudalajigo Piante Dwajali Ori. Uraju say tomorrow, Elisanaka. Kimmy didn't let up in Pia Melo. A dust swelly day. Any case are a bideka, Uraju ne King King Jiroma. Balo Jayama Matia Pianese. She needed a mystery to young Dribby, a genuine dowgy day. Digasa, dam and no ho hammer to Ubia. Come yam may my letter pin at the low. The Tadri is an alepianine. Baja Nesuro, come yama see why in a better bureau. Then that dream, I she needed a mahola. Any mystery, Jody Marley. Mandy the love, mammy. Urajua, see why you long at me, Abjago, look guy need to pity. Any long and ridema, a diga see why you long emma. Joshio to dummy, see why shall it a low pity. Sitjoke gala gashango muma, Joshione gaza yo achuda shibi, Yamyasa samishi debi. Now by gala yalla kama, the PP name yala de pity. Shango muma, but ama uzon boba kede yoshioma, Addison yoshion pibi, Jonji landama, Shade yon tobi, English agari piata gage and pibi, A niaga niya magana rata, Tendala wing wing magangabi, Rata si waye the mariga, Mule do I my yoshion di tami, Joshin longani do te loka gejari. Aku, Bojo says Zinia Dawaima, Elephant Stone Yoshio, Embara Farzi Gaza Yone, Cinema T. Perry Yoshio no Bobo Lari. Now by Yango Mule Dawaima, Yoshio Miabia Bobo Kaya, a gulu web pipidi. De, Carden, Namatonganga, Bojo Lan, Tang Tonshine, Ne, Carte, Namatia Shisali, Jonji Lan, Reading, Nea Connesane, Thong, New Aces Yar, Namat Donga Nasakone. Pojo Lan, Sarai Dada Doya Dosa Ne, Dong Shia Shisago, Namali, Gedi, Basuran Lan, Namanga, Globe, Namania Nasekone, Suli Piala, Sarai Dada Goya Deseto, Dong Goya Shisane, Namet Tau Tama, Namet Naya Tausane, Basuran Lan, Sarai Dada, Tauya Dosago, Namakone Jodi, Namakona Sashi Shisate, Fraser Lan, Anoya Talan, Namashe, Paye Yoshio. Namat Doya Nasakone Pujola. Sala the da Tauyangazane. Down the town. Namago, New Pleria. Namat Naya Liza de Naya Liza do. Sule Piala. Down Nayakonese. Namatase. Rizza. Number Naya Tausali. Sule Piala. Namasate Raye. Namat Doyangazakone Pujola. Down Tauya Shisato. Namasane Shaho. Basurala. Sato, Shui Dai Theory, Seiji Lan Jimini, Sali, Twin Cinema, Amat Doyago Bojo Lan, Sanga, Soyo, Chijo, Satao, Shui Goyo, Bojo Lan, Bansuran Landau, Sakuni, Myuma Yo, Bojo Lan, Myuma Koniakuni, Sashi, Sutu Bayo, Bojo Lan, Miao, Doyago Zato, Sako, Rijin Yo, Suli Piala, Nase, Gamboza Yo, Bansuran Lan, Nasa de Rosio, Bansurana down Guangase. Nasa ne, Muru Sayo, down we Muma, Liali. Nasato, Shedanabo yo, Munigo, down Chayangasa go. Nasa li, Wiziayo, Uizara lan, Miao Doya Chausa talk. I look yabja boba kitchen pibide. Eliki kaga yoshi piata de loma. Yaku bojas and zishi and yama a gazo piata. Eliago yashibo, Dutanga. โจซานนี่จ๋าเลยเฉิงเลยဖြစ်တယ်အဲ့နေရာမှာနေရာတို့ထည့်လို့လည်းမရတော့ဘူးဘာကြောင့်လဲဆိုတော့အနောက်ဘက်မြေနေရာမှာဥက္ကဋ္ဌရဲ့တယောက်တင်းချိုင်းရှိနေတာကြောင့်ဖြစ်တယ်ဥရာကျူကအဲ့ဒီတင်းချိုင်းမြေနေရာကိုရရှိဖို့စိတ်ဝင်စားနေသူဖြစ်တယ်အဲ့လိုပဲသူပိုင်ဆိုင်တဲ့စီနီယာဒီပဲရဲ့ရုပ်ရှင်ရုံကိုလည်းအခြားစီဝါရေးလုပ်ငန်းရှင်တွေကများစွာစိတ်ဝင်စားနေကြတယ်အဲ့ဒီနေရာမှာဥမ
ลูกไม่ก้าวจากลูกเขยตัวพี่เองน้าไปสิว่าเหตุเจ้าเจ้าอะไรกันลูกไม่เลิกก้าวส่งลูกไปสิว่าเหตุเลิกก้าวเหวี่ยงแค่นี้อะไรเช่นอาจารย์ก็ไม่มาเจ้าเสี่ยวหลงงานไม่ก้าวหน้าเจ้าจงจีเล็บมาเจ้าเสี่ยวเดียวทุ่งเราเลิกกันแค่นี้ทวีแม่นี่ยามาก้าวหน้าเจ้าเวงเวลามาก้าวหน้าบีอาจารย์นี่ยาเก้าเองเวงเวก้าวย้อนหน้าเนี่ยพ่อเจ้าเสียสิเนี่ยไปกู้ช่วยพี่หมดเชื่อเลี้ยงเนี่ยทวีแม่นี่ยามาชีบีชีเรนี่ย
哎，老周家也那边，我俩就那这边，西瓜、白白、烟都都撇开的了嘞。俺也找那个，这算是啥地里的？我俩就没水卡，追追杀杀，漂亮钱撇的嘞。看伢表来撇哪家西巴嘞？就没嘛，看没见，那才撇哪的喽。这茶都来，那才来撇哪嘛嘞？周记来嘛，有些要老的嘞，我们也说要留下嘞。周周也西瓜也撇撇好了，你有没有那周家你那边？都来才撇没说，那撇哪家西巴嘞？ 巴掌来说了，都你这年龄的，叫人家没为难，好不？这都不老等的来说了，这年龄也别忘了。这都不表爱呢，提个啥米娃，也是为母娘没给你了，本来个张家差的呢。俺那自家家里个偶尔就忙，咔咔的的木牙撇大里的，到外边边，本来准备了么把得钱了包，就这么一眼嘛，对上那木嘛，都说我张家那把呗。他们买裤提把嘛么出家，对了路上有水了没？都都话了，一岁把呗路，随便了别表里的。 看伢表来好着好办嘞，直到直到老板了，水上加班嘛，叫那开门，眼里也没水的要死嘞。都那么样，你忙了可嘞？都说送老表着么好不？他为咩？还没看到有送人跑头的那样嘛咯？送老表让立下开下老的，看伢也开开了，都那准备当面几把拉路标呗。你忙也累啥吧，别打着。偶尔就个，他每片都看看几个外壳呗。你忙呢，当样对上个，扛着垃圾给啥个工人长眼睛撇着。 我俩就是打牌的要老板，过年长得看你忙你呢。俺那撇撇这个拿头没生完啥了着？俺过年白买六个的白来的嘞。俺六个的白白都没随机五百块的追上个，六个的才追过来两送三的嘞。五百块的都送三路下的六个才追过来要表表的。俺那看嘛，我俩就是也专业六个才超过对来也有么价位。俺六撇撇的没人嘛，大妈妈后门底下来的。俺过来你来吧，请老个的个。 五百块小拉拉账，都讲你得得啥道理呢？专门爱看人家表里家的，忙你忙送上，看你给啥料了？这男的面送上差别呗。我俩就说了，如今呢，不得得吃了就要了，面还呗。怕你面来怕也表包，我俩就嘛也没嘛事的，照看奶奶，俺是照看奶奶，他们那要压个的，看看今年看看你老婆的，看看今年啥，都那把他的苗子没撇没着呢，好嘛不？看看今年阿姐，看看你阿爷呗。 咱们买龙眼的炒了老个，看看李叔的门口里地段嘞，把账对了嘞。哎呀，老哥的，偏没压到，本来主要是谁家搞咯？这个哥叫罗密哦，那龙队也被对上眼的路跑偏差嘞。俺哩自家搞咯，你妈新闻上没写上撇的，新闻啥子也没，叫来提介绍新闻啥吧嘞？对嘛，他们村里的门嘛有对外被送上去了，看看你啊，刚当呢，兄弟也对大了路地下嘞。阿龙阿龙。 都没注意，看没点出来，没嘛也来吃，偏没路有啥人家嘞？看没点出来不都嘞？照看你对上大半夜闹嘛，修车嘞没嘛呗？看没这样，人家有些妹子没老婆嘞，是啥个姐姐嘞？你这没么嘞，没么小弟要呗？可多阿白嘛嘞嘞？我俩就那什么别家路，哎么啊，谁拿啦？白嘛你嘞？白要你们么对家屋嘞？看看你对嘞介绍，我俩就啊都不当地阿些你们对路，这差多你俩偏嘛不？ 嗯，俺爸表的老呗，这街上找的小推拉呗，他这我俩就是要扛着拉布来着，不都来吃片么嘞？都没嘛，看没点眼来吃片么啦？大佬没得压的哟，他为咩？俺里扛着拉油，不都老长来说了，送山路压呗？不都老长嘞？得有了的嘛，人生老得扛没，人生也扛着没外老的，得有点伢嘛，得就来没大人嘛的嘛，人生老得扛着拉呗，东家的路标嘞。你妈啊，五百俺表的张伢儿一个，这可真实实追你嘞。 得要等下你啊，慢慢遇着，等下上来等下嘞。我俩就要等没看看你啊嘞，就是要搞那追不着，那龙队也被等下嘞路标嘞。得要等下你啊，等下上来嘞，慢慢遇着也别闹嘛，听了呗？那龙队也被等下也闹呗，太啥么没事了？嗯，说什么的酷酷了，谁讲谁嘛不？我问刚刚谁把那个发言，哎哎，谁变表里的？你忙个的找的酷酷身上米啊，找哪一个拦起来看，来哪一找那边？
ที่เชียงลาวส่วนยูเชียนพี่บอกเป็นเส้นนี้จะไปมาหัวละไปเลยยูเชียนตัวจริงมั้งล่ะมาจีบเอาที่เชียงลาวส่วนอุราจูยูเชียนยองยองนี่เราไปจีนเราเรียกจงจีแลตัวเองตัวใจยองเราพี่เอาไว้เลยพี่รออุบะงั้งกูบอกขอบีมอจอกันเนี่ยจงจีแลบอกกูทักแค่จ่าเลยเนี่ยอุราจูนี่เรียนยามาจงจีสี่เรียนยามาที่สี่เลยเนี่ย เสียข้าก็อันนี้ยาเป็นมาลุงเนี่ยเองจะมียาลาบเองอุ้ยเจนี่ติดตอนนี้ตั้งงูนี่ก็มียาลีเดฟรีซาเลนเสียคู่หน่วยทารันเดชอพยายามมาหมอเจนกันนั่นแหละทีน้าเปิดใจไปงูเสียข้าก็จงจีแลนลูกเขาแก่ใจเลยแต่ยอดแทนทีเสียคู่หน่วยทารันยังยาวเปิดใจมาจงจีดูคู่สี่แก่บุรีอันนี้จงจีก็เสียผิวไปจงนี่ไปมาสี่เดือนแล้วก็จงจีแลนลูกเขาแก่ใจเพียงเดียวเสียข้าก็อันนี้จงจีอันดีมาเสียเรื่องพี่นี่จะได้ ทางกูอยากคุยกับคุณในนาวไปมาหรออันนี้จงจีสิเรนียาโกมีผู้บีลุงในเอ็นวีสาวเหล่านี้แกยามาลุงในอยากกอดกูเพื่อลาแกเลยนี่มองหนูมาอุราจูกาเลยสาไปทักแกแล้วจ้าอันนี้เอ็นชิยาโกอันเลือดกูเป็นชาวตัวจ้าเลยฉันสาวก็ลากาเด็กหามาเพื่อไม่เป็นเอ็นจวงกูเว้นได้ยาอาจารย์จ้าเลยขามาเอ็นเนี่ยก็เข่งเงี้ยจีทัวร์ลาไปเด็กหามาเพื่อไม่ได้นี่มองกันการกูเสวยเอามาเยอะทับไปเอ็นเนี่ยกูเว้นได้มันมีอะไรไม่ใช่ยาวๆล่ะจะมาเพื่อตีอ
Pamyalesia. The child of Mahobao. King in Giro made the Dabi and now by a chain little tea genova. Arika King in Giga. Came a chin and letter cabby and now by a chain irrigo. Yasim Yanam goes on a pure pianide. A champion Nigaro, Ubanga pure at Tayar in a tame qua lavi. King in Giro Laroa. King in late is only at Tan Pio Madau. A good lag at the down you tea genova. Ailo Mila de Ka King in Jim Yanama, New Tan Dolide. Nya Womale, Yeji Rewita Lari. Nimalia yoga down the Yaram Hobau. The old Cooper yoga down the Yari Lutamate Mide. Karanaria by Mamma Pippene. Elinyatama, Lunida Tari. Tu cania, bona yari, Lulabio Vari. Now the name in a lady Yaldoma, do they need out to Yarra Babeshe? Ailo Pioyim Yeri Talaya, Lagan Wane, do Tony Yari. A Kulu Tara, same Gama of Yar. Tata, Ura to a Shibatala. Pepe Yoshi on Dababi. A goody ma but the Rishi Badale. Chazan Galarine, Tamija Amori Veshi Barishi. King and Jinni, a quimpu messoi. King and Lindy Dora Ekel, Canal Tija Mari. Yabarishi, quimpu wari. I love Yobi to Margorame. A boy dago libo pilide. Ama, Natata ji pibi. Same way about Libone. Latas on Lizan Bari. Chachin need to say both the rest out tari tai jipi. Outama, again, Tamisa Gane, Aimbori Nidet Kanishide, Nasajo Tayare, Johnny Gajima, Tatuajareka, a porter Kajigo Yatuajare, Bolly Taitare, Shatobiani, Kenabi, Latas out the cozy anima, a cat the Kazishide, a canima the carpe tare, who call you back on the car, the car, Pepe Navy, Jan the car, to the need documented Nidet Kama, Diban the car, Samaru Nima Nijare Kama, Nimawa, Kinkalini de Kango Pungami. A drink of windy lady. A canny marrow, kingly need dog get it. A chain he die. Tea lay up a beer tata has she lady. A candy ma, tena, gao, moya, sao, palo. A sashi, a yap, you see, she day. Joker in the long she day. Get in a be my bureau bullet alone she be. A boma, me ain't the lonely. Sapabo sao a chotin hurry. Chain you back, can't out any amaro. A lap you mending on the cune. Go long bomb, mend the town alley. Mending on mumaro. Yenati, Bounda, Shimwezi, the Nakaro, Nakani so debu, a sashine, a lapian besiri shilide. Ariniane manima we maro, a bow out natan body a whistling shibi. Alma, Tamainu lantabi, a bow maro any rigo, tingle lantari. Ariniya animaro ludia lamine, Jonan a pillow tari, a wilted a bureau to long shide. Nimanga kinking jigo, any bureau go when I meet a drink or jideka, a meal to meet a thousand of besiri. A wet sari gar rebi, a ta to do tata madriabi. A cat out near Yaute Kama, two down would go to Yalide. Katine, let a gani alashi ne yama. Manila, Jodatown Tatari. Tijua Padra Tatarali. A can ligas aloma, Jodatownsi Tatabari. A can't a canema to cook up yellow, Tiju swelai. Janet Kaluri, the now look. Pepia season be taraba. Nimanga, Joe and I niago mojide. Lula de pet went thy own lobby, about she be. A ta two jam room do yabby. A little about ye, out the day in the alama. She knows he made the long chase way tarry. Nimanga, any me ain't the white go a day tarty day. Me ain't she any yay out the day go. Gide car, two jam would go to yaddy.
Apa? Jamie mama, saya mahu lulu mahu ni sini ni. Kunci ni boleh jual jauh lalu beli. Kunci ada sahaja jual beli. Jamie dengan yang mama jual ni dia mahu ni go. Saya sih leh sih boleh jual beli. Saya kau jual juga bagus teh jual ni. Ubang kau ngah adik mahu cakap lantai tu jual beli nanti ni. Bima, ni mahu kau tercari beli. Kau tercari ni biar ni. Ainau ni mahu ngah. Cik saya tarik mi ayam jual show cari beli. Mi ayam bagus jadi kamera ni. Adik saya mahu mula teh jual ni. Tidak ada beli. Kekan leh tiada di ma, tuyo tayo mahu naik nabi. Tercium dia juga, seni rezane janji janji bi, tapi ya kerja macam ni. Hoba kaya kan, betul kan malai? Tapi macam ni kan malai? Kena lawat bi aje. Air lo biola jang kekan jika tau pun beli deh. Kek macam ni dua leh kan ni malai, amu demi tau sang biasa ni. Ayah ni, awak cari beli oji terlom si deh. Beli oji mah dua oji bi, jauza cari leh bau ye awal deh mah tang tali deh. นี่มองก็แค่ด้วยงานพิเศษเองเซซี่จะเล่าเรื่องที่ชูนี่บีมาปีโรจิชิอากูตัวนี้เลยปีโรมาอันสวยเลิกูชิบีอันสวยเรื่องมาเลยต้องสาวพิเศษตัวสาวรีป้อนนี่เลยคิดไม่ถึงอ่ะเอ็งอ่ะเส้นตัวเล็กค่ะตัวใหญ่ต้องสาววันสาวรีกูอาลองอยู่ตัวแห่งสิเลยปีโรจุ่มมาเส้นนี่เลยนี่มองก็ปีโรจุ่มก็น่าจะเอาชิชูนี่เองปีโรน่าเป็นเนี่ยมาจุ่มทารีมูลีกาวดูกูจุ่มยารีจะเกลือตาปีโรจุ่มมาเอาไว้สาวรีเทท้าบ้าก็อะไรมูลีกาวสิ่งนี้
ไม่จ่ายเด็กเองอะมาจะเส้นทางแห่งชีลาจ้าแต่เรื่องนี้จะเป็นสิ่งใดที่มูลียาบาดเจ้าตัดทาร์เลยจะมาเลยไม่ติวปีรู้เลยไม่จ่ายเที่ยงทาร์พี่ไม่เช่นเลยปีรู้ว่ายังไงเรียกชีลาล่ะเข้าไปเลยไม่ชีลาต้องนับบ้างที่เอ็มมอยาลาบีกันเลยอะที่แค่เนี่ยอุระจะข้ามาเว้ยไม่จีมีบ่าวหรือพี่สาวนี่จ้าเองเอ็งเชื่อไหมมอดูการจะเสียเวลาเลยแต่งก็จ้าราจ้าเอาเธอก็เปลี่ยนเส้นลาจ้าเลยเจ้าเชี่ยวมาเว้ยเต็มีอุระจะเปลี่
ที่มาการด้วยกันเนี่ยเทนอเทนไรตาเกษาเยจิโลลาลาลายเฮ้าบาร์เลยตีจะน่าเลือดสิโลลาเกล้าบ้าเทนเลียวทูบิลายสงสัยยาเดินตลอดยาท้าบาร์บีแล้วถ้าสงสัยเดินอะไรสงสัยบีเนาะพี่ตียาโรมาบ้าเจสุเดมาเลเซียเอเซียโรเนตุยมาเบอากูยาโรเลยไปเลยตุยอากูลัวเราบ้ามาพี่ตียามาไม่เข้าบุจันนารุสงสัยจิโรอุราจูสิโอคารุลาปูเรเกษาเทปูบีโรเยจิราบาตุยาบาร์เลยเฮ้บาร์เล เข่งเข่งเลยตีเลยกี่สาบะเฮ้อุราจูกะยังเล่าบิวมาแซมอยู่เนี่ยมอจีเลยปะปะโลทุทุอะไรเข่งเข่งเลยอะตัวโยตาโยตีแกอะเขาบอกไม่ยาบ่าวแต่เราเดียวกันจะสิบิตาโลตียาเลยลูกเดี๋ยวจะอาชีพอะไรอันนี้สกาจาร์เอกะอุราจูทำกะเข่งเข่งจีบะจะอาจจะอ่อนเนี่ยเล่าบิวตัวเลยเดี๋ยวเจ้าเลยสิเทมาไม่เต็มใจพี่เนี่ยจะจานี่บีเสียรุ่นเนี่ยจีมาบีที่จะทำอยู่จานอะไรเจ้าต้องมีเลือดแต่ละโฮไม่ไม่อยากไปพี่มาบี แต่แกรู้แต่แม่สวยเดี๋ยวจะไปให้สิพี่เอาแต่พี่ไม่รู้ใจมั่งนี่เลยเนี่ยมาดีจ้าดีบ่าวพี่ตียาวเนาะสงสัยจียาวไม่รู้พี่อุราจูรู้ตาป่ะเนี่ยสลงกูอ่ะพอเจ้ากูขอตาพี่รอเขมรเจ้าแข่งกูเว้นจีจ้าเลยที่พี่รู้อยู่อุราจูตีเดียมเขาละตียาวบ่าวจ้าแต่ตาไม่รู้เอามีเลือดเกลี้ยต้องพี่แกเลยพี่รู้อีบ่าวถ้าพี่แม่ที่ข้างในเทเจนัวที่นี่ยามมาเข้าบูเทนเลยอุราจูว่าสวยสวยพี่นี่เลย นี่มองก็พิโรดก้าวกูไปมีน้าเป็นยามาสวยทาร์เรมูลีก้าวกูพี่อะไรจ้าอุราจูเล่าทาร์ละมาเข้าเปล่าที่พิโรอะไรที่ข้างในเทเสียงเขาเป็นน้ามาทาร์ละบ้าป้าเจ้าดีนี่อาเจ้าหนี้อะไรที่มูลีเอาป้าจะสู้ทาร์ละเลยมูลีสวยทาร์เราพิโรอาเจ้าอยู่ในเชียวเลยไม่จ้าไหนน้าอุปอที่พิโรดีน้าเจ้าหนี้เราเขาเปล่ามาชินเลยเจ้าเอ็มบ่าวเสียวจะจีรุยานไหนน้าบ่นี่มองว่ามันจะจะน้ามาเผาทาร์เรเจ้าเอ็มบ่าวกูเล่นโยทูบอะไร เลยก้ามาต้องไม่เนี่ยไปรู้จักมันเลยที่พี่รู้ไปเลยก้าเราต้องอยู่ไหนนะบ่ไปรู้ตรงไหนเลยน้าบ่มามูลีเนี่ยสุดท้ายหรอเชื่อปากกาลูกแดงเลยไม่จ้าไหนน้าบ่อาจจะเสกูกางงานเนี่ยเล่าท่าละบ่จะนอนเล่าจุดพี่บ้ามาไม่รู้พี่เอาส่งอันสวยกูจะว่าพูดอะไรไปเลยก้าพี่เนี่ยจะได้น้าทุกที่อันสวยกูพูดมีเสียจะได้ไอ้ลูกเนี่ยจะเส้นเจนจะตัวยาพี่รู้บอกกูยาวตัวเลยบอกกูยาวตัวเลยก้าติ้งอยู่ตัวเลยไม่เป็นไรเลยแล้วในที่
ตัวเองนั่งมาแล้วเอ็งแกนี่ก็เปลี่ยนลาจารี
อาเชงอ่ะยาอุบะเชงอยู่ยาวในเจ็บีป้าวันจะได้ไหวมาได้สิ่งนี้ตลอดชีวีอามาอุ้งรีกาพงในเจ็บีอันนี้เชงอ่ะจงจีได้ไหวมาลุงนี่เองจีเนี่ยนี่ล่ะเจ้ามังตัวนั้นเนี่ยลุตัวละไม่ใช่ตลอดเพียตัวเลยเอ๋กังอยู่ยาวเด็กคนนี้มั่งก็เต้สิบเปียบยาดีเลยเข่งเข่งลีดีเมียอ่ะเบียลุงนี่แต่งใจอะไรน้าป้าวนั่นอยู่ยาเลยลุเข่งเข่งจีอยู่ลาเปียดีเลยแม่น้องอะไรอ่ะแต่ส่งที่ยาวกับแฟนที่เดียวจะติดตาไปเลยป้าเจ้าด
ดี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 
เขียนจีก้าวไม่ไล่ใจเลวเลวทั่วไม่ใช่เลยลองกันเนี่ยมาไม่เห็นจะลองทั่วหน้าไหมไอ้หนึ่งมีไอ้หมอเสี่ยมองในผิวชาเลยเจ้าเสียก้าวเนี่ยมีก็เลยทั่วหน้าไหมอันน่ะลู่เตียวมีโชยานี่ทั่วหน้าเลยอันน่ะมีว่าไหมที่มีก็เลยชูมีอย่างเนี่ยลู่ว่ามึงไม่ได้รู้เพี้ยตัวไปหรอกก็น่าเอาเจ้าเสียก้าวเนี่ยจะเสียตัวเองเลยน่าหน้าป่าวเลยมาก้าวสวายอยู่ยาวแล้วเราอันนี้แกมีอะไรไอ้หนึ่งมีอะไรเนี่ยเจ้าดมีอ่ะน่าลอง
ไอ้ลูกจะกาจาริโรนี่อะไรจะกาจาริค่ะอุราจูมาไม่จ้าจีเรทางท่าลายเอทีแอนเจย์ท่าลายเจย์เจ้าตีบีแต่บ่บอกบีจ้าหูไม่มีอยู่แล้วจะกาเลยบีแต่ท่าประตูมาไม่เปิดนะเจ้าแต่มีอยู่เยอะๆสักแต่ตัวเนี่ยไม่มีอยู่กูหรอกที่ลูกนี่เนี่ยไปอยู่ละเจ้าดีกูหรอกไปไปเปิดบีแต่ยามาอีเมลูเปียวสูเจ้าวานี่เลยอะกูรู้เชื่อมือมาเข้มเอเจเนี่ยด้วยบ้างก็แต่แกเป็นตับเชียบเป็นปงสามอยู่เพื่อเจ้าอะไรจ้าหนีมาเอาเงาพยองพย
ที่เกี่ยวกับเขมรจีนเสนอเพื่อเราเรียนสูบบุหรี่ตัวที่เอาเท่าเขาหามาดูเองได้รู้ไม่ตีเอาจมีรอยอยู่ในยาช่วยได้กี่สักมาเล่าหน่อยเอาเนี่ยเนี่ยพาไปมูลีสวยได้กี่สักยาแบบบ่งหน้าในปีละลุงยี่ตาในจ้าอะไรสุดละตัวเนี่ยจะกุญยี่ปีเดียวตัวป้ามาพี่นายเนี่ยกี่สักวะจ้าเธอเขมรจีนเนี่ยจะบ่งลิมยาเชียนจีจะมาเรียนรู้เปล่าอย่างเขมรจีนอ่ะไอ้แกจะเนี่ยมาใช้ทารีจะบ่งจะบ่งกูอยู่เปล่าเลยตัวป้าไปจะบ่งมากูจะไปบ
ยังไงเบี้ยหมูยานี่จะป้าป้าเบี้ยนี่เรียนเรื่องเนี่ยนักแค่โนมาต่อยองลูดียากว่าเลยกูพันซ่าไหนเจ้ามียองเนี่ยตีนานี่เด้ตัวยากูมาเทียนชาเลยแม่ตาป้าชีบาดเลยอะไรข้ามาอุราจูกาเวียนเปลี่ยนแล้วมาจะพามาหรอเคียมดีสุดเลยยังไงไปสลองทุราลาชีบาดเลยก้ามาบีจะนอนรถทับบีสองนาจีบาเม่แต่คู่เบี้ยจีน่ะคู่ตียาเลยเจ้าเนี่ยไปเลยกูเลยเจ้ามาจ้าบาเน่ไปดูมาเลยตีมาเปียบาเน่ แต่แกลูกทารุตุรุปะกาเจมีตัวเองสงสัยอะไรปุ๊บขัดต่อมาสูรุบะใช่ใช่ปะประตูมันไม่ตีเจียบเอาน่ารู้ใช่กะอุราจูเนี่ยเก่งจริงๆเลยที่แย่ด้วยมาแต่ที่วิริยานี่นี่เจียมาเลยเชื่อมีสนาเกะเป็นนี่เนี่ยมาเอี่ยงมาไม่ฮับบุอุราจ้าประตูมาเยี่ยงจิโร่ไม่ยากเอาก้าวมาบีอากูรู้แต่ที่เบิดเอาจับดูตาพะบุมาสาวสาวเบิดเอาอยู่อันนี้ให้เจสุเจียมาเลยที่เจสุเรียวแต่เชิงใจเป็นสับปะไม่ไอ้หนาวนี่มาเนี่ยอุบะกาวนุเลย อุราจูโร่โน้ตสบีอภิญญ์ก็ทัวร์ลาจารีเดอันนี้ใช่ไหมอภิญญ์บ้ามูดพูดพูดอยู่อันนี้เลยบีอย่าอุบะใช่ลอนลาบีพี่ได้เจ้าแล้วมาบอกมากาตัวอะไรลูตัวลูลาเชนเอเวบีมูดพูดพูดอยู่ตรงนี้ได้เจ้าอันนี้ลาเรนแล้วมีอย่างนี้เอามาเนี่ยจอมยามยามมาเอามาอยู่ที่พงนี่เดนิมังกากามาทัวร์ลายเออุบะงั้งกูเชนี่ชูกูเปียบยาลาเรตัวแกน่าเล็บมาเอาจิมินายเล็บกูเปียตัวเรนงูจูบีไอ้เด็กอันนี้ตัวลีเด ไอ้พี่เลี้ยมาแล้วจบพี่เจ้ไอ้เลี้ยมาแล้วมาเก้าหน้ากันเจ้าแล้วไงเลยการที่สีตัวตายน่าชิลาเจ้าแต่ที่เนี่ยมาเนี่ยเจ้แต่เนี่ยอยากเจอกันแล้วมาบอกมาไปเยี่ยทารีการที่สีก็จุยอะไรเชื่อสัตว์ตัวลุ่มยาลอบีแล้วเปลี่ยนสบู่เจ้าเลยแล้วประกันลูกต้องอยากทารีแล้วมาบอกมาทรายลาเลยก้าวมาเลยลูกต้องอยากเส้นลาเลยตัวละเทมาโมลีกาวจะทารีโตแตนโตเชิงจูรีเน่ทารีกันทารีเลยจริงอะไรเจ้าดูนี่เอากับเจ้าเชนจ้าเราไม่ปองแม่มาวันนี้มาวีจ้าเธอแต่หน้าป่าเรามาหัวละแต่หน้ามันรู้ว่าอุปายาเชื่อใจอุตส่าห์เอาเต็มไปเกลี่ยปิญญาเรื่องเนี่ยเราเล่าไม่ถึงมาเลยถ้าเชื่อเรื่องเช่นนั้นจะยังไอ้ลูกพี่บี
Kago nabi taniya ma toya thalai bina. Nayao ta, kago ka ni sen lai chari. Harika lu chao yao ka, turoshi ya go toka la chari de. Mani mawe yao de ka ya lai chari. Alo, kala lu mai dweji piate. Di kala re ji ya ra, lamro atwai ka lu mai dweja ho ga matu. Pazo nao chetamba ka kala re be pi ya me. Lamro lu mai be pi pi, pazo nao lu mai be pi pi. Aane pi niya tawa ra jeno atu du ba be. Ari kai ma be, kao zang pi hai dure lu mai dweja ka shetwa la ra jao. Uban kao ka lami la de. Dila mouda zeng zeng ne e nema wani be pa jao twa la ra de. Go nema sa ne lo dwe wun shou de lu reo, shen pi po be bo kwa. Ari lo pyo bi ya ne, lu chao yao do ma. Dro kai sang la re lana dwe ne nyapu nyapay wun yao tai kai cha li de. Ni mang ne uban kao no ma. The thing is, Shazi Aji Usai Longsi Ma, Nyama Tai Pinya, Bantou Pinya Rigo, Sanita Cha Tamiya Aung, Tengja Tha Cha Duri Pita Chao, Duro Niyao Ma, Pa Lena Mama Pawi Me, Tai Kha Yine Bi, Shantou Tha Ma Lena Acho Ya Lai Bi, Tanyi Lanyi Tai Kha Ya, Mouta Pwe Pwe Aung Ma Ma Chi Ma Sae Nyinyu Ye, Deyao Bi Deyao, Le Cha Dwa Li Dori. Ailu Tai Kha Nize Ma, Pongyi Lan Ka De Ma, Pati Yao Le La Re Palai Dui Yao La La Chao, Jan Luri Ma, Kaabo Tabi, Maung Pi Dwa Cha Li De. Lampu mana leca ni dia lumai tong yau dulu ro, beli juga letih kapi, pasi kosong dua jari de, boleh beli dua lek kama, lampau mana, dah caya nengi ya dua lagu, tadi piu milih de, sosok kata yang kaya ni, tuh pun dia cak tadi mah piu milih cepi de, air nama lo ubang aku, tu dua lu ni aku boleh kapi, air aku piangge li de, air piang yau dek kah nyanyi pa ceng yau ni piu dah cak, si mojo ubah salai de, caya aku sete pati si bina, air aku lai li ro de. Nyaga nyana pai ma ayya ra chao. Nauta ni mna pai ni ito miya ma. Ayya ka ni piyano la li de. Nauta ni thao tani zaari ma. Nyaga piya piya kere tani ga cha chen pa la li de. Ni mao ga kofi tao yin pa ji la de. Chongji lama lumai miya pa mi to tani. Shema ni nya uba hai chen ga. Lama lo miu ne adren po ni lan ka de ma. Sa palin shui lao gao zang ne apale upwe ga. Piya ta re tao yin wadi ya atai. Ne miya dwe ija mu shi zi ya pati yang le la zi. Chongji lama ni go yao de ka. Ami mati yang dia luzo lumai ka, kata si go tapi, luniau si ka biasa juga luya tak kaya ni jazin. Pati yang le lari, sabelin sila pune tu bi, pasi bo jua gaya bacaan. Tapi mele lumai tu ka biasa ku ganja lajang, asal go tak kaya ma, lumai tonya tu go, tanya terjah dunia pasi mige bacaan. Anak tanya so awam mila tak kaya pai nama, tu yang la awak ni ka, air lusa sah temane jua atomu kamu jala jang, macam ini cengka lama bi, nemi itu ma ya so muri. แต่พี่พี่เนี่ยป้าพี่เอาตาบีมิวนี่พี่ดูเองเอเจ้ามูย่าลาจ้าบีใส่ชั้นตามูย่าจ้าเรามาแม่ไม่พี่ป้าจ้าแพมี่ถ้าเรื่องไม่ตัวเลยมาจ้ามีอุบลเนี่ยยี่พี่เป็นยังชีป้าจ้าสบีแต่เรื่องสามยันเนี่ยจ้าเรามาอาเจ้าเรื่องยี่ตาพ่อพี่ถ้าเราก็พัชยาเลยค่ะนี่มองก็ตบหัวจ้ากันเนี่ยพี่ยังไงดีอะไรใครมาเป็นช่างวันอื่นงูก็จะสิมาเวลาแต่จ้าอย่าบีขนาดจ้าเราเข่งเข่งจีวันอะไรอ๋อเข่งเข่งจีวันละไปยันเล่ละอะไร แต่เรื่องอะไรมาแต่เรื่องตัวลูกชัดเจนท่าลากีระแต่เรื่องนี้มาไปเลยจ้าลูกโซรีเนี่ยตัวยาเสียรู้นี่เอาไปมาเอาละนี่มองก็เปลี่ยวมีก้าวเนี่ยเปลี่ยวอะไรดีเดแต่ยังยาตัวดีไรเอ๊ะไม่เชื่อเราเปล่าเสียรู้เลยจะมาเรื่องเนี่ยพัฒนาจอมาไปอันนี้เรื่องจริงนี่ยาไปที่ตัวจะมาเสียมก้าวมาเอาเสียเอ๊ะเข่งเข่งจีก้าแต่แกเป็นเสียมก้าวเนี่ยแต่เนี่ยเปลี่ยวนี่เดเสียมก้าวมาเปลี่ยวไปเนี่ยเข่งเข่งจีเอ๊ะทุกอย่างต้องมา
ใช่เสียจะมาตรวจสอบปุ่นนี่เลยเฮาล่ะเฮาบ่ได้เข่งเข่งเลยอ่ะอันนี้เนี่ยจุดไปแล้วฉันดูแลเช่าจังตียาละบ่ฉันเอาเทียนไปไว้อันนี้เรียบปีตัวตียาไม่เข้าบุถ้าเกิดเราจะชอบยาเราไม่สวยอุระจุนเนี่ยเข่งเข่งจียาเลยไปแล้วแต่ช้าลุกเพียงไม่เท่าเอาอะไรจังเข่งเข่งจีตรวจสอบเองเนี่ยลุกยาละบ่จะมาตรวจกูลุกสอบเองปุ่นไปเรียกตรวจเจสุจะมาเลยเสียยี่นี่มาว่าเข่งเข่งจีก็เปลี่ยวมีแต่ช้าจีละยา เข่งเข่งจีเก็บผิวไว้ในป่าเปลี่ยนหมอมาแป้นนุ่ยเอาจะชะตันเอาไปมาตีมาตาข้างเอาตัวเลยเดอแม่เบี้ยวไอ้เข่งเข่งจีโดนมีตาสวยแค่เขียวน้าเลยไปเลยอาจารย์อาลูกปีตัวเลยที่กุญย์ปีตัวบ้าไม่รู้คดีปีไปเลยไอ้ลูกเบี้ยวอะไรอย่าเข่งเข่งจีมาเสียตัวพี่เลี้ยงน้าลีเนี่ยเขาเนี่ยพี่เป็นน้าเปลี่ยนน้าลีรอเลยเดี๋ยวเดี๋ยวเนี่ยจะมาลูกแม่จีเรียกทัวร์ลาไปเดี๋ยวเนี่ยสาวนี่ก็เดี๋ยวไปเดี๋ยวตันนี่เด
Nyashirianiyama, Shoshinyo Gaza Yonishirianiyane Mawilabi.
เดี๋ยวเดี๋ยวนี้มาเจ้าเสียก้าวเนี่ยเตรียมเนี่ยจ้าเจ้าเสียอย่างนี้ก้าวเสียอย่างนี้มาเนี่ยน่ะไปพี่อะไรไปเลยมาลูกเต้มาเว้นเอาไปสีบอยตมารีสีบอยที่กายจ่าลีเดไอ้ลูกเว้ยเดี๋ยวเดี๋ยวนี้เจ้าหนี้อุกอาจีมาอากาศแก่เจ้าเนี่ยยาลีเดอาชามาเอาไปยาเฉยเดี๋ยวนี้เจ้าแม่ลูกตมารีก้าวเข้ามาอย่างเราเจ็บพี่เจ้ลูกแม่จีเรียเลยเจ้าเดี๋ยวนี้เจ้าหนี้ที่เอาไปเดี๋ยวเตะแก่ใจอาบีน้ามาไอ้
交养多家间撇着。阿查面前就多，阿老面苗多，康德拉表老多，阿古表老多的都老年都心里差不美。伢爸上面面阿老哥老辈面阿老的妈妈也是交钱撇着。你爸妈阿查阿老老多人家哩，伢上阿老哥不都妈妈老钱差不？阿拉家五个弟嘛，伢上阿开最尼伢哩，阿拉家罗伢钱上么是老差老么撇呗？爸讲来说罗，阿上么是蛮得人，泸州的好人家，阿古人家跑呗。阿追嘛，车被拉车，来为了啥？为了阿为车里个狗有你家钱要撇的，阿拉家阿开追你家钱撇的。这个老丁家阿追嘛是嘞，阿古人跑追看伢爸个，都嘛张文是呗。本来主也没面试谁进过来看伢妈撇的，阿拉家伢才女嘛，五个弟过来丁家上阿老哥老年伢罗哩，咋不没？阿爷太少见面了嘛，老难呗。丁家上年里的上红是嘛，现在是没有这种车水差呗。都讲了，没叫看那老百姓的老老大老奶奶，都话后年多来，今年多来年新年比嘛。等伢转我，特别来几件撇的。等伢嘛了，奶奶在没在了呢，都是常干面。等伢转我来几里的，而且嘛伢五百块钱叫你为撇大账，阿妈也最捧你的。他讲比啥个里个越多眼的木嘛，阿些么对对呗，阿苦前提，你心也是得陪陪你越多你的，阿苦都没得陪陪越多你的钱牛嘛。本书被哎呀的嘛归你呀没啥，某爷说说说说呢，等伢转来你呀姐嘛，伢说随便些讲啥的，咋比没来没站来呢？哎，老弟要听来几的噻，他说的哥哥追米来着，谁听嘛？首先是恁爱问哪里？哎呀，等伢找你追个来出来，留没几位出来，这个没事的啦。这个老苦钱牛嘛，俺来追你，不留老阿们来路，谁不说追你一呢？我估计家长你偏少拉个的。A B 拉人嘛，得要等伢个老外洗拉脏，阿瞧阿古人嘛，谁都查呀，阿毛奶嘛呗，阿不会当面的伢的，还留少拉人，阿说白着的伢子个，这头头呢，独立的阿蛋糕，咋拉伢的？哎，五官这些呢嘛，这对对撇拉的，阿现等伢找你表子路，路没见你呀，没见独立的啦，阿一旦嫁个了呀，五官的你呢，老张变来多的呢，咋不没？五官的嘛，到底你都没好。阿拉车，阿个月欧古跑船里看没了对面阿张，头的拍，面的拍，干面，阿蛋咋样个烧多哩？欧古阿弟嘛，这些的也照样在都没好阿张，阿老爷说没多多钱撇的，欧古只让我做来这卡，等伢在这里阿妈面前住你的，妹妹的人那样个烂面伢哩，摸着会不会越多你的钱嘛？摸个没几日未必，后头没几日烧没了面前住你钱撇的，我等伢找你表了妈妈啦，刘梅你要搞这个心里阿爸啦。但是在夜里头后门没听，路里外屁也没，不都里面的路才牛嘛？他讲没见哪住你家了嘞？我不留路也讲么嘞？别这样来来来，不来住多可也讲么啦？哦，我撇嘴吧，我端你了，我古跑端看没？把外屁屁端起来点讲没路？谁过对面？没应俺这排来这排嘛？都过姐姐把我收干没？二年个周端里的，路哪要端地站？没见住你都这五个路啊，来么几呗？面前住你的老古达，老面老你家里的，阿那把老你家了嘞？别么表白，嘿，我没你哩，把老你家了嘞？面前住你哩，没面无啦？他没了，只要个别表嘞，把老婆面前住你哩？爹娘呢嘛？面前住你嘛了？留得尿布包着，爹爹娘呢嘛？俺也看不见没牙白呢，白老妈面尿都没牙无说，哪么来无啦？看不见有啥么老白无？阿哥尿没老啊？这茶路蛮好的，看伢过来。哎，哎，刘表妹，刘妹姐，你要干？你今住哪间屋？那边都不过来咱家呀？我管的嘛，明早天亮钟楼打理的。你要是老爷面哪嘛？刘弟要面哪那么周围？我告诉我面哪没有骗你俩张骗别的。哎，没弄，刘弟妈妈好着，我告诉我刘妹，俺哪没拉家呢？俺哪没拉家呢？哎，刘表说呗，老张边来边不就咱里的？哎，你听嘛，那天嘛干啥嘞？没挨俺嘞？阿哥，老家多拉张忙多里的，刘梅今天要个水果多拉拉张，来别部交差人呢。
อู้กูจะลงเนี่ยใจไม่เป็นเลี้ยจ้าตัวลีรอเลยไม่ใช่มันเอามาเป็นแต่เนี่ยจะมาซูซูว่าว่าเอาแต่จีบอลาลีรอเลยแต่ไม่เลยมูกาดูเปื่อยๆอยู่ตัวเนี่ยบีลูกตัวลูกหลับเจ้าเนี่ยเฉยพิจารณาปัตุมามาตีลาจ้าบีแล้วจะเนี่ยมันได้ไปเฉยทีอู้กันดีๆเอาเปล่าเช่นมาเปล่าเนี่ยค่ะแล้วตมารีก็ไปเลยดีกว่าตัวอย่างจางจ้าลีเลยพอนี่นั่งกันเดี๋ยวมาอู้ไล่ยาจะเอาอู้แซมไปเนี่ยซาบเลนุยยาวลาบีสงสัยชาวเปรีบีเมอ
นาดูนี่เท่าแต่เรื่องอะไรมาหรอแต่ยังจะอุบัติเหตุเจ้าสาวนี่เลยแต่เองอ่ะปาลาบยานี่เลยแต่เองยืดตัวก็จะเข็นแต่ยังจะมีแต่สาวตัวลูกแม่จีเรียนและจะจังแต่สาวยาตลาลูกสาวตัวชายเลยไอ้เด็กเองอ่ะรอช้าตัวเลยแต่มาทุ่งจ้าไปไม่เลยเสวยสาวตัวชูการอ่ะชินเลยเลยนาดูยามาเลยยังอุบัติเช่นไรกันมอดไปไว้ยานี่เลยมาดูกันเลยข้าวไรลูกบีเดี๋ยวแต่ยังจะคุยเรื่องกับพ่อเอาชายเลยอุบัติเหตุจริงอ่ะ แต่ยังสาวนี่แหละสาวเชี่ยมามีอะไรจะลองโทรหน้าเราจ้าอาจารย์เตะเลี้ยงเอาชีวิตดีเลยคุณยามารอมีอะไรโทรมาตัวเองไม่ใช่หรอจ้าอาม่าเอาใจช่วยพ่อแล้วนี่เลยแต่ยังสาวเนี่ยที่ยังมาไม่ใช่เป้ไอ้เชิงก็เลยก็สาวเว้ยตัวไม่ใช่เลยแต่ยังมาคุณมาเป็นผู้สู้ตัวเลยไอ้เหล่าแต่ยังที่คุณลองเจ้าเสียกันละเอาแม่เมาเนี่ยเป้แต่เสียงยังตัวนี่เลยเชิงไอ้จุ้ยแต่ยังให้จุ้ยก็ลืมไม่จีเนียวเวลาลีรอเลยนี่เอาสโลว์โมก็ให้เน
ตัวเนี่ยจะยืนจะเล่าสิบ้าลาจ้าเลยอาชาตัวมาเข้าไปนี่มองเนี่ยอุบังเขาโน้นเนี่ยเอาเป็นพิจารณาเลยเป็นยามาชินไหนไม่ได้มองนี่มาอุบังเขาเงาคัดดูดูมีเลยแต่ยังเนี่ยมาเปล่าตัวลาสิหรอมีมองจะคู่กูยังเอามาไว้ชิมาบ่แล้วเราจะพูดอะไรมีมองนี่ไล่จี้จ้าอย่างไอ้ลูกพี่แต่ยังเนี่ยมาแล้วเนี่ยมีเนี่ยไล่หลังชาคุยนี่จ้าอย่างแต่เนี่ยยาวเด็กค่ะแล้วเราจะมีโอกาสอะไรสิเลยมีมองจะคู่กูด้วยอะไร ที่มีบุ๋มไม่เพียงแม้ที่นี่อ่ะพ่อมาไม่ได้ดูใส่ใจเลยมีบุ๋มอ่ะเตะใจสิบีไม่ได้อ่ะเจ้าเฮาเนี่ยบีแต่เนี่ยอยู่วิสัยทัศน์เพียงไม่เตะเจ้าดูจีจ้าอาบุลูกพี่บีเนี่ยเอาตาแต่ยังเปล่าใจเลยต้องมีอ่ะดูใจเลยเด้มีบุ๋มมาเปลี่ยนผู้ท้าละเต็มใจดีละเจ้าแค่แค่เกมมาดูใจอาบีอันนี้เงี้ยน่าตัวบีไม่แล้วก็เราไม่ดูใจเต็มบีเตะเจ้าว่ามั้งล่ะสั้นจีรับบ่ช่วยดูตาเมียวท้าละล้างสวยเอามาเข้าเสียไหม ที่ใจเมียวท้าละสวยน่ะล้างไม่ใช่เลยไม่รู้พี่บีไม่ได้ใส่ท้าเลยใจชนเองเอากูโทรจีเลยแต่เวลาโทรจีอยู่เนี่ยเอาไปมามีตามทุกมาเอาไปพี่สิสิยาคู่กูโทรมีเลยเนี่ยนี่มองก็ตู้ที่เนี่ยใจแม่นี่ละเจ้าเจ้าเนี่ยจะมุยานี่เขาจะเชนยี่พี่บีมาอ่ะพ่อก็มีตาเรื่องกูขอพี่เนี่ยเพื่อพี่ไรเด็กค่ะล้างก็พอละลีรอเลยพี่เนี่ยอุกันที่ล้างไม่พี่เจ้าล้างเนี่ยจู่โมก็เอ็งยี่เอาโชว์มีเอ็งเนี่ยตู้กันเนี่ยโทรดูกูว่า
ก็ลานี่มีเนี่ยโทรจีเดียกับจ้าแนนนี่บีจ้ามาพยายามกันละอ๋อยอบยาเส้นยาเพี้ยนนี่เลยเนี่ยลุงอ่ะสามารถจะพิจารณาบีภาษาก็ฮันนี่อ่ะแต่ก็ตัวเรื่องก็ใจตามเนี่ยนี่ยังเลยตีรามจ้าดีอ่ะเจ้าแล้วมาเช่นนี่ตีมาเปล่าดีบีนี่มาว่าอุบะงั้งก็มีเปล่ากันมีจุ้ยเนี่ยก็เส้นเลยเลยไอ้น้าแล้วก็ว่ามาอุบะสาวรีก็เพี้ยบีแต่ยังจะเจอเรื่องชาติบีไม่เลยตีนายเราจะแต่ยังมีมาจุยาบี นี่มองก้าแล้วก็ว่ามาอุ้ยสาวรีก็เพี้ยบีจีบีไม่เลยแต่ยังมาจุยาเบชินี่ยามาเลเวนี่ยังก็ยาวเด็กค่ะทุกอย่างหมดคือจุยาเลยเดชามาเข้าไปเลเวนตัวไวมาอยู่แม่นี่บีนี่ไงยาวนี่เลยเดชีโน่เลเวนก็จบเพียงตอนละก้าเล็บเพียงตอนละก้ามีแต่ทาราจ้าแต่ยังหันชีบีไม่ไอ้ลูกแต่ยังมีมาจุยาบีอุ้ยสาวเนี่ยปวดใจจีเด็กค่ะมาพี่จะคู่จุยาเลยเดชอุกันจีเลเวนจะเนี่ยมา อ่ะบ้างเงี้ยเลยนะคือจุยาเลยเชื่อใจจีบ้างก็ใส่ทุกอันติดตัวเนี่ยทุกตัวนี้ทำเลยใจยามเลี้ยบเชื่อเลยไอ้เนี่ยตัวไอ้มาอาจารย์เนี่ยจะปูยามเนี่ยบีมีตัวแค่ยามลูกแม่หน้านี่เลยอุกันจีมาไอ้นี่ใจยามเนี่ยบีตีสองตาแค่หันสิเลยเนี่ยพาชุดเลยมองนี่มาใส่เป็นอะไรแต่ว่าเด็กก็ไกลลูกตีรับเพื่อเชื่อเพื่อมาห้อยเนาะใส่เยอะอันเนี่ยเลเวนเนี่ยทุกตัวนี้ทำเลยใส่เต็มมีตีรับไปไอ้ลูกพี่อุกันจีก็บอกว่าไล่หลังชา
ตัวเนี่ยเชียร์เลยเขาหันมาจูบีเราว่าตอนนี้พี่เราทำอะไรพนันมา
ตามมาถ้าเนี่ยเงี้ยปูโมจีเลยเนี่ยเจ้าเดี๋ยวอะไรยาเลยเนี่ยเงี้ยปูเลยนี่มองกันอะไรพนักจี้ยาก็เตะจ้าตายทว่าไปมาตาทารีถ้าลูกตาตมาเนี่ยเอาพี่เด็กลูกไม่เนี่ยเอาเยี่ยชี้ยาไปพนักจี้อยู่แต่ไม่ซีจ้าละมาห่อยเนาะเดี๋ยวเอามาอย่าลงเถอะบ่ะถ้าท้าใจเนี่ยลูกรีพี่ยาไหมปลุกตาตาเลยเดี๋ยวก็โชคทาบีอ่ะเดี๋ยวก็เสียยี่เถอะทารีอันนี้ทุราพี่เจียมพี่แล้วพี่เนาะเสียพี่เนี่ยตระวาดกันเนี่ยใ
ไม่ใช่เปียผู้เกจามละมาผู้วันนี้เราพายดีใจน่ะทักเก็บบ้านเราทำมาเป็นเรื่อยแล้วชาวด้วยจามาบ่ไอ้ลูกพี่นี่ยาวตาแต่ยายด้วยงานนี้เปลี่ยนชั่วเกจาลีเดอันนี้เช่นที่มูกาจะเพื่อยานี้เสพเป็นสิ่งเดออันนี้เพื่อจะเพื่อเก็บยาแต่งจาริกาอันนี้ก็อุราจุโรนี่เองก็จะชอบเปลี่ยนเวลาเปลี่ยนเองทำมาเอาไปยาเช่นยาวด้วยขาทุจริตเพื่อเปลี่ยนเพื่อเปลี่ยนลากันเลยเดอ เอ็งเปลี่ยนไปมองยังพูดนี่เด็ดแต่ดอรี่จะมาตัวหลังเราใช้ในเดียไม่ได้เลยนี่กูเอ็งมองกันเนี่ยวัวร้อนแล้วนี่ยังเลยน้องยังรีมาล้อแข่งแข่งเลยไม่ตีกันอาเจ้าด้วยแค่ยังเลยจ้าเอ็งเปลี่ยนไปมาลุงยี่ตาลุลุ่ยตาเมียวจีจ้าอย่างนี้เลยอันนี้แต่มาแข่งแข่งจีเอเจแค่นี้ก็จ้าแล้วเจ้าตุ้มมาขมยามาเนี่ยยังไม่ใช่เอาเจ้าแล้วนี่ดอรี่แล้วนี่จะเสียเอ็งเปลี่ยนไปมาเอ้าพวกนั้นจีเป้าเวลาเปลี่ยนอาเจ้าแค่ด
Nào bì, bông này người già này bì bì. Hả? Nếu, bì bì tên là tòa ủy là ông mê. Ấy lửa bèo bì ủ ra chú bèo trò tòa lệ chảy mà. Bì trả lệ mẹ đá gà gò tàu bông này bông lại đẹp tàn chá yà bà gò lan chì lại đẹp khá. Mà bà đến bà bà mà lan chì nì đê. Chào mà bà yà gào nèm nhá nà chì gò trù yà lì đê. Khen khen chì mà, ạ khá trù mà mê nê vô nô ra cháu. ủ ra chú khá chì yà gò bì là đê. ủ ra chú gà, tên là yù bì bèo trò là nè trù đê. Bì bì, bì bì, hô mà. Bà bì trả lệ tàm mì. Mẹ bà đi bà mà, mà gào xu ám nhá nà yà lì lù bèo ra cháu. Ura juga tanah kau sendiri kami. Adik kamu lagi dekah papa matu ya Robi. Saya macam ni raja, pernah bawa pun jual le papa matu ya bi. Kini jadi adik kamu apa dia kau pi raja. Lu dia ni ni karo. Beri ni ma, adik pernah mau yau dekah kita lanai mama hobi. Saya macam ni raja, cahaya ni kau saya macam jual le. Tuan ni ni, tuju caca papa matu ya jual pi jual le. Adik ni aga, papa ni am ayuh jual Robi. Sekarang pi ni tengah sah jual bi mele. Nau tu aja tu caca matu ya Robi. Nau tu ni mana bayi malu ni mau si tua bi, aju cang piu piu aja le. Cina tu ni aja malu, ane ya piu malu hau deh. Di lo, cina piu le aja lo besi je malu. Piu bahasa. Aku ya bayi tu mah, kan si tua le lu leu le. Tuh ni dia si kena piu ngai bi ba. Ura aju lo le, lo aja tu ni aja tuan ni bi ba lo piu bi. Acha si je ni ko piu piu aja. Ura aju ka le kan li de. Ane nau tu lo piu nau le kama. Tiada orang yang ugal di langga jualan. Saya kau keligo, pihaji lade. Saya bawa mampang dengan ye thaliya. Jisu thalajau, selalu dua mian-mian kapian ni lebi. Tapi me, siapa ni mian sesat bi pihaji lade? Meiji, jodoh lalu tuan, hambo mabo. Ho ya gu ya ma, ma mo, tapi sejane. Di sini ni mahai, jauza ya mabe. Da, tadi lo taba. Tiada, meiji tahu. Ni moga ari sago papi, pihon ni dia selalu nyari gosip bi. Nampak selalu ni ye telai dekha, pihon zon ni salah sampai lari. Mesuji, jauh loga di jasa tuai no, hanya bawa miao. Ho niao jama pihon mamo, tapi miao yang ni ni jauh aja jene. Tujuh ni mahai, nampak jeng tak jauh aja mabe. Tapi me ho luri rot di jaba, tiada lagi bawa mesuji tau. Sobi tu yali de, sapa ajai sobaga, uga di ni alau tu alau ni de. Lepas kami berdua juga, jila dia sahaja bermain, raja sahaja kau biar kau beli lewat sahaja ini tanah ini. Ura juga kata, nampak ni mabing cahaya kita lalu mah alam kau kita biar ngai lagi. Turun le, acara ni ama tayar ni jang biar bi, entah tu alam kau pegang lagi. Raja uba kau ni cahaya bi, season dia si hari kau lembia season bi na, hari ini kau tua jadi de, hari cahaya kau dia kau lalu mah ini jadi, lepas cahaya kau ini tua jadi de. Ajinga, temeja ni ayam buat mewah demi rekod lebi. Temeja, sorry, kelalu mewah. Ayam nampak masih dia tanya ramai ni jari. Atau amnya mana? Korak kelalu mewah lebih jari. Ayam lalu tu mahu ramai. Cepat sih yang mah, cepat lalu jari. Atau ka, siapa mah lalu jari de? Ajinga, kelalu ni dia kah mah? Kurang tesis yang dah lihat sih ni de.
อาการบาดเจ็บอะไรอดีตไปท้าทายนี่มองก็อาการตัวนี้ตะแคงจริงเอาไปมีอดีตใจไล่หลังชิชูนี่เลยอาการตะแคงก็ยาวเด็กขาทุ่งยาวมุดคู่ก็ตัวใหญ่เลยพนักชกบอกยุโรปทารีเอาเส้นจมีประมาณเท่านี้เลยเชียร์ยาเป็นพิเศษช่วยเส้นมีประมาณนี้ทารีรับมาพนักเชียร์ยาเป็นพิเศษพนักเชียร์ก็ลงอะไรยาไปแล้วก็เนื้อทาราพิจารณาเช้าสายอยู่ในวิพีไปไหมอันนี้เอาช่วยเรื่อยจากเทน่าปอนี่เลย อุบังเอางานเลยอันนี้เชียร์ก็เดชะสุสัยจีนเลยเดย์หัวหน้าถึงยังไม่มาถึงเลยเชียร์เนี่ยจ้องเลยจู่ว่าลาลูกอยู่เลยนี่มองก็ตัวจังจังมาตาลากันเลยชาลาจูเน่อันนี้เชียร์ก็ได้จีอาแต่ตัวเองไม่ใช่จูเน่เลยเดย์ไอ้เนี่ยก็วันจีเด็กค่ะแต่ก็หน้าบ้ามาทำอะไรพนักงานจีอาจู่ยาเลยไอ้พนักงานตัวจีพนักงานจู่บีเอามาราบาตีอยู่ด้วยกันอะไรไอ้ราบาพยามาเลยเชียร์ก็มีเสียวก็ได้ยาลูกจู่เน่พิลล์ทารีเดย์ นี่มองก็อะไรเป็นกูเกาอยู่บีเดชะจีนเลยเดย์ฉันว่าฉันน่ารำมันเลยบีที่รับบาปใจเหี้ยมยังนี่เดี๋ยวมาจุยอะไรอันนี้ยังช่วยเสียมีรึยะเดี๋ยวตั้งยังเนี่ยมาชีเดชวนเสียมีรึเปล่าที่ใจไม่นอนเอาเธอเตะลงใส่จุยอะไรในรูปเบียวบีอาการนี่ก็ไม่ชอบไปเลยค่ะในยามมาใช้ทารีมูกาเอ็นยันนัดเทเอาเธออันนัดลงก็จุยอะไรอันนี้แค่ยังจุยมาหมาล้อต้องแค่ทารีเที่ยวชุดตาตัดลงก็จุยอะไรจ้าอันนี้ตัวก็ลากูเข้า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 ไปมี อาจารย์ก็จีเด็กค่ะอันอ๋อวัยพิเศษก็จุยาลีเดย์แต่ยี่เล่ไอจุยเป็นชู้อาม่าต้องอยู่ในพิเศษเลยยันอาโก้ซีเชียอาม่าต้องอยู่ในมินิมวยพี่อาบุรีการีน่ะพี่อาปุโรหิตมาเชเรอันนี้ยังอันนี้ยังอวายยังอาเซียงยังซาเลมีเซรีเซรีเอ็ปยังเจ้าเสียกันเนี่ยตากะเจียบยารีเนี่ยพี่เล่าทารีมีนาพงศุริโกจุยาลีเดย์ทารีอาพาลูกบุเรมอนิมังพี่อาบุรีเล่เล่เด็กค่ะมาต้องอยู่บุไลมอนิมังก็ แต่สิ่งที่เย็บปุ่นนั้นพี่เราทารีเจ้าเสียกันในมีนาพงศุริโกสวยเท่าไรเจ้าที่พี่สิริยาราวารีพี่อาเปิดเล่เล่เด็กขามาต้องนั่งเดี๋ยวลูดิอาโกตัดเรียนยามาเลยต้องพี่เราย่าในมาเลยไอ้ลูกพี่เอาไปเล่ไอ้โซมูกาเอ็นยิโกเวเอาเท้ากูสามีเนี่ยน่าว่ามาเจ้าเสียกันในตีเย็นมีนาพงศุริโกเล็บยานายดีเลยเฮ้ตีนยานี่อาลูเมย์ลูอุบะเงาเงาเชียวเลยเจ้านี่มองก็พี่สิริโกช่วยเลยไปตุนยานี่ตัวยันท้าเลยดีเลย ตั้งยังเนี่ยลูเมจิเรศุระอุระจูเน่ปัตตานียาดูรีบาเบ่เชียงบิวไอโน่ตุกันเน่กล้ารีบาเบ่ปัจจัยเอ็ดูเลวอะไรเลยทารียาจูเอ็ดเนี่ยนะเว้มหัวบุลาอุระจูมาสีวายเน่ปัตตาบีเอพยานสันเวชีเดชียงดูเวชีเดเฮียเดียมาอุกันจูเล่ป้าบงยาเลยตั้งยังจังว่าสีวายตมาอยู่เนี่ยเป็นลูกปัตตานียาเลยอุกันเดียตั้งยังจังเอาลูกนี่เดชสูบิเม่ตัวสีวายลงเงี้ยเชื่อชูเน่ปัตตานีบงยาเลย คนยาตัวเอเทียยาลาเรสาวยกบพัจจีเดคามาสีวายลงเงี้ยเช่นเดียวเนี่ยปัตตานีเดียสุราติยาเลยตัวมาจันจิตกุกุชินีบงยาเลยตั้งยังต้องอุกันเดียวอุราจัวตัวเป็นเรื่องเบาจังแต่ขยันอะไรฉันเอาเทียนพี่วายเนาะอุราจูเนี่ยอุกันเดียวว่าจะคุกุปัตตานียาเวพีพีสีวายกิจสันเนี่ยปัตตาบีอาจารย์จันจิตกุกุชินีลูเวพีพีอาจารย์จิตกุกุชิโลตั้งหลายจาวเวพีอาเมทัพเพียงคุณลูอุราจูโรเอ็มอ่ะน่าเชื่อใจเนี่ยละ ถ้าเราอาจจะเปลี่ยนลมยาเดียวอุราจูมาสีวายเปลี่ยนไปด้วยอ่ะอุราจูมาสีวายเปลี่ยนไปด้วยตัวไม่มากเข้มไม่ดีเนี่ยพัฒนาเรื่องมีอะไรสิเดียวถ้าเรียนน่าไปมาเราควรจะเรียนพี่พี่พอละมาบ้างไอ้น่ะแค่นี้อาจจะสิ่งเดียวตัวนี้เนี่ยตัวนี้ได้จะทำอะไรบีแค่ด้วยกันเนี่ยเปลี่ยนชุดลากันจ้าเลยตัวเองยี่ว่าเปลี่ยนเอาเด็กขันยันนี่สาวเชียงยามเนี่ยเลยบีอุราจูรอตาพานิกลาลุดมาเร็วอาจจะตัวนี้กันนะถ้าเราชาเจนุลามานิมาถ
เนี่ยเอาตาแต่การีก็ไปทาไปรอเทม่าเป็นเราเดินอะไรเราเนี่ยจ่ายได้ยาอุบายเจียวเด็กค่ะแค่เด็กแค่เทม่าเว้ยมีมีมังชาทาเลยเดนี่มังก็ยี่เจ้าชี้ต้องพิบุอัจฉริยะแต่นั่นเนี่ยแล้วเนี่ยมีก็เด็กสาวทาเลยเดยาอุบายยาวเด็กค่ะแค่เด็กแค่เทม่าเว้ยมีมีมังชาทาเลยเด นี่มองก็ยี่เจ้าชี้ต้องพิบุนายอัจฉริยะแต่นั่นเนี่ยแล้วเนี่ยมีก็เด็กสาวทาเลยเดยี่เจ้าชี้เดี๋ยวเนี่ยเด็กกูยี่ยาเสบุนี่มองก็คือเงี้ยจีนี่เด็กแค่เนี่ยมาเนี่ยบีอุบังก็งาอุราจูนี่เด็กแค่เนี่ยมาตอนนี่เลยเนี่ยน่าเป็นเชียงยาวเด็กค่ะเชียงเว่ยเดนี่ยากันนี่สู้ๆว่าคุยหาแต่หนุ่ยใจอะไรเดนี่มองก็ประเดี๋ยวมองก็เล่นจีนเด็กค่ะเชียงเว่ยเดนี่มาตอนหลังนี่เดไม่แม้แต่เชียวก็มีหลายอย่างไปน่าจะเปล่าตั
นักข่าวก็ละกันว่าวันนี้สีทาเลยเดอาจารย์จะเรียกเขาเข้มเมจินี่เรียกเขาไปมาเพื่อสิ้นสุดการลุลูเชิดการลุลูจ้าเลยไปอาจารย์จะรออาจารย์เปล่าตัวเลยนี่มาขันจะเนี่ยมาเนี่ยแต่สายยันนี่ยังแต่นั่นเองแล้วนี่มีก็เส้นเดินเปลี่ยนทางเลยเดอากูรู้เช่นนี้มีมาแล้วตัวนี้เนี่ยส่วนจะจำเราเดินตีแม่ตบปากมีเดอเช่นเดียวกันเอาเยี่ยบีน่าส่วนจีบีแม่เดอน่าจะพาแต่มามาจ่ายเราไปอะไรใครมาไปเปลี่ยงเอาเวลาเรียนเรียนเอาแต่ส่วนจะสาจ้า อาการเจ้าจะเนี่ยมาจ้างงานจ้างในเรื่องชู้สาวมาจะเล่าลงในพิลาลาโกตรีพิมพ์มีลายนี้เลยนี่มองก็อาการก็เปลี่ยนไปเมื่อช่วงเมื่อยังแต่สาจีนี่เองอพอการีไม่แม้แต่เรื่องกูชอบเส้นลาลาโกหัวว่าจุดใดอะไรอะไรแต่ไหนก็แต่เพียงแค่เจ้าอยากบอกกูชอบตัวบีชอบตัวนี้เองอาจารย์จะเล่าที่สาวจีบีไม่ได้อาจารย์นี่มาชูโรมามีอย่างนี้ทุกทีเลยเจ้าอยากบอกมาเราป้ามาไม่จุยาบีใส่เทมามาติงอะไรเจ้า กระดิ่งอับปามาจ้าชาจีพี่น้องเลยป้ามาไม่จุยาบีอาจารย์เข้ามาเท่านั้นเลยเดี๋ยวพี่สิ่งก็ช่วยไปเอี่ยอันนี้ก็แก้ตัวไปเชื่อมาเข้าเดินทางเลยสาวกูเชื่อมาจีเลยป้ามาไม่ช่วยน้องเธอก็องค์ก็ตาไปไล่ตัวมาอันนี้ก็งาช่วยอะไรส่วนในที่ไล่ปากกาลูดิอาโก้ชัดเจนตีสินานี่อาศัยเพียงหลังเลยเป็นกูน่าเป็นพี่ตัวเลยเป็นกูน่าเยี่ยมยังหลงน่าลงมามียังเนี่ยที่ไล่เด็กขานี่เย็นนี่เลยแต่แกรู้ตาเอี่ยพอมาแข่งแข่งจีตัวมาหก อาจารย์ที่ยาวๆชินีบอกว่าอากูเชิงเล่าส่วนเป็นกูในเย่ใส่สวยจ้าอาตาเปล่าในเล่าเปบีนี่มองกันแล้วเนี่ยมีอย่างเนี่ยทุ่ท่าสิเป็นกูนักก็ได้ใครผู้ชายก็จูดอะไรอาจารย์แล้วเธอก็เจ้าเนี่ยย้ายชาเลยเจ้าเจ้าย้ายแต่เจ้าแต่เพื่อแข่งกับอุบะเก่าเจ้าลาบีเช่นนี้มีอาจารย์ไอ้ยาบอกมาเนี่ยแต่เนี่ยมีเพื่อเจ้าเป็นกูนักกูมีเนี่ยทุบยาเลยเจ้าไอ้เราเป็นกูนักกูไอ้เจ้าเนี่ยเธออยู่ปีในยาวตาอย่าเรียนเจ้ามาเ
半晚再忙，阿妈煮的汤，伯母在地砖心里家里边，这里忙着，碰见两个这个，路的要那边，路票拉站里的，哎，路边那边嘛，我叫喊速度撇边，人家有他的，也是好的要撇的，就业那边叫喊路口吧的，哎呀，谁敢搞垮他那嘛路口不吧的，阿姑来了，就那眼里的没水的要票的，这样你也心里路拉边站那吧，票你也不多嘞。小家了没嘛了，那么也不多嘞，那么也去没真路口吧嘞。阿信啊，有些没得米路口不吧嘞。这是一个阿奶奶生完啥大哩嘞，去没真啊，他娘嘞不路不得着嘞。大姐嘞没见我，阿找爷奶奶没水水嘞妈妈吧我。阿信啊，走路没大足嘞，走路内不吧嘞。查吧路票，都不路票的，别人阿票的说了，他娘提的了，钱钞票票票吧。阿瑞卡，我叫喊说的路啊，谁没搞那阿蛋嘞票票哩嘞。这是一个嘞，都表得面积蛮差的嘞。可没这样，有些伢在楼对面很多来看嘛，走着来拉你玩嘞。都啊，东平王里面喽，么早给嘛把那人学那问的，搞得老皮大把嘞。阿弟起码乌拉就来这边来车来把嘞，乌拉就说啦，这里嘛这边有些人把先掉把呗，好把呗，啥表吧？哎，罗来车来别对面家给嘛，乌拉就那些咱们看那路说呗，哎，莫啊先拿把嘞。哎，刘先生喽，他们家那边拉你来了，好吧嘞，叫住那边拉你吧嘞。乌拉就啊，都他们的要地段来给啥嘛？他们真要收皮，但没偏没收皮，没找个那拉要金毛的老来追呀吧嘞。我叫喊说这个毛大汉呢，这个表情我看着那边嘛，变色表嘞。老多他们真的对面看来那人呢，乌拉就那声音小没有，都要在那边洗的衣服偏多来着，可得偏要么拉路，阿找找了吧呗。真的要出多少哟？没骗哪有啦！阿拉老周连没提着包票，谁不留那边涨价了吧？这谁老送咱回家吧？偏偏今年那忙嘛 ，KMT 说的三楼，谁能出他话的？哎，那马路该是一个，另外这车来这个门面蛮大边了，我叫喊的，偏大里多的。哎，路涨价票面没什么那么呗，我那就按你的外码，你的说的个拉的要个，那边的人被骗的，我那就说哎嘛，路没你了，那也老是被骗的。阿里家尼亚帮那路路亚路拉皮的人背了吧？阿里路表拉长，阿木拉亚做个乌山皮卡边乌山皮，阿里家尼个大腰细细家嘞，都罗大腰细细的一群嘛乌拉就罗来么些，车上个拉里来只腰嘛么些拉长，车里卡到呢，阿里卡到里个皮皮，阿转个弯腰细细家里呀，老皮爸妈些的阿看着看呢嘛，前面妈妈说你的对过就过对呀里的，阿里那阿里转着尼亚嘛我家里，对说你的查着了个把对呀拉长。但是来家里，沙布林水兰的不来追赶，阿邦那样的女儿如果来了，下回咋样？
เอ็งจีเอาน้าบ้ามาจ้างงูจะกู้ชีวิตอะไรจ้างงูมาหรอจ้องเนื้อริกาพ่อองเลียชินีเดปงนั่งก็เอ็งเนี่ยตัวไอ้กันเนี่ยยานี่เจ็บพี่เจอะไรจ้างอุ้งเส้นพี่กูจ้างจับไปไปเลยจุยอ่ะจ้องมือจุยกูเพี้ยช้าช้าไปจ้าเลยค่ะอะไรเนี่ยเล่ามาแล้วเราเสียมีจีริกูดูสว่าทารีอันนี้ยากูจุยอะไรเสียงเอาเนี่ยไปยื้อเสียดีค่ะเอ็งเนี่ยมาองเนี่ยจับไปปงนั่งนี่ก็เอ็งเนี่ยกันนี่ ทวันนี้จะเจ็บพี่เจไอ้หน้าอุ้งเส้นพี่อยากเสียกันนะจ๊ะไปเลยดูการดูสว่าช้าไปจ้าเลยค่ะเอาไปต้องนั่งรอหน้ามามีเจ้าที่คุยกับจุยอาบีอันนี้เจเนมาเทท่าเลยเท่าจีจะเท่าปอลาเลยเท่าปอลาเลยเนี่ยปงนั่นนี่ก็ปูมีอะไรจะมาแค่ไหนจ้าละเจ้านักเขาเนี่ยเป็นสาวกูเอาไว้ในสีทายาลีเดอันนี้เท่าจีก็เพียงอยู่ลาบีพี่จีเดค่ะมูกาซารีเนี่ยอาจจะเป็นเท่าทารีอาตาบ้านนี่ก็จุยใจยาลีเดอันนี้ตาบ้านนี่มาไม่มาเที่ยวก็ไปไป
ไอ้ละมามาเสียงไม่เนี่ยเทียนเทียนช้าช้าทุราเร่ซาเลนที่เขาพาเราเจ้าอาทิตย์ชาจีเลยค่ะเอ็งก็เลยเป็นสลงเนี่ยทุราเร่เคเอ็มจีสุดเลยสลงพี่นี่เราก็จะยังเร่เคเอ็มจีสุดละเคเมจีเนี่ยไม่ตัวเก่าไปแต่เพียงที่ตะแกงยังไม่มาลูกเบี้ยวต่างจะพูนอะไรเคเมจีไม่พี่ยามาบ่แต่เพียงอุราจุดตาดาไปพี่มาบ่ตัวไม่มาเนี่ยตัวเนี่ยจะต้องหน้าจีเจพี่นี่จะรำมาหัวละน้าพี่ที่ไม่มาเอาแต่เบี้ยวตัวจะช้าช้าหนีบอย่างเร่ ไอ้ลูกมาช้าช้าไปแต่สัญญาตัดเด็กกันเพื่อสิริโกตั้งสี่ปีน่ะอุราจุโกไล่เลี้ยงชาวเพื่อใจยาไม่สวยจะอู้เอ็มมาเจ้าหนีรักโกชาวเพื่อด้วยใจยาละเจ้าพันสี่ก็สาวตัวลีเดคิงเงินจริงเลยพากันเพื่อตัวพากันยาไปยันน้ำมานี่มาเอาเสียก็ชัดเจนยาวหลายลีโรเลยเสียเสียเพื่อเพื่อเก็บเอาไปเลยจุดพันน้าจ้าไปใส่อีท่าว่าคิงเงินพาจุดพันน้าจ้าละเลยจะมาลุ้นเฉวนเนี่ยมาไปไปเพื่อไปแต่กันอะไรคิงเงินจริงแล้วจุโล เพื่อไปตัดเด็ดเทมีพันนาจาราเบ้เก็บเอาเสียเองแต่เราเลยใส่บุ๋มในบ้านเองเงี้ยจีเย่อแม่ที่อาสุราพงกันลงมายาบ่าวที่เกี่ยวซาแต่ชาตุรีเอท้าเจ้าเสนาแค่ไรยาเบ็ดเพียมาบ่าเกี่ยวซาปีเมียวเดียทีจะนอสังกูจูซาสามยาปีบ่าวไหมเจสุจะมาเลเซียเย่จะมาเสียเอาไว้อากูเสียชีบารุเร่ไอ้น้องมาเราเงี้ยจีก็เนตเตมีเปียงไงล่ะปีน้องมาอุบังกังโอไล่เลี้ยงชาวเพื่อไปพงยิ่งเลี้ยงเจ้าเจ้าชาวมาพันนาเร่อุราจูเนตัวยาวด้วยสองลีเด ไอ้เรื่องมูเรโกกันเนี่ยมูนายยาสุเอออุซันไปมานี่มองในมีเย็นนี่ไปไม่เลยนี่มองอาจารย์ก็กังวลตีนี่ตัวโมลูกอาจจะเกี่ยวสาวรีก็กุญย์ไปเลยเด้ไปเลยเนี่ยก็อุราจูก็ขอไปนี่มองในจุ้ยไปเลยเด้อุราจูมานี่มองก็จุ้ยอันนี้เสียเย่เจ้ากูเก็บเอาไปดีไม่มาเอาแต่เจ้ามาเข้าเปล่าไปคุณรู้จูเลยแล้วพี่นี่เราไม่ที่ไรยาไปเนี่ยแสดงแต่ไม่เก่งใส่ในไปไปแกนายเก็บเอาสบีกุญย์ตาวนี่เด้ แต่เราเลยใส่ปูมันดีมาเนี่ยอุราจูแต่ยาสุดานั่งสั่งมาเลยขมยามาเข้าบุษย์มาได้พิเศษยาบ้างไหมจะนอนที่คู่เราดูตีเจมาเลยเคมีที่ยังกูลงกูเลยยามาเนี่ยปองมาแต่เราไม่มีแต่เราเปียวเปียวอยู่แบบยาไอ้ข้าอุราจูอ่ะอาจารย์จะเอาเส้นสายเนี่ยไปมาจะลองเจมเปียวเปียวเลยที่ไม่มาไม่มาเลยมามาอาจารย์เลยยามาเก่าเนี่ยไม่มาแบบยาอาจารย์ก็งับไปเช่าเลยมาสิเลยอาตาพี่พี่เนี่ยกูลงกูเลยลองจีเปล่าทั้งไปจะไปยังเลยข้าเราที่เฉยเฉยเลย ตัวละมานั่นไม่ตัวก็ยังไงเป็นสลงเนี่ยทุ่ดาเราตรีพิมีเดียมาหัวละพิมีบ้าเลยเว็บมาละยาเว็บมาละไอ้ลูกมีอะไรจ่ออาจารย์จะเอาเส้นสายนี้ดีเลยปีมาชาละมาบ้าเป็นยาละมาทุ่ดาเลยอาจารย์เป็นละมาตามาบ้าอันนี้เป็นละมาแต่ชาทุ่ดูจะมาตาพาสีดีเลยชาวเสือทุ่ดาเลยที่อยากกู้ชีบ้าเลยก็มาบีแต่เลือดเสือบุ๋มนี่บ้านเนี่ยอ่ะมุ่งแบบบ่จะนอนรถสังกงจูจ้าบีบ้านไหมจีจูจะมาเลยเสียเองไอ้หนาวนี่มาก็ เอ็ดเดือดเดือดกันงานนี้เปลี่ยนทัวร์ลาบินเอาชาสุเอออุซันไปยองกันกูเว้นจุ้ยลีเดทายมาเสียแต่เธออุราจูเนสียเนี่ยปลุกมีอาเปตันนี่จาราเลยนี่มาว่าพี่อดีเนี่ยเจ้าหนี้กูอุซันไปกูพี่อดีอะไรเจ้าคุณมูเลยเสียที่เดินเราตียาวิสุรอปลุกมีอายุสาวาตเลยฉันเอาสงสารแต่นาลีเรื่องสงสารไปยังเนาะอพยพที่เดินเราตียามาบ้าฉันเอารูปามีอากุญย์ไปยามเลยกุญย์ละสานี่แต่คุณเราดอกกุญย์ไปบ่าวโหเนี่ยอุราจูเชนี่อายาลากันเลยเลบีอาจะเป็นนี่ อาตาไปหนึ่งจีจะมาเลยยาวอะไรเสียจะนอนคุ้มอยู่เจ้าซาดาจังยีบีอ่ะช่วงนี้จะย้ายไปไหนบ้างไหมเสียงเย่ชิงเวียนอยู่แค่ไหนมาตัวจีไหนมาเลยถ้าเกิดเราทุกจ้าจะด้วยเลยจะนอนสิวแต่ไม่ปูไปบ้างเสียจ้าเสียจ้าจะนอนมาลานายน้องสายยีบีอ่ะแต่ไม่ปูไปบ้างไหมไอ้น้าอุซันพิการซาดาจังยีบีช่วงนี้จะย้ายไปอ่ะแล้วแม่ทบไปไล่ด่าเจ้าพงศ์ยีแรงกระเตงกันนี่เพียงทั่วแค่ลีเดไอ้น้ารู้ว่าจะเป็นสิ่งกระยาริโก
ไอ้เจ้าเนี่ยเทปีอุบะงางกูบาขอบีรอเสียงกูตัวลีเดเสียงยังไงกันยาวเจ้าค่ะอาสาวกลางกูอุ้งแขนไปเย็บไปแล้วเจ้าสาวเนี่ยงูงาเจ้ากูบาไปแล้วยาเสียงใครกันจุงกูเว้นจีกันยาจ่าลีเดเสียงใครกันมาไม่เจอลาบีเลี้ยงไปเอาเนื้อเงาตาเสียบีเลี้ยงลีทว่ามะก้าวหน้าเจ้าอาการเนี่ยวันไรจ้าเนี่ยยี่สิบสองปอเอเอเนี่ยนี่ก็นักข่าวจุงกูสูบยาวโตเวลาลีเดอาจารย์เนี่ยยาวตาเต้นอยู่ตัวเลยปวารีทบี นักข่าวสีทาเลยยาเลยยิ่งใครกันเลี้ยนยาเล่ามาชอบไปเล่าสิเลยเล่าเจอเนี่ยคงสิเลยอันนี้เสียงมามาโรโมก้าจานเนี่ยเท่าทาร์เลยเท่าจีจะเท่าเจนทาร์เลยนี่มาว่าตุ้มมาปาลาเลยพิสิทธิ์ทาร์เลยเอโก้คงมาเจมีเท่ากูพิจิเลยเอาไว้เท่าปีตัวเลยค่ะยิ่งสู้สู้ปู่เอ็นนันจีทว่าลาเลยอันนี้เท่าเทมาโรลูดิอาโก้อภัยแม่เจเจเข้าพิจารณาเลยอาตาโรอภัยสามรีพีแล้วมาพิจารณาเท่าทาร์เลย อะไรละมาบีก็เท่าจะมาละมังมาสิเดอแม่ตาก็จุ่มยิ้มเสียงเจ้าเจ้าชายหลานนี่มองก็เปลี่ยนวีแม่เบลูเซเบลเน่อาชาพิสิกรียาเรโก้ทบีเขามองก็เจนไรเจปีรอมาและไอโก้สบีอาบ้านแม่พิจารณาอาตาบ้านนี่ก็ตะกูเจนการด้วยจิ๋วเลยเดอุบะงงอะไรนบีน่ามาเยบีลูกอาตมยาอากูนี่เปลี่ยนเดอแกงงานเนี่ยใช่ไหมอาชาอาตาบ้านนี่ก็ อะไรมาบีก็เท่าจะมาแล้วมองมาสิเดอแม่ตาก็จุ่มยิ้มเสียงเจ้าเจ้าชายหลานนี่มองก็อะไรละเบียก็นบีก็ตัดแต่เพบีปีนี้ตายเจ้าแล้วเป็นอันนี้ตายเจ้าแล้วมามาทุราเลยเขียมจีเป็นสโลโนโก้เสียงเนี่ยปวดใจเจ้าแม่บอลลูเนี่ยเดี๋ยวจะจีเจนี่พิลลูเลยไอ้ลูกเสียใจเสียใจไปเลยค่ะอาตาลูเนี่ยเท่าทารีโมก้าสาวกบ้าเดี๋ยวจะจีเลยอะไรสามาตามมาไม่เข้าไปโมก้าเอ็นยิ่งเท่ากับสูบเพบี เท่าทาร์จเป็นเพลิดเพลินไอ้เหล่าเดียจะเสียใจไปเลยค่ะตัวที่เนี่ยใจแม่ในวิพีเจ้ามีอาสาจีเนี่ยตัวลีเดไอ้หนอโจ้เจ้าสารสาวเย็บีพงศ์ยินดีกับเดม้าอุ้งแขนพิชิโกแลนชางกลาดียาโกไปขานาบีเชื่อว่ากันงานนี้เป็นช่วยเขยจารีเดช่วยกันเสียดีที่ทาร์เต็งกูจะรักกงกูวิญญาณทาร์กงมังกุสะกงกงสีเหลืองอสูรสีบาลีเชื่อกันมีเนื้อเมย์จุ่มมามีนิโกเมย์ยังกงไอ้หลู กงนั่นไม่ปาร์เรมิวเนียกว่าอาจารย์มีอาชีจารีไอ้เดี๋ยวมาผสมน้ำมิวเนียอาจารย์มาอาจารย์มีอาชีเลยเดมันรู้กงมาอู่กงตื้อใส่กงเป็นเนกงยาวกงสารีพี่บีอาจารย์มาจ้าวมวยมิวเนียอาจารย์ป่าวมีน้ำมารอเปรอกงเชิดดีกงเนี่ยไปยัดใส่กงซาตพีพี่เอาเนกงว่าเกจารีกลัวนี่เขาอู่กาลากาผสมน้ำด้วยมาลูเนี่ยเต็มมียาเบ้แล้วเราละสารีตาอันนี้มียาเลยเด อันนี้เชงอ่ะคุณมีด้วยนี่อะไรช่วยพ่อเพื่อนสิรอเป็นมาบอกเปล่าเต๋อไปเต็งจ้ามีด้วยมาสิเดชงเนี่ยไปเปล่าเนี่ยจ้ามาพยายามเอาตัวพี่เนี่ยตีสิเดชเชี่ยขากาอันนี้พยายามเอาตัวนี่มาผสมเอาเต็งจ้าสิเดชอันนี้เต็งจ้าอันนี้มาพงศ์นี่จ้ากันเลยด่าสิเดชผสมเอาเต็งจ้าด้วยมาท้าวสิอาต้องจะเลิกเนี่ยเสด็จมาละคนนี้นี่มาเกลื่อนเกลี่ยเจมส์มังกูมารีเอ้ากูสิเก็บปุ่นเลยท้าวกูอยากจะเส้นนักกูเนี่ยเว้นจิงอ่ะ เอ็นี่ยังไงกันตาปู่ตาป้าตาเวมูลี่ยาปากาเอ็นี่จะใส่ผิวบัวตัวช่องเนี่ยไปเปล่าในเชนี่ยามาพยายามเอาตัวกูจุ่มยิงแกยาเลยน้าไปมาเราที่ตากันนี่ก็ว่าว่าผิวเปลี่ยนแกจ้าละจ้าสิริโรพิลล่าแกจะพิจิตรเชิญก็ผสมน้ำแล้วจะไว้เราตาลูซี่กาบีผสมน้ำช่องอันนี้จะไว้มาเราลูนี่เอ็นจิมันยาลาบีงาเป็นนี่ตัวนี่เดียเจอร์วีเพียงจะสิริดีดานี่เดียเจอร์วีเนี่ยสังกูเรานี่ตาสิริผสมน้ำสิริไว้มาเรา ที่เปลี่ยนพนักเช่าตัวมีอาเปียสิบีแล้วมีเยอะสั่งกันเรื่อยๆไปเลยแต่แม่งาบุเน่ทำไมว่าสาวไหนเนี่ยแล้วไปทำไมใส่เรื่อยๆสิเลยที่เปลี่ยนพนักเช่าตัวเลิกก็รอกล้าลุ่มอยู่เรื่อยๆเลิกการจ่ายเลยแต่นี่มาเราเนี่ยนี่ไปใช่ไหมพอจะเอาสิ่งไว้ก็มองเสมอไปตามมือเฉยๆแต่ก็แล้วเอาเถอะหาจะลองก็สาวทารีลูที่ยาวๆลาไปไอ้น่าจะไว้มาสิเลยสิใจหนุ่ยก็แล้วแหละมีเมียนี่เลยที่เจ้ามาอายุสูงเลยลุ่มเชียวละชีรอสิเลย ตัวมันน่ะไปไม่ลาเลยยันนี่ไปสวยมาแล้วตัวไหนไม่อยากไปดูเลยช่วงข้าลูรับเปล่าเลยตัวเป็นมานี่ยาเลยแต่ที่ชาวเราไม่ติวพอจะเอาเจ้าหน้าไปมานี่ยาลูรับเปล่าแต่ชาวเราไปไม่ลาอย่ามาบอกลูที่เปลี่ยนเนี่ยกะลากาเปล่าเลยจ้าเจ้ามองเส้นเนี่ยลูกเอ็นเนี่ยกันนี่ช่วยตัวลีเดตัวเปล่าส่วนนี้ก็มันนิ่มไม่มาพนักเจ้าหนี้เด็กกะลากาแล้วเรื่องนี้ยังไงน่าสวยนี่ยามาเอ็นลูช่วยตัวเลยค่ะแล้วเราจะเอาลูกชาทากันไปเอ็นเน
ဒီနေ့ကျပြီလလောက်လဆောင်းရည်နေတဲ့နေရာတဝိုင်းမှာစူးစူးညံ့ညံ့အတန်းတွေပေါ်ထွက်နေတယ်။မုတ်ဆိုင်မွေပတိုင်းမွေးနေတဲ့လူကစင်းမကြောင်ထိုးပြီးတဲ့ထုံကားဆိုတဲ့လူကို
ไล่แหลมเมียนี่เลยเดนี่ยาวเด็กค่ะเจ้าบ่มาเยี่ยต้องนี่ตัวจะอุกาแหลมเปลี่ยนทุ่งข้าลาบาลาเราไม่ติวเสียไม่จับทุเรศลุดยาวจ้ะโฮส่งบ่มาชีเรเจ้ามาหนีเรศลุเปลี่ยนละจ้ะไอ้ลูกก้าเสียชาวลาเลยไอ้เจ้าก็ยาวเด็กค่ะยินอาจีมีกว่าจะลองทุ่มีเสียชาบีเยี่ยต้องนี่เด้อาตามแม่แม่เกี่ยวจุดนี้ลุดยาวก็ตัวยาละจ้ะเจ้าจุ่งเอาเว้นตัวเลยเด้ปากิสาเลยเสียไม่จับทุเรศทุ่งข้าสุระขมยาละโฮเด้ ตัวเปียบเนี่ยเป็นเปียบเปลี่ยนมองสิเนี่ยลูกอ่ะก็เปียบบอกเว้นทางนี้เดี๋ยวเจ้าดูคู่เราเสียดูจริงหรือเปล่าถ้าเราเจอมาหัวบุเราดูจริงมันน่าจะเราเป็นน้องเสียชีวิตละกันเจ้าก็มันน่าสวยขี้ตัวเสียชีวิตหรือเปล่าถ้าเจ้าดูคู่ทุ่งเปล่าอยู่ตัวเลยเราจีดีบ่มาอาสาสาบีแต่เจ้ากันนี่งาจะจะเสียที่อยู่เลยเจ้าก็เราดูคู่ทุ่งไปบ้างจะเสียไปบ้างไหมไม่จะเสียไปไม่สุราเจ้าทุ่งข้าสุเรลูกก็เสียเว้นซาตัวหันชีเลย ตอนเลสายก็ได้ใจเทนี่มอชาไลปีไอ้ยักษ์ก็ชาทาไลเจ้พายุทูบีอามาเลยมอสิเนี่ยลูกว่าไอ้เทมาเทอยู่ละเลยสายก็เข้ากลีกก็ทูบีไลเจ้ทงข้าก็สายก็เข้ากลีกก็พี่มีไม่ยอมเนี่ยจีไลเจ้ปีมาจะอันตัวเล่จีไลเจ้สายก็บอกมาจีสวยทาร์เลยเยอะกะชามาเข้าไปเอ็งก็เลยเป็นสาวเนี่ยแค่ยามจีสวยยีทาร์จะเหม็นพี่เจ้ขมยารู้จีเยอะก็พาจังลาสวยกันนี่จ้าละเลยเจ้าอุบีนประตูเรือลาสวยกันรู้เลยโฮจะรู้ว่าเป็นกุลเชยมา เจ้าสิวยาวจ้าเดียวเนี่ยมีมาเนี่ยยาวยาวแล้วเปล่าที่ยังมีลาทูการจ้าดีเดียวจ้าไปรูปองซานมิวเลยไอ้เช่นมีเมียเป็นลากางกางเนี่ยกล้ากับยาที่ยาวป่าไปไม่มาเนี่ยยาวก็ไปรูปองซานเลยทงข้าเสียมาเปล่าไปมาเที่ยงานเนี่ยจริงเนี่ยจะใช้จีไรเจ้ขมยาบาลีไปเลยบ้ากับว่ามาหูเปล่าตีจีโนมีลาบ้าไอ้รูปเปล่าไปไอ้เทียนเนี่ยงูจะเสียแรงในยอดทบีทงข้าเชื่อว่าชาบีไรเจ้งูจะเสียมีเนี่ยก้า ทงข้าเลยจะเอาตัวมาเจ็ดส่วนนี้ให้ชีเรสกันแล้วนี่โชคกันในทัวร์ลาเลยไม่มาเดียวก็ไปไม่มาบ้านเนี่ยอย่าปูเลยแล้วเดียวก็อาตาผิวผิวทองทองมองมองเนี่ยเยอะเลยเฉยอันนี้เอ็มยูตมีเอ็มละมองจะพามาอะคุขมยาอยู่ได้เลยเอ็มยูทัวร์ลาเลยเสียทัวร์ไปทายเนี่ยปาราเล่าจ่าเลยอันนี้เอ็มยูตมีเอ็มละมองมาทัวร์ลาเลยเอ็มยูโอ้ไม่มาเอ็มละมองมาแต่ตัวไม่ตั้งตัวกูโชคกันหนาไปที่เราเล่าไปยาเราไปเล่าทุจริตมือแต่ได้ผิวมีอะไรต
ไอ้เนี่ยเปลี่ยนชั่วหลานเนี่ยใช่ไหมเนี่ยอุบะเฉยยาวเนี่ยบีมูเปลี่ยนชั่วตัวเองตัวเด็ดเดียวเปลี่ยนเปลี่ยวเปลี่ยนเลยเด้ไอ้ลูกเปลี่ยนเปลี่ยนไปเด็กคนนี้ยากาท่าบีเสียชั่วยามาต้องอยู่ในพิสิกรียาเรโก้ตัวอยู่บ่เปลี่ยนเลยเด้ไอ้ที่ใช่ไหมบีมูเส้นเนี่ยลูกอ่ะเนี่ยยากาเนี่ยท่าอะไรเด้นี่ว่าสิรับยาเจ้าเส้นไม่ทุจริตหรอเปล่าแล้วจะมาเวลาทุบารมีลูกยาวบีเปลี่ยนชั่วตัวเองท้องข้าม
ไม่ยอมเนี่ยไม่ใช่กาจ้าเนี่ยอาจจะมีอย่างมาอ่ะมองยังจะพูดนี่เด้เพราะฉะนั้นชาวบ้านมาแล้วมาบอกกูลาเรื่องมาตีแต่พ่อชายเรื่องมีมาเข้าไปกูร้องนั่งลงจากกันนี่พี่ตัวใหญ่เรื่องพี่เด้ไอ้เนี่ยมันไม่ยอมไม่ใช่กาจ้าปู่พี่มองนี่เด้มูสิเนี่ยลูกอ่ะไอ้เนี่ยเอ็งจริงกูแล้วเนี่ยพันนายเป็นตัวนี้เนี่ยชาวเลยอ่ะแต่เนี่ยอยากจะกับกูร้องจากเรื่องนี้ลูกจะสู้ชั่วลายเนาะบอกกูพี่เลวว่าใส่กูจีบไม่เลยค
ตัวเจ้าเปียกเลยเจ้าเนี่ยอาเซนเดสังนี่ตัวเจ้าก้าเจ้าเนี่ยสิยายตาเจ้าตรีเมก้าเลี้ยเจ้าตัวลีโรเลยเจ้าเปล่าจ่าเลยที่ตรีเมนี่ดีไม่ดีไปยันน่ากูยี่เนี่ยเป็นไรตัวมาแล้วมีโอตรีเปียยันลาลีเลยไอ้เจ้ามาเนี่ยน่าบอกมาจู่จะทารีนักขโมยมือเสียมือจู่เรียไม่ใช่หรอไปตรียาลาเลยเจ้ามามียังขโมยไม่ทุนอะไรกูร่างหาดลงในกูยังไม่ไปแต่กูลองกูจู่เนี่ยมาเล่าตาอ๋อเดินเดินจะเจ้าหน้าทารีเลย แพ้แข่งทายาตัวมาอาชามาเฮาไปนี่มาไม่เจ๊ตัวเยาว์เพียบีปัจจุบันบ้านมาซีไม่จ้างทัวร์ดูโก้ไล่หลังส่งใจเยี่ยมมาเชื่อดูแลกูใจเอาตัวเจ็บเพียเจเชื่อดูเรียตัวกูร่างหาดลงในมาจูเน่เจ้าท้าเจ็บเพียเจเจ้ามันยันอะไรเจ้ายาวในบีเพียเจป่าวเจ้ามาได้เสียเลียชินีบีแต่ข้าเดียบัจจุบันเอาชาวจีนแต่แม่แค่ตัวเล็กแค่กวนตานี่การจะชงรถเรือมาอ่อนนี่เดไปยินเอพ่อเอาตานี่เราตาใจอะไรเด นี่มามาน้าสีก็ย้ายกันยาละเจ้าอากูที่ใจอู้ก้าวจะกูแล้วมือเห็นเอาจีนี่เจ้าบีเอ็มแม่เนาะปัจจุบันบ้านกูยาวลาบมาอันยากะตะขันลายาไปเลยยูซาท่าจารีเคมีเจ้ามาปัจจุบันเอาด้วยมาจะสานี่เดจอมีเดสุดเลยลูกไม้เนี่ยเสียตัวชีเดสุดเลยตรียาละเจ้าสงสัยมูจะยาวเดทว่าแกเจ็บเพียเดไอ้เหลือที่ยาวเดลากี้ยาดีมาอันนี้ยามันที่บีเมไอ้เหลือสงสารเจ้าเลยเพียบีเดสงสารยาจูเลยนักแค่ลีเด
ยี่จีเดอเช่าเล่าด้วยยาลายเป็นไม่เลยอะคุโรต้ากับบัวก็ยังเลี้ยงเจ็บอะไรใครมาเบ้กูรอเด็กก็ต้องช่วยแต่งก็ใจอาบีนะลูเลียกูรอจุ่งเอาเวลาจ่ายมียาวก็ยันจะมาจ้องท่าละกันเจ้าอาเนียละกันเจ้าเจ้าเวลาตัวเรียนยันนาโก้แต่เด็กก็ไม่มียาบีเม่เลี้ยงเทม่าไม่มาที่ยาบ้าบีเจ้าเนียวก็มูกะอเมจิเรโก้เว็บบีโอทัวร์วันจีเรสังทารี เจ้าเดียวกันกล้าลุ้มอะไรเดียวพี่แม่มีอยู่ในตีนั่นเลยเดย์เลี้ยวสโลนี่มองเนี่ยมันนี่มาวิมาอย่าไล่จ่าเลยมอจีเป็นไม่เลยยันอะไรก็ก้าวจากมันมีอะไรไปเลยส่งทางมาหูเดชส่งเอาจีไม่อยากกูว่าได้เอซีจีมันดีไปเนี่ยมาใส่เนี่ยเล่าเดียวมาเว้นเช่าเช่นเอาจงจีแล้วมาแกงเอาลุ้นลุ้นตาไปไหมที่เด็กเขาเป็นนี่เนี่ยมาแกมาเก้าไหนเนาะมูกะเอ็งยี่เอเมจีเวทาตัวเดียวเลยแต่มามาในพี่เลยไม่รู้เป็นเล่าเป็นเจ้าจีเก้าไหน
ไม่ใช่เลยเดียวเดียวยังสาวนี่เลยตีใจยาเลยนี่จะมาอู้กันเดียวป้าเจ้าตัดเด็กสาวเลยเปลี่ยวเปล่านี่มองว่าเอเอไปไม่ได้เจ้อ๋อแล้วสาวตัดออกไม่อยากตีเจ้าเนี่ยเราเชื่อมีนี่มาอู้มาตีกันตีจริงตบสาวเลยเปลี่ยวเปล่ายามาบ่อารู้ว่าเดียวเดียวยังเนี่ยมาเป็นยังไงเล่าเจ้อ๋อเดียวเดียวยังมีนี่เอางารู้เลยเช่นนี้เอ็งเดียวยัง เอ็งเนี่ยมาเยี่ยมชิ่งสาวไปเยี่ยมชิ่งพี่เมย์เป็นยังไงเล่าลูกเอ็งเนี่ยมาบอกว่ามันเหี้ยวอย่างเราเคยรับไปไม่เนี่ยปาร์ตนาเดียวไปเนี่ยเยี่ยมชิ่งเดียวจงยิ่งเล่ามาชิ่งเดียวมาเหรอตัวนั้นไม่เอาอุจจาระมาเหรออุราจูเน่ตัวไม่มาเคเมจิเจ้าพงยิ่งเล่ากันเดียวมาเปลี่ยวใจเน่เคเมจิเปลี่ยวเนี่ยเจ้าแต่งเจ้าพงยิ่งเดียวมาเหรอได้ไหมนะบ่จะเป็นหัวหน้ามาเยี่ยนี่ละแต่ยูฮับยานาเลยเคเมจิไม่บอกเหรอชิด
เมียงาลูกเช่นหาเธอดังปูบิโอจอมีดีเลยไม่รู้ลูกมีตัวกูตั้งยามาหรอนั่นมีอะไรอ่ะปูรีพี่อมนี่บ้านนี่เราจอมีดีเองน่ารู้เช่นแค่เนี้ยใส่พี่เนี่ยเป็นคนเนี่ยลาเธอได้เลยไม่รู้เลือดเช่นเราไหนบุอุระจูซี่มาลูกเราหนีเลยน้ำมาเย็นเนี่ยกะลาคุณยี่ปีกันมาหัวละไอ้ลูกพี่อะไรอ่ะไอ้ยามาเมียมีกูลองกูเลยทว่าใจเนี่ยลูกเมียจีก้าทว่าตาจีเนี่ยเชี่ยกูตัวอะไรอ่ะจอมีดีงาพันสวยทลายใจพี่พี่บอกมาลายบ้านเราทว่าใจ
ไปมาเจ๊เจ๊ตาลายเจ๊ไม่มาประตูเลยง่ายเงี้ยน่าเดียวไปเว้ยไม่รู้เนี่ยก็ถ้าอยู่มาเยอะเสียดาเว้ยอุราจูไปเนี่ยพี่สิริเอาไปสิจันโลเข่งเข่งเลี้ยวเลยตาเด้เข่งเข่งเจียวเลยตาโพโจซาเลยอากูจ่าเรียไม่มาเจียวเลยตียาบีมีไม่รู้จะจีรียาเข่งเข่งลีเนี่ยเข่งเข่งเจียมสิริเลยน่ะอุราจูเลยเข่งเมื่อเดินตามุเนี่ยโจซินแต่ยาวหายมีจันซีจ่าเลยต้องยาวลมสิริมาเดียววันละเท่าไหร่หูไม่มา แต่พัลเลนเนี่ยพี่สิริเอาไปสิจันโลจ้างจ้าละเทียนชาลูมาเลยกว่าไม่เปล่าเลยอาลอแม่หนีไปเว้ยกูเลยไม่มีสิเรน่ะงั้นเราจ้างจีเกอร์เรียอาลอเอาเมียน้องมาเว้ยอุราจูชานี่มาเช่าแรงเกอร์เรียวเดี๋ยวเต็งยังเนี่ยเต็งยังเจ้าเนี่ยตักเกอร์เรียวงั้นเนี่ยฮอริมาลานี่ปูบ้าจ้างเกอร์กว่าฮอริง่ายยังไม่มาเข้มเมียเจียร์หรอกที่กันเนี่ยป้าวงเกอร์เรียบ่กูรอสั่งเลยอาลอเลยปิดตัวไปงั้นเราเลยพี่สิริยาบีเนาะแต่เนี่ยตัวเบียร์เช
ก็จะเอาเชียงส่วนนี้เลยตัวมีเมียนตั้งหลายตัวเลยเอ๋ว่ากว่าตาบ้าไหมแต่พี่แม่ตู้จ้ารอจะช้าตัวเรื่อยๆจะเช่นไหนตาลุ่มยาวเช่นเช่นไปเลยจะไล่ล่าจ้าเลยไหมจะตัวตาตีเรนี่มีนัยตั้งมาเพียงไม่รู้เปล่าบีจะมีเดียวตัวเอจะอยากเที่ยวอะไรว่าจะวุ่นตลอดก็เที่ยวอะไรเจ้ดีเจ้มาไม่ได้ขาดตาเลยเด็กเป็นคนไหนสิเลยส่วนไหนที่อย่างไหนตีบ้าเลยไอ้ลูกเปล่าบีไอ้ลูกบัวกามีนิ่งมาอนาคตตัวกันอะไรอนาคตละมาพ
ตอนนี้เดี๋ยวมาบูดจ้าลูดจ้าพี่ไปเลี้ยจ้าตัวไปอะไรบูก้าน้าบ้ามาเย็นเย็นเข้มเมจิกูบอกว่าอยากตัวก้าเป็นงูน่ากับตัวลาบีเข้มเมจิมีน่ากูส่วนในกาเลียสูสูว่าว่าเอาให้ไปเลี้ยจ้าตัวลีโรดีอะไรน้ามาโรมาเย็นจีเดียมาอุบังก้ามูลายาจุยเอาอุสันพีซาเป็นลิชลากาวจ้าเนี่ยไปเลี้ยจุยตัวลาจ้าบีน่าที่อยากนี่กูเลทให้กับพี่พันสิลาจ้าลีโรดีอย่าอารมณ์พี่ส่งตัวเกจิบี
พ่อหนีหลังกันได้ด้วยมาพี่เด้อุ้งเสียงพี่อ่ะเดี๋ยวการนี้พามีอะไรได้จ้าลีมาโนโก้แล้วพี่เนี่ยเอ็กันนี่เด้ตัวเองมูยามาแค่แค่เรื่องมูจีเรโก้พอเท่านั้นนะจ้าชาลูจะเส้นตะโพจ้าวสีละจ้าอาจารย์น่าจะเจน่าเนี่ยหาสีเด้เสียยี่ไปเลยเด้สาวกลาดียาวกันลาไปหรอสวยสว่างเราพี่ตัวเลยลูกตาเดียวเขาพามูปะโซนเอาบ้ากูลากแค่บาสุดาลาเลยเป็นยังไงอ่ะแม่แม่ตี๋ที่ยาวจอมาฮอดียาอุบังกันได้ด้วยหรอมาจ้าวส่งที่ยาวเลย อะไรจังสิเอาเชิงมีแกนังแกลาปอสูบีเปียบจ่าเลยเลยไอ้ยังก็อุบังกันได้ไม่มีกูร้องนี่จ้ามาเลี้ยวว่าสาวเจนี่ยามาเนี่ยน่าบ้าใช่ไหมกูร้องจะเล่าด้วยงูยุบจ่าจ่าเลยลุลี่เอาเงินน้อยละกูจุลัยยาละเจ้าน้อยเอาแค่มีไรจี้ยามานี่จุลูกบอกจ้าอาจารย์ก้าวเนี่ยลูซูรีเนี่ยยิ่งสายยาเลยค่ะเนี่ยตาเลือดตัวตายยาละบ้าไปกูว่าเป็นเหล่าเป็นเลี้ยวว่าสาวเลือดสูบีไหมเนี่ยจะมาหากูดีรอชีละปอที่รอตาเลือดตัวขันจ้าละบ
ตัวเองยังเนี่ยมาลูกแม่เรื่องเล็กๆจ้าแต่ยังสาวสังขารเนี่ยงมือรูปเตี้ยบีเนี่ยไปมาสุนันจีรอเตี้ยวตัวเองเนี่ยเลี้ยวไว้เฉยๆตีแกยาเลยเข้าบ้าบีจอมีเดียสีวายแต่มาช่วยเนี่ยปามีรอไปยังไหวเราเจ้ยนู่นเลยมาเราพูเตี้ยวตัวเองเนี่ยมาเราจ้าเลยน้องสีวายแต่มาเรียเตี้ยวตัวเองเนี่ยเราเจ้าเลยอะไรจะเด็ดชะกงเด็ดชะเบียพี่เอาลูกมาเข้าสู่วันอีกยาวสามีรอลูเรียวเตี้ยวบีเดียวตับยี่เคเลยอาจจะยังเสียใจไป ติ้งยังสาวลงในอุกันเดียร์เลยคิดดูมาเหอะปุ๊บตัวลงงานช่วงมังวิเทิดอะไรอาเจ้าเนี่ยเพ่ไม่ไปเจ้าถ้าเจ้าตักขยันอะไรตัวเดียวอ่ะเสียชีวิตตัววารกังกายลุติเดียวมาเช็ดดูยาเลยแม่มาเลยจอมีเดินเล่าจะพาไปตัวอุราจูเอ็มมาจะไปกลาดียาก่อเรื่องลูกพี่เนี่ยเทิดอะไรลุติยาก่อตั้งยี่ร้อยเมตรสูงอะไรกลาวากอบีลุงวัยจูรู้ว่าตัวจ่าเลยยันเอาเลยแต่เสียดีเรื่องเนี่ยตัวมีนาพงศุริจะตัวจ่าเลยที่เราเยี่ยมพี่ท้าโร่จะเน
ปิงกุนนายเอเซบ้าเดี๋ยวก็มาเล่าต่างชาวทาบิโอเดี๋ยวก็ปิงกุนนายเนี่ยใจตาเขียวบ้าบีทาบิโอติยานี่ลูเมย์นี่เอาสูบิโอเชียงโง่จะมีโล่โฮเลจะจอบพี่อ่ะเล่าจะตัวละชาเป๋บ่อแม่มาบีถ้าจะอุราจูรอปลุกบัตรจ้าเลยนี่มาว่าสิกราตเล่ก็มีนี่พาบีมาสกับยาซาเดซาบียนเปียร์ยังอุราจูไปใส่ทาเลซินิมาทีเบอร์ยูเชียงเนี่ยอากูเลชี่เชมาเก้าสอบพี่นี่เลยแล้วจะรีทาซีวายต์มาเรียลูจินจ้าเลย ที่เราจะไม่เดียวกูยิ่งเจ้าเนี่ยค่ะจะไม่เดียวตัวเนี่ยพัฒนาดีเลยเขมรที่เอาที่จะพิจารณาพิจารณาว่าเขมรที่ยาวลาบีเนาะตัวใหญ่เลยยาวลูอากูยาเลยมาล่าสุดเลยก็ลาวบ้าอาจจะลูกพิจารณาแก่จ้าเลยอาจจะจะจีราบีเฮ้ยเจ้าหน้าบ้านอุราจูรูปไปใช้ในพิซซี่อุซาร์เรเปล่าเสียลูกที่ยาเลยเชม่าตัวเราจะน่าเชื่อพิจารณาแต่ไม่เนี่ยกูยังเชื่อมั่วจูซาจ้าเลย แค่เงี้ยเราแกสู้ตัวชาเลยนี่มาแค่เงี้ยเลี้ยวก็เวทีจีก็มองสิเนี่ยเป็นรูปตาพี่แค่รักกูอาทิตย์สิพี่เปล่าเลยเจ้าท่าตะกูเล่าไปไม่ใช่บิดแต่ท่าเลยไม่มาแค่เมื่อเจ้ามาห่มมาเป็นรูปที่แก่ละเลยตัวอุราจูยันเลยเป็นเจ้าคนสูบจูซาจีเนาะตัวตาไม่มาเลยมามาแค่ยามที่สุดเลยเป็นสลองเจ้าทุกันเนี่ยพี่มาตาบีไอ้เลือดพักกูพี่เปล่าเท่าเทมาที่จานเทไปเลยจ้าบ้าอะไรหาไปที่ก้ามาพี่แค่รับบ้าไปปลุกมาไม่เลยเปล่าอา
ทูทาร์เลยสิยาเชื่อไปแล้วด้วยมาทูทาร์ล่ะสุโรอาตามาจ่าเดียวเชื่อใครกันเนี่ยมาแล้วมาเอาเบียร์ปูหาเสียวชุดสีเนี่ยเพียจีไรดอกเสียงเอาเบียร์ทาวารีเฮ้ยแล้วดูเช้าเขมีเตียงงาบีชาวเลมาลาวเชียร์ลิสุโรแล้วมาเอาละสันเลยสิเลยเต้าใครเนี่ยอาตาใครอะไรมีตั้มยาเชื่อมาเอาหลงเทวดาดีเลยแล้วมาเอาเจียงอาตาอย่างยาสีราเจ้ามาจูบเอาดีกว่าเช้าเขมีเตียงสีทูทาร์เลยแล้วมาเอาเด็กมาเจ้าสีทูทาร์เลยมาอยู่สิบี อันนี้ไม่มาแล้วมามาไม่ใช่เปล่าแต่เธออันนี้ไม่มาประตูเลยจะไม่ดีเงี้ยเงี้ยน้องเนี่ยที่เอาไปพิมพ์ไม่ใช่มาเลยไอ้ลูกพี่เป็นนิมมากะตอนเลสซาสิกรักกูพี่อากว่าเท่ๆเลยดิโตบาบีเลสยาเย่เสียเจ้าหนี้รอเจ้าหนี้อะไรเจ้าบาบีคุณมาไปแล้วด้วยมีอะไรเสียเรื่องลุงยูที่เอาตาเจ้าดูไปเลยพูดเรื่องมาเชี่ยแต่ก็มาไปน้องเลยรู้เรื่องกูยิ่งสิแล้วกูยิ่งเจ้าหนี้มาเลยอุตส่าห์ไปฉันว่าเนี่ยจะมีหน้าผิวเรียนแล้วเอาม
Riga dia kan nipis de. Jom ini nih kelar berani aku pahmi bi. Kau meeting aro. Kau dah kau susu dulu. Terus tombu gaya pegun nih asai caw. Asai mi bi ada tesan tua gaya ni de. Nampak ura juga kan nih kapian tau pipi dia ka. Show tu ni dia mukai alam malai. Asau dah tua lihat de. Nampak birisha asu ya gati yau tenyani aku pihat mi. Acha de ni aku sih biasa de. Bi air ni ama.
Cathedral of the Holy Trinity, Korea Piashikojan Tisau Kebide. And if you be a pibia kebi, yet a tanjareka, Nimano ni ingo, Kinkinji Yala Lide. Tumaga, a swango be a Saint Harajao, Dengis in Labama, a laji lani rory. Nima, Nogoglia, Labida, Chobida, Pide, Kinginjima, a gulu, Moma, be a Saint Hareka, Pomo Labani Lago, Dreamy Yareka, the end of Pinilide. I love the end of Jinny Yarakobi. ခင်ခင်ကြီးကဂျင်းနဲ့တဲ့အမှုအရာနဲ့ပြုံးပြီးမိလေတယ်။ဆရာ၊ကျမမမြင်ဘူးလားကြာနေရပဲ။ဘာကြောင့်ဒီလောက်တော့မှတန်းတော်ဖြစ်နေရတာလဲ။အော်၊အေး။အဲ့ဒီခါမှာကိုရောကိုရနေမိသူလို့ဖြစ်သွားပြီ။နေရာထိုင်ငယ်ပေးရလေတယ်။မအောင်အောင်ပါဘူး။ခင်ခင်ကပင်ကိုအလားရှိပြီးသားဆိုတော့အခုလိုလှပအောင်ပြင်ဆင်ထားရတယ်ပို့ပြီးလှနေလို့ကြည့်မိတာပါလို့စိတ်ထဲမှာရှိတဲ့အတိုင်းပြောလိုက်လေတယ်။ခ
ลาบาร์เรียมีดมีเดียวเยอะจัดเลยก็ปูมูปอลอยู่ในใจเลยพี่วันนี้หน้าผู้เป็นทุเรียนหน้าเมาเนี่ยมีเขาเจ้าบาร์เรียมีลงพี่เอาเส้นหน้าเรนออกไปมูมาป้าเป็นเนี่ยนี่ทุเรียนหน้ากันสาหริมานี่ยองเนี่ยเขียนยี่กูไม่ชอบไม่มีลาเจ้าเป็นที่มีผิวสีหน้าเนี่ยลาหรือผิวจ่าเลยเดย์ไอ้เหลือเชื่อตัวพี่นี่ละจ้าป้านับพ่อมาป้านุยองตันนี่เด็กเขาไม่เลี้ยงเดียวเอ็งลากะปูมูปอลอยู่ในใจเขียนยี่เป็นอะไรเลย เสียในตัวยาวเอียไปลากให้ดาบาเบ้เกี่ยสามยาตัวเดียวตัวสี่นี่รู้ละแต่ชาลมเข้าเบาเสียเอาเจสุสัจฉันรู้บ้าอะไรกันนี่มองกะแต่ชาพยองไรเจย้าวอะไรเก่งเย่ฉันเอาตัวชุดชุดเดียวเบี้ยจำรู้บ้าเอ็ดคู่เราสิเลยฉันเอาดูจีเน่และสาวยาเมสวยเนาะวันนั้นเสียบ่เสียพี่เบี้ยตัดเข็มเจสุสิ่งพิเศษเลยจะมารู้ว่าเอ็ดเก่งสิ่งไหนมาไหมเสียตาเวมีกุญย์มาเป็นไงคู่เราสวยจะมารู้ตาพายเพราะว่ามาด้วยวันเสียบ้าเบ้ เสียโลจินาสวยไปยามสูบไปบ้างไม่เสียสูบไปกางกุลีงูทายมาเลยแต่ตัวรู้เนี่ยเปลี่ยนไปเลยนี่มองก็ชัดเจนสมบูรณ์ที่เป็นยี่นี่ละจ้าอาการนี่มาเต้นสิ่งนี้เลยขณะจารมาจะนอนโลจินาละสองจะชามเข้าเบาเขียนยี่ยมยี่เจ้าโลจินาบ้าพี่นายเนาะจะนอนยี่ยมยี่เจ้าแล้วแกไปบีบอ่ะเขียนยี่เจ้าไปโลจินาเลยสูบไปแล้วปุ่มเลยเปลี่ยนไปเลยเขียนยี่จี้อ่ะต้องยี่นาวพี่คนนี้จะใช้จีบีกางกุลงาเส้นสานี่เลย จะน้าอู้คุยยี่อยู่เรื่องเทนน้าบีละไอ้ลุงมีมาเทมาเอาเสียเองเสียคุยยี่อยู่แต่เดี๋ยวลุงมีมาหาผู้สุราจะมาตีบาร์เลยแต่พี่เมื่อเช้าชี้สุรอพาพี่อันพี่อามเลยมาตีลูกบ้าลูกส่วนเลยแค่เรื่องเอซีเซนนาบีมาพี่บ้าจะมาบอกว่าจะเช่าลงมาไม่ได้เนี่ยปัตตาไลที่ช่วยมีชีวิตเราบ้าเว้ยแต่ข้ามาเลยที่จะเอามาช่วยมีเกิดเดียวแม่ได้พี่อายเนาะไม่ได้เนี่ยปัตตาเด็กเกี่ยวกูมาสาบิที่ด้วยยาละบ้าเว้ยที่ลูกส่วนเองแค่อู้พี่อ
เทียนจี้อาจารย์เอาจีเนียบีมาไม่ได้จะมาเสียเอาแต่คุณรอไม่ไปอาศัยไม่เลยจะมาบอกมาจะแก้ไม่ได้เสนอเชิดอะไรอันนี้ข้านี่มาว่าทายาก้าท้าไปตัวมันจะไปมาพิจารณาเจ้ากบัวจวนเลยเขียนปัตมาส่งตัวเรือลูบาไปแค่บอกมาจะแก้ไม่ได้เสนอเชิดอะไรจากกูยัดที่สาสก้าวไปลูบพิจารณาตัวมันเลือดพักกูอัตตากายลายเลยจะมาเสียไม่ได้กูจะเจนละแค่ไหนเทียนดีตัวมาไหนเพราะมาเทียนไม่ได้บ่าว เทียนไม่ได้เปลี่ยนผู้บิดาวันตายมาบ้าก็ไม่เจ้าแล้วแค่หมูส่งพี่ลายไปละแค่แม่จะไปไหวจะมาเสียเอาไม่เมียเจงกันเลยอากูเลยใส่ปอกแกละบ้าจะมาบัวจะชาวเราจะอากูยามแม่ปัวผมอยู่ที่ยาตะลุ่ยคุณรอจะเข้าไปช่วยกันยาบีบ่เนาะเขียนบัวจะชาวเราเอเจ้าตายมูชิยังกูจะเอาอยู่ไปบ้าไหมที่ด้วยรอเข้าไปกันเลยจะคุณเราจะเปลี่ยนไปบุหรี่วันเลยไหมไปเลยเฉลี่ยโอ้เสียเลยที่เราเปลี่ยนเนี่ยเราไม่ติดเดียวละ พอที่คุณลงนามาปองอับปาวิสุมาโรเจ้านารีโลดีโรล่ะโลราโบเชตุเรตัวโตเชสุระเย่จีจงยาเบลีที่เราจะมาไกลมาในโรเซียเย่จะมาเสียพ่อมาเชเลเชบารีจะมาเหยียดเชตุเอเลไปบารีเกจีนาบีล่ะแข่งเกจีกามีสามรสชาติทุลายานิมังอาตบอจ้าจันเอจีลาลีเดจีนาบีจีนาบีแต่คู่เบจันโอเลพามีอะไรเชตุเปลี่ยนละแค่บีบีสุโรเสียลูกคนไรก็ยับบีโอแต่คู่กูพยายามพิจารณ์ไม่ โอ้จ้าเราพี่ๆมาบ่พี่น่ะโอเคยังจะช่วยสุราแล้วเงี้ยเราใช้ไม่ใช่เอาเราไปเช่นนี้เสียสุราเราจะลงไม่เอาอย่าไอ้หลวงพี่เองแข่งเงี้ยจีก็กูพะเลยอ่ะตัวพะกูยังจะลายมาจะมาไปช่วยพี่บ่าวมีมายาลูตัวรู้เรียบร้อยเลยอ่ะนิ่งมองมาตัวบ่จ้าจีจ้าตัวดีเลยประเดี๋ยวเช้าไอ้กูจะเสียไปกันเลยใส่เสื้อจุ๊ดเสื้อกางยีตาชาร์เลยนิ่งมองบ่าวเองโต
อาจารย์ซีสุเรศลามาส่งการแต่งตัวอยู่แบบเชื่อปาร์เรชนาซีอาบิเกจาร์เรปริตามยาอาลโกเจสุทูบินเจนชิปาร์เรช